އަލި ސާފު އީމާނީ ތިޔައީ އެ ޝާނަކީ. އަލި ސާފު އީމާނީ ތިޔައީ އެ ޝާނަކީ. އިރު ހަނދުގެ ރޯޝަންވީ ރީތި ރަން ޝުޢާޔަކީ. ހިތް އެދޭ ބަހާރަކީ، ލޯ އެދޭ އަރާމަކީ، ތިޔައޭ ރަސޫލަކީ، ތިޔައޭ ނަބިއްޔަކީ. ފެތުރުއްވެވި މާތްވީ އަޢުލާ ހިދާޔަތޭ. ފެތުރުއްވެވި މާތްވީ އަޢުލާ ހިދާޔަތޭ. މިތުރުން އުފާވާނެ ދެއްވެވި ބަޝާރަތޭ. ލެއްވެވުން އަދާ ސަލާމް މީ ކިޔާ ސަނާޔަކީ، ތިޔައޭ ރަސޫލަކީ، ތިޔައޭ ނަބިއްޔަކީ. ތިޔަ މޫނުފުޅު ޝާހީ ދެކިލަން މިހިތް އެދޭ. ތިޔަ މޫނުފުޅު ޝާހީ ދެކިލަން މިހިތް އެދޭ. މަތިވެރިވި ޖަންނަތުގަ އަރިހުގަ ވުމަށް އެދޭ. ތިޔަ ހިތުގެ ވިންދަކީ، އެންމެ މާތްވި ލޯތްބަކީ، ތިޔައޭ ރަސޫލަކީ، ތިޔައޭ ނަބިއްޔަކީ. ކިޔަމަން ވެވޭ މިތާ، ތިޔައޭ އިމާމަކީ، މާތް ޙަބީބަކީ، ތިޔައޭ ރަސޫލަކީ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. شهر رمضان الذي أنزل فيه القرآن وبينات من الهدى. وبينات من الهدى والفرقان. فمن شهد منكم الشهر فليصمه. ومن كان مريضا أو على سفر فعدة من أيام أخر. يريد الله بكم اليسر ولا يريد بكم العسر ولتكملوا العدة ولتكملوا العدة ولتكبروا الله على ما هداكم على ما هداكم ولعلكم تشكرون. وإذا سألك عبادي عني فإني قريب. أجيب دعوة الداع إذا دعان. فليستجيبوا لي وليؤمنوا بي وليؤمنوا بي لعلهم يرشدون. صدق الله العظيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين. މި ޙަފްލާގެ ޝަރަފުވެރި މެހްމާން، އިޞްލާޙް މިނިސްޓްރީގެ އިސް އިމާމް އައްޝައިޚް ނަޞްރުﷲ ޢަލީ، ހީވާގި ޕްރިންސިޕަލް، ލީޑިން ޓީޗަރުން، ޓީޗަރުން، ލޮބުވެތި ދަރިވަރުން، ދަރިވަރުންގެ ބެލެނިވެރިން، ތުޅާދޫ ކައުންސިލްގެ މެމްބަރުން، މަދަދު ފައުންޑޭޝަންގެ މެމްބަރުން، ތުޅާދޫގެ ޢިއްޒަތްތެރި ރައްޔިތުން، އަދި މި ޙަފްލާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ﷲގެ ރަޙްމަތްފުޅާއެކު، ދެ ދުވަހެއްގެ ތެރޭގަ އަޅުގަނޑުމެންނާ ބައްދަލުކުރާ ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ އެންމެހާ އަޚުންނާ އުޚްތުންނަށް އަރިސްކުރަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ރަމަޟާން ކަރީމް. ދަރިވަރުންނަށް އެކަށޭނަ ތަޢުލީމު އުގަންނާދިނުމުގަ ރެއެއް ދުވާލެއް ނުބަލާ ހެޔޮގޮތުގަ ތަރުބިޔަތުކޮށް، ވެށީގަ އުޅެން އެ ދަރީންނަށް ދަސްކޮށްދިނުމުގަ އެއީ ތިމާގެ ދަރީން ކަމުގަ ބަލާގެން އެއްކޮޅުން މުދައްރިސުން ޙަރަކާތްތެރިވަމުން ގެންދާއިރު، އަނެއްކޮޅުން އިތުރު އާ ހުނަރުތަކަށް އެ ދަރީން އަހުލުވެރިކޮށް، ޖިސްމާނީ ހަކަތައާ ރޫޙާނީ ޣިޒާއިން މުއްސަނދިވެފައިވާ ކުދީންތަކެއް ކަމުގަ އެ ކުދީން ހެދުމަށްޓަކާ ތުޅާދޫ ސްކޫލުގެ އެކި އެކި ގުނަންތަކުން ދަނީ ތަފާތު ޕްރޮގްރާމްތައް ރާވާ ހިންގަމުން. އާދެ، އެގޮތުން ބަލާއިރު، ޕްރިންސިޕަލް އިބްރާހީމް ރަޝީދުގެ ސީދާ ބެއްލެވުމުގެ ދަށުން އިސްލާމިކް ފޯރަމުން އިންތިޒާމުކޮށްގެން މިރޭ ކުރިއަށް މި ގެންދާ ދީނީ ދަރުހަކީ އިސްވެ ދެންނެވުނު ފަދަ ޙަރަކާތެއް. މި ފުރުޞަތުގަ ތުޅާދޫ ސްކޫލްގެ އިސްލާމިކް ފޯރަމްގެ ހީވާގި އެންމެހާ މެމްބަރުންނަށް ވަކިން ޚާއްޞަކޮށް، އިސްލާމިކް ފޯރަމްގެ އިންޗާޖް އައިޝަތު މޫސާ ޝުކުރު ދަންނަވާ އައްސަރިބަހާ ސާބަސް އަރިސްކުރަން. މިރޭ އަޅުގަނޑު އުފަލާއެކު ފާހަގަކޮށްލާ ހިތްވާ ކަމަކީ، މި ދަރުސް އިންތިޒާމްކޮށް، ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސް މިދެނީ، މަދަދު ފައުންޑޭޝަނާ، ތުޅާދޫ ކައުންސިލް އިދާރާއާ އަދި ތުޅާދޫ ސްކޫލް ގުޅިގެންކަން. މިނޭވާގަ މަދަދު ފައުންޑޭޝަނަށް އަދި ތުޅާދޫ ކައުންސިލް އިދާރާ ފަށްފަށުން ޝުކުރު އަދާކުރަން. ޝުކުރުގެ މި ފުރުޞަތުގަ މަދަދު ފައުންޑޭޝަންގެ ފަރާތުން ވެސް ޝުކުރު އަދާކުރަން ބޭނުންވާ ބައެއް ފަރާތްތައް ވެސް ތިއްބެވީތީ، އެ ފައުންޑޭޝަންގެ އިޒްނާއެކު އެ ފަރާތްތަކުގެ ނަންތައް އަޅުގަނޑު ހާމަކޮށްލާނަން. އާދެ، އެ ފަރާތްތަކަކީ ދޯ ހޯމް، ޤިބްލަ ޙައްޖު އެންޑް ޢުމްރާ، މުޙައްމަދު ޝަރީފް ބޮޑުކެކިރިގެ ބާ ތުޅާދޫ، މީގެ އިތުރުން މަދަދު ފައުންޑޭޝަންގެ އެންމެހާ މެމްބަރުން. ވީމާ މި ފަރާތްތަކަށް މަދަދު ފައުންޑޭޝަނުން ޝުކުރު އަދާކުރާ ވާހަކަ ދެންނެވި. ޢިބްރަތުން ފުރިގެންވީ ކިތަންމެ ދަރުހެއް އަހާލުމުގެ ފުރުޞަތު މިދިޔަ ރަމަޟާން މަހުވެސް އަޅުގަނޑުމެންނަށް ލިބުނު. އެ ދުވަހު ބޭއިޚްތިޔާރުގަ ލޯތަކުން ކަރުނަ ހިލުނު. ނަމަވެސް މޫސުމީ ބަދަލުތަކާއެކު ޖެހެމުންދިޔަ ވައިން އެ ދުވަހު ހިލުނު ކަރުނާގެ އަސަރު މިއަދު ފެންނާކަށް ނެތް. ޒަމާނީ އޮއިވަރުގަ ޖެހި ފެނުނު ހުވަފެންތަކުގަ ކުލިޖައްސަން ގެޅި ފޫ އަނެއް ރަމަޟާން މަސް އައިސް ޖެހުނު އިރުވެސް ހިނދުކޮޅަކަށް ނަމަވެސް މޮހާލާނެ ވަގުތު ނުލިބުމުން އެ ދަރުހުން ލިބުނު ޢިބްރަތެއް މިއަދު ހަނދާނަކު ނެތް. ހަވާ ނަފްސުގެ އެދުންތަކަށް ހެއްލިގެން، ޙަޔާތުގެ ދުވަސްތައް އޭގެ ހަމަ މަގުން ކައްސާ، އޮޔާދަމުންދާ މި ދަނޑިވަޅުގަ ނަޖާވާނެ މަގެއް ދައްކާ، ސަލާމަތުގެ އައްސޭރިއަކަށް ފަތާފާ ދާނެ ގޮތް ބުނެދޭނެ މީހަކަށް މިވަނީ ބޭނުން ޖެހިފަ. އާދެ، ﷲ ގެ ރަޙްމަތް ކިތަންމެހާވެސް ތަނަވަސް. ރަޙްމަތާ ބަރަކާތުން ފުރިގެންވާ އަނެއް ރޯދަ މަހާ އަޅުގަނޑުމެން ކުރިމަތިލާއިރު، ހެއްލި ގެއްލިފައިވާ ހިތްތައް ހޭލައްވާލަދެއްވާނެ ބޭފުޅަކު އަޅުގަނޑުމެންނާއެކު އެބަ އިންނެވި. އައްޝައިޚް ނަޞްރުﷲ ޢަލީ. އައްޝައިޚް ނަޞްރުﷲ ޢަލީ އަޅުގަނޑުމެން ގާތަށް ވަޑައިގެން މި އިންނެވީ ޣާފިލްކަމުގެ ނިދީން ލޯތައް ހުޅުވާލަދިނުމަށް. ފާފަތަކުން އިސްރާފްކޮށްފައިވާ އަޚުންނާ އުޚްތުން، ﷲ ގެ ރަޙްމަތުން އުއްމީދު ކަނޑާ ނުލާ، އަނެއްކާވެސް ﷲ ދެއްވި މި ފުރުޞަތު އެއީ ފަހު ފުރުޞަތުގަ ވެދާނެ ކަމަށް ބަލާގެން، ﷲ އާ ތިބާއާ ދެމެދުގެ ގުޅުންތައް ވަރުގަދަ ކުރުމަށް ނަޞޭޙަތްތެރިވެ، ރަމަޟާން މަހަށް އިސްތިޤްބާލް ކުރުމުގަ ސަމާލުކަން ދެވިދާނެ ކަންކަން ބަޔާންކޮށްދެއްވުމަށް. وذكر فإن الذكرى تنفع المؤمنين. މި މޮޓޯގެ ދަށުން ހަނދާންކޮށްދިނުމުން މުއުމިނުންނަށް މަންފާ ކުރާނެތީ ހަނދާންކޮށްދިނުމަށް. ދީނީ ނަޞޭޙަތް ދެވުމުގެ މުހިއްމު ވާޖިބު އަދާކުރެއްވުމުގަ ދެމިހުންނަވާތާ 13 އަހަރަށްވުރެ ގިނަ ދުވަސް ހޭދަކޮށްފައިވާ ބާ ކެންދޫއަށް އުފަން އައްޝައިޚް ނަޞްރުﷲ ޢަލީއަކީ މާސްޓަރ އޮފް އިސްލާމް ޙާޞިލްކޮށްފައިވާ ޢިލްމުވެރިއެއް. މިވަގުތު އެމަނިކުފާނަކީ އިސްލާމިކް މިނިސްޓްރީގެ އިސް އިމާމް. މި ފުރުޞަތުގަ ތުޅާދޫ ސްކޫލުގެ ދަޢުވަތު ޤަބޫލުކުރައްވާ، މި ދަރުސް ދެއްވުމަށް ވަޑައިގެން ދެއްވީތީ ތުޅާދޫ ސްކޫލުގެ ދަރިވަރުންނާ ބެލެނިވެރިންނާ އެންމެހާ މުވައްޒަފުންނާ ތުޅާދޫ ކައުންސިލް އަދި މަދަދު ފައުންޑޭޝަންގެ އެންމެހާ މެމްބަރުން ޢާއްމުކޮށް މުޅި ތުޅާދޫ އެންމެންގެ ނަމުގަ އައްޝައިޚް ނަޞްރުﷲ ޢަލީއަށް މަރްޙަބާ ކިޔާ ތަހްނިޔާ ޝުކުރު ފަށްފަށް ކުރަން. ޝުކުރިއްޔާ ނަޞްރުﷲ ޢަލީ. މިހާ ހިސާބު މި ޙަފްލާ ކުރިޔަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ ގޮތް އަޅުގަނޑު ދަންނަވާލާނަން. އެންމެ ފުރަތަމަ ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން ޙަފްލާ ފެއްޓުން. އިސްލާމިކް ފޯރަމްގެ ރައީސް ޙާޖީ މުޙައްމަދު ހާޝިމް، ތަޢާރަފް އަޅުގަނޑު މިހާރު ކުރިއަށް މި ގެންދަނީ. ދެން އޮތީ ދީނީ ދަރުސް ދިނުން، އިސްލާމީ މިނިސްޓްރީގެ އިސް އިމާމް ޝޭޚް ނަޞްރުﷲ ޢަލީ. އެއަށްފަހު ސުވާލާ ޖަވާބު ކުރިއަށް ދާން. ދެން އޭގެ ފަހުގަ އޮންނާނީ ކައުންސިލް ފަރާތުން ވާހަކަ ދެއްކުން، ނާއިބް ރައީސް މުޙައްމަދު ޢަލިމަނިކް. އޭގެ ފަހުގަ އެހީތެރިކަން ފޯރުކޮށްދީފައި ފަރާތްތަކަށް ހަނދާނީ ލިޔުން ޙަވާލު ކުރުން. އެ ނަންބަރު ފުރިހަމަ ދެއްވާނީ ޕްރިންސިޕަލް އިބްރާހިމް ރަޝީދު. ދެން އޭގެ ފަހުގަ އޮންނާނީ ޤުރުއަތު ނެގުން. އެބައި ކުރިއަށް ގެންދަވާނީ މަދަދު ފައުންޑޭޝަނުން. އެންމެ ފަހުން މިއޮތީ ޖަލްސާ ނިންމުން ދުޢާއިން. ދުޢާ އިސްވެލާ ދޭނީ އިސްލާމީ ފޯރަމްގެ ނާއިބް ރައީސް މާއިޝް މުޙައްމަދު މާޖިދު. އަޅުގަނޑު މިހާރު ދަޢުވަތު މި އަރުވަނީ ރަމަޟާން މަހަށް އިސްތިޤްބާލު ކުރުން މި މައުޟޫޢާ ގުޅޭގޮތުން ދަރުސް ދެއްވުމަށްޓަކާ އައްޝައިޚް ނަޞްރުﷲ ޢަލީއަށް. الشيخ نصر الله علي فليتفضل مشكورا. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. اللهم لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم، وتب علينا إنك أنت التواب الرحيم. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ލޮބުވެތި ދަރިވަރުން، ޙާޟިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، السلام عليكم ورحمة الله تعالى وبركاته. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހެޔޮ ރަޙްމަތާ، އެ އިލާހުގެ މިންވަރާ އެކުގަ، މިފަދަ ރެއެއްގަ ތިޔަ ލޮބުވެތި އަޚުންނާ އުޚްތުންނާ ބައްދަލުވުމުގެ ނިޢުމަތް ދެއްވި ކަމަށްޓަކާ އެ އިލާހަށް ޝުކުރު ކުރާ ޙާލު އަޅުގަނޑުގެ ވާހަކަކޮޅު ކުރިއަށް ގެންދެވޭތޯ ބަލާން. އާދެ، ބަރަކާތްތެރި ރަމަޟާން މަހަށް އިސްތިޤްބާލު ކުރުމުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކަން މިއުޅެނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ 12 މަސްދުވަސް މިއޮތީ. إن عدة الشهور عند الله 12 شهرا. އެ 12 މަސްދުވަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވަވާފަ އޮތް ހިނދުގަ، އޭގެ ތެރޭގަ ޙުރުމަތްތެރި ކުރައްވާފައިވާ ހަތަރު މަސް އެބަވޭ. އަދި ހަމަ އެއާއެކުގަ އޭގެ އިތުރުން އެ ހުރިހާ މަސްތަކެއްގެ މައްޗަށްވެސް މާތްކުރެއްވި މަހެއް ލެއްވި. އާދެ، އެ ބަރަކާތުން ފުރިގެންވާ، އެ ހެޔޮ ކަންތައްތަކުން ފުރިގެންވާ ބަރަކާތްތެރި ރަމަޟާން މަސް. އާދެ، އެ މަހުގެ މުހިއްމުކަން، އެ މަހުގެ މަތިވެރިކަން، އެ މަހުގެ މާތްކަން އަޅުގަނޑުމެންނަށް ދޭހަވެގެންދާ އެތައް އެތައް ވާހަކަތަކެއް އެބަހުރި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ބަސްފުޅުތައް އެބަހުރި. އަޞްޙާބު ބޭކަލުން، އެބޭކަލުންގެ ޢަމަލުފުޅުތައް އަޅުގަނޑުމެންނަށް ފެންނަން އެބަހުރި. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މަދަރުސާއިން ދަރިވަރުވި އެކަލޭގެފާނުގެ އަޞްޙާބުން އެ މަހާ ބައްދަލުވޭތޯ، އެ މަހުގެ ހެޔޮކަން ލިބޭތޯ، ތިމާ ފުރިހަމަ ޞިއްޙަތެއްގަ އެ މަހުގަ އަޅުކަން އަދާ ކުރުމަށް ޓަކާ ކުޅަދާނަވެގެންވާ ޙާލު، އެ މަހާ ބައްދަލުވޭތޯ އެބޭކަލުން ދުޢާ ކުރައްވާ ކަމުގަވޭ. އަޅުގަނޑު ކުރިން މި ދެންނެވި 12 މަސްދުވަހުގެ ތެރެއިން 6 މަސް ދުވަސް. 6 މަސް ދުވަސް ވަންދެން އެބޭކަލުން ދުޢާ ކުރައްވައޭ ރަމަޟާން މަހާ ބައްދަލުވޭތޯ. ކޮބާތޯ އަޅުގަނޑުމެންނާ އެއްކޮށް މިދިޔަ ރޯދަމަހު އުޅުނު އަޅުގަނޑުމެންގެ އަޚުންނާ އުޚްތުން؟ ކިތައް މީހުންތޯ އަޅުގަނޑުމެންނާ ވަކިވެ ދިޔައީ؟ އެ 6 މަސް ދުވަސް ވަންދެން އެބޭކަލުން ދުޢާ ކުރެއްވި. އެ މަހާ ބައްދަލުވޭތޯ، އެ މަހަށް އިސްތިޤުބާލު ކުރަންވެ، އެ މަހުގެ މަތިވެރިކަމާ މާތްކަން ހޯދަން ވެގެން، އެ މަހުގަ ހެޔޮކަމުން ފުރިގެންވާ ދުވަސްތައް ރޭތައް އޮތީތީވެ، އެ ހެޔޮކަން ލިބިގަތުމަށްޓަކާ. އެ މަހާ ބައްދަލުވެއްޖެ ނަމަ، އެބޭކަލުން ފޫގަޅާލަނީ އެ މަހުގެ މަތިވެރިކަމާ މާތްކަން ހޯދަން. ދުނިޔަވީ ހުރިހާ ކަމެއް އެބޭކަލުން ދޫކޮށްލެއްވި. އެއީ ދީން އުގަންނާދުން ކަމުގަ ވިނަމަވެސް، ބައެއް ބޭކަލުން އެކަންކަން ވެސް އެމަހުގަ ހުއްޓާލައްވާފަ، އެމަހުގެ މަތިވެރިކަން ހޯދުމަށް އަޅުކަމާގެން އެހެން ކަންތައް، ޚާއްޞަކޮށް ޤުރްއާން ކިޔުމާގެން މަޝްޣޫލުވި. އެއާ އެކުގަ އެބޭކަލުން އަނެއް ހަމަސް ދުވަސް، މާނައަކީ ރަމަޟާން މަހާ އެކުގަ ހަމަސް ދުވަސް އެބޭކަލުން ދުޢާ ކުރެއްވީ، އެބޭކަލުންނަށް އެ ކުރެވުނު ޢަމަލުތަކަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ޤަބޫލުވެގެންވާ ޢަމަލެއްކަމުގަ ލައްވާތޯ. އެހެންވީމަ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ވިސްނާލަ، މީ ހަމައެކަނި މިމަހު އެކަންޏަކަށް ނޫން ހަގީގަތުގަ މިއޮތީ. އަޅުގަނޑު ދެންނެވި 12 މަސް ދުވަސް އަޞްޙާބު ބޭކަލުން މިމަހުގެ މަތިވެރިކަމާ މާތްކަން ހޯދަން މަސައްކަތް ކުރެއްވި. މުޅި 12 މަސް ދުވަސް، ހަމަސް ދުވަހު އެބޭކަލުންނަށް ކުރެވުނު ހެޔޮކަންތައް ޤަބޫލު ކުރައްވާތޯ، އަނެއް ހަމަސް ދުވަސް އަނެއްކާވެސް ﷲ އަށް ދެންނެވުމުގަ އެ މަހާ ބައްދަލުވޭތޯ. އެމަ ވިސްނާލަމާ ކިހާ މަތިވެރި މަހަކަށް ވީމައި. އަހަރުމެން އެމީހަކު ދެކެ ލޯބިވާ، އެމީހަކަށް އިޙްތިރާމް ކުރާ، އެމީހަކަށް ޤަދަރު ކުރާ މާތް މީހަކާ ބައްދަލުވާން އެދޭ ވަރު، އަޅުގަނޑުމެންގެ ޝައުގުވެރިކަން ހުންނަ ވަރު އިޙްސާސް ކޮށްލަމާ ހިނގާ. އެމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އަޅުގަނޑުމެންނަށް ލިބިގެންވީ މެހުމާނެއް މި ބަރަކާތްތެރި މައްސަރަކީ. އިލާހީ ޙަޟްރަތުން ފޮނުއްވުނު މެހުމާނެއް. އެ މެހުމާނަށް އަޅުގަނޑުމެން އިސްތިޤުބާލު ކުރާނެ ގޮތް އަޅުގަނޑުމެން ވިސްނާލަމާ ހިނގާ. ރައީސުލްޖުމްހޫރިއްޔާ ނުވަތަ ދައުލަތުގެ ވަޒީރެއް ނުވަތަ އެނޫން ވެސް އެހެން ބޭފުޅަކު ވަޑައިގަންނަވާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން އިސްތިޤުބާލު ކުރާ ގޮތް ފެންނަ މިހާރު ސެހެރި ބަނދަރުމަތީގަ. އަޅުގަނޑުމެންގެ ހިތުގަ އެފަރާތްތަކަށްޓަކާ އޮތް ލޯތްބެއް އޮންނާތީ، ޤަދަރެއް ކުރާތީ، އިޙްތިރާމެއް ކުރާތީ. އެހެންވީމަ މި ބަރަކާތްތެރި މައްސަރާ ވެސް އަޅުގަނޑުމެން ބައްދަލު ކުރަން މިޖެހެނީ ކޮންފަދަ ޙާލެއްގާތޯ؟ އަޅުގަނޑުމެން ހިތްއެދޭ، އަޅުގަނޑުމެން ލޯބިވާ މީހަކާ ބައްދަލު ކުރަން އަޅުގަނޑުމެން ދަނީ ކިހިނަކުން؟ ކުނި މޫނާގެން. މޫނު ކުނިކޮށްފަތަ ދަނީ؟ އުފާވެރިކަމާއެކު އަހަރުމެން ދަނީ. އެމީހަކު އަންނާތީ އުފާވަނީ. އުފާ ކުރަނީ. އެކަމަށް ޝުކުރުވެރިވަނީ. އެހެންވީމަ މި ބަރަކާތްތެރި މައްސަރު އަޅުގަނޑުމެންނާ ބައްދަލުވާ ހިނދު އަޅުގަނޑުމެން ވެސް އެކަމަށް މި ތައްޔާރުވަމުން ދަނީ. ދުނިޔަވީ ގޮތުން އަޅުގަނޑުމެން އެމަހަށް ތައްޔާރުވާ މަންޒަރު އަޅުގަނޑުމެންނަށް ފެނޭ. ލޮބުވެތި ދަރިވަރުން، ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، މި މަސް އަންނަކަން، މި މަހަށް މަރުޙަބާ ދެންނެވުން، މި މަސް ބައްދަލު ކުރާ ހިނދުގަ އަޅުގަނޑުމެން އެކަންޏެއް ނޫން، އިލާހީ ޙަޟްރަތުން ވެސް އެމަހަށް ތައްޔާރުވެގެން އެބަދޭ. މާނައަކީ އިލާހީ ޙަޟްރަތުން ކައުނުގެ އެތައް ކަންތައްތަކެއް ބަދަލުވެގެން އެބަދޭ. އެމަހަށް އިސްތިޤުބާލު ކުރެވެން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުން އައިސްފައިވާ ބަސްފުޅެއްގަ މިއަންނަނީ، އަލްބާނީ ޞައްޙަ ކުރައްވާފައިވާ، އަލްއިމާމް ތިރްމިޒީ ރިވާ ކުރައްވާފައި ބަސްފުޅެއްގަ މިއަންނަނީ، إذا كان أول ليلة من شهر رمضان. ރަމަޟާން މަހުގެ ފުރަތަމަ ރޭ އައިސް، މާނައަކީ ރަމަޟާން މަހާ އަޅުގަނޑުމެންނާ ބައްދަލުވެއްޖެ ކަމުގަ ވާނަމަ، صفدت الشياطين، ޝައިޠާނުން ކަސްތަޅުއެޅިގެންދޭ. ومردت الجن، އެމެ ޖިންނީންގެ ތެރޭގައިވާ މާރިދުން ކަސްތަޅުއެޅުވިގެން އެބަދޭ. އެހެން މަސްތަކާ ތަފާތުވި. އެމެ އިލާހީ ޙަޟްރަތުން، ﷲ ގެ ޙަޟްރަތުން ވެސް އެ މަހަށް، އެ މަސް އަތުވެއްޖެ ކަމަށް ވާ ނަމަ، ކަންތައްތައް ބަދަލުވެގެން އެބަދޭ. ކަންތައްތަކެއް ބަދަލު ކުރައްވަވާ އެބަ. وغلقت أبواب النار، ނަރަކައިގެ ދޮރުތައް ބަންދު ކުރައްވައި. فلم يفتح منها باب، އޭގެން އެއްވެސް ދޮރެއް އެމަހުގަ ނުހުޅުވޭ. ތަފާތެއް. އެހެން މަސްމަހާ ތަފާތު. وفتحت أبواب الجنة، ސުވަރުގޭގެ ދޮރުތައް ހުޅުވާލެވިގެން ދޭ. فلم يغلق منها باب، އެއިން އެއްވެސް ދޮރެއް ދެން ބަންދު ނުކުރެވޭ. وينادي مناد، ގޮވާލައްވާ ބޭކަލަކު ދެން ގޮވާލައްވާނެ. يا باغي الخير أقبل، އޭ ހެޔޮކަންތައްތަކާގެން އަންނަ މީހާއޭ، އަވަސްވެގަންނާށޭ، އަންނާށޭ، ހެޔޮކަމާގެން ކުރިޔަށް އަންނާށޭ. އެހެން އިލާހީ ޙަޟްރަތުން ވެސް އެ މަހަށް ބައްދަލު ކުރަން، އެ މަހާ އިސްތިޤުބާލު ކުރަންވީ ގޮތް މިއޮތީ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށް. فينادي مناد، އެއީ އަޅުގަނޑުމެން ބައްދަލު ކުރަންވީ ގޮތަކީ. ހެޔޮ ކަމާގެން އަންނަންވީ، ހެޔޮ ކަމާގެން އަޅުގަނޑުމެން ދާންވީ. ويا باغي الشر أقصر، ގޯސް ކަންތައް ކުރާ، ނުބައި ކަންތައް ކުރާ މީހާއޭ ހުއްޓާލާށޭ. އެކަމުން ދުރުވެގަންނާށޭ. އަޅުގަނޑުމެން އެ މަހާ ބައްދަލު ކުރަންވީ ގޮތް ވަރަށް ސާފު. ވަރަށް ރީތިކޮށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މި ބަސްފުޅުން މިއޮތީ ފެންނަން. އަޅުގަނޑުމެން އިސްތިޤުބާލު ކުރަންވީ ގޮތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މި ބަސްފުޅުގަ މިއޮތީ. ހެޔޮ ކަންތައްތަކާގެން އަޅުގަނޑުމެން އަންނަންވީ. އަޅުގަނޑުމެން އެ ކުރޭ ކުށްފާފަތަކުން އަޅުގަނޑުމެން ދުރުހެލިވާންވީ. އެ ކުށްފާފަތަކުން ދޫކޮށްލާ ﷲ ސުބްޙާނަހު ވަ ތަޢާލާގެ ޙަޟްރަތަށް އަޅުގަނޑުމެން ތައުބާވެ ރުޖޫޢަވެން. ލޮބެތި އަޚުންނޭ، މެހުމާނާޔަށް ކަމޭ ހިތުން އަޅުގަނޑުމެން އެންމެން ވެސް ދަންނަ ކަމެއް. މެހުމާނުންނަށް އަޅުގަނޑުމެން އިޙްތިރާމް ކުރޭ. މެހުމާނުންނަށް ކަމޭ ހިތާ މިންވަރަކީ ތިމާ އޮންނަ ތަންމަތި ވެސް ދޫކޮށްލާފަ މެހުމާނާޔަށް އެ ތަންމަތި ވެސް އެބަ ދެމު. އޭނައަށް އިޙްތިރާމް ކުރަން، އޯގާތެރިވަން. ﷲ އާ ރަސޫލާއަށް އީމާންވާ މީހާ، އާޚިރަތް ދުވަހަށް އީމާންވާ މީހާ، އޭނާގެ މެހުމާނުންނަށް ކަމޭ ހިތާނެ. އެހެންމަ ދުނިޔަވީ ޙަޔާތުގަ މެހުމާނަކާ މެދު ކަންކުރަމުން ދާގޮތް އަޅުގަނޑުމެން ތަޞައްވަރު ކޮށްލަމާ ހިނގާ. އެހެންމަ ހެޔޮކަމާގެން އަންނަ މީހަކަށް، ހެޔޮކަމަކާގެން އައި މެހުމާނަކަށް އަހަރުމެން ބައްދަލު ކުރަން ޖެހެނީ ކިހިނަކުން؟ ހެޔޮކަންތަކާގެން. ހެޔޮކަންތައްތަކާގެން އަޅުގަނޑުމެން ބައްދަލު ކުރަން ޖެހެނީ. އެހެންމަ އަޅުގަނޑުމެން އިންސާނުންނަށް ވީތީ އަޅުގަނޑުމެންނަށް ކުށްކުރެވޭ. އެހެންވެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުއްމަތަށް އިރްޝާދު ދެއްވާ ބަޔާންކޮށްދެއްވާފަ އިންނަނީ، كل ابن آدم خطاء. ކޮންމެ އާދަމްގެ ދަރިޔަކީ ކުށްކުރެވޭނެ މީހެކޭ. وخير الخطائين التوابون. އެހެންމަ އެންމެ ހެޔޮ މީހަކީ، ކުށްކުރެވޭ މީހުންގެ ތެރެއިން އެންމެ ހެޔޮ މީހަކީ، ތައުބާވެ ﷲ ސުބްޙާނަހު ވަ ތަޢާލާގެ ޙަޟްރަތަށް ރުޖޫޢަވާ މީހާއޭ. ލޮބެތި އަޚުންނާ އުޚްތުންނޭ، ފަހަރުގަ ދެންމެ މިތާނގަ ޝޭޚް ފާހަގަކުރެއްވި ފަދައިން، މީ އަޅުގަނޑުމެންނާ ބައްދަލުވެދާ ފަހު ރަމަޟާން މަސް ކަމުގަސް ވެދާނެ. މިއަދު އަދި އަޅުގަނޑުމެންނަށް ނޭނގޭ މަހާ ބައްދަލުވާނެ ކަމުގެ ގެރެންޓީ ނެތް. ކާކަށް އޮތީ އަދި ގެރެންޓީ ނެތް. އެހެންމަ އެދެންވީ، ދުޢާ ކުރަންވީ. އެހެންމަ އެ މަހާ ބައްދަލުވެއްޖެ ކަމުގަ ވާ ނަމަ، މިއީ ތިމާގެ ޙަޔާތުގަ ތިމާޔާ ބައްދަލުވެދާނެ ފަހު ރަމަޟާން މަސްކަން، އެފަދަ ހެޔޮކަމުން ފުރިގެންވާ އެންމެ ފަހު މައްސަރު ކަމުގަ ވެދާނެ ކަމަށް އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބައްޓަން ކުރަން ޖެހޭނެ. އަޅުގަނޑުމެން ލޯބިވާ މީހަކު އައިއްސަ މީ ތިމަންނަޔަށް ދެން ފުރުމުގެ ކުރިން ނޫނީ މިވެނި ތާކަށް ދިޔުމުގެ ކުރިން އާދެވޭނެ އެންމެ ފަހު ފަހަރޭ. އެހެން ވެއްޖެ އަހަރުމެން ކިހިނެއް ހަދާނެ އޭނަޔަށް؟ އޭނަޔާ މުޢާމަލާތް ކުރާނެ ކިހިނެއް؟ އެ މެހުމާނާޔަށް އަހަރުމެން ކަންތައް ކުރާނެ ކިހިނެއް؟ އެހެން ލޮބެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެން މިތިބަ ލޮބެތި ދަރިވަރުންނޭ، އަޅުގަނޑުމެން ވިސްނަންވީ މީ ތިކުދިންނަށް ތި ދަރިވަރުންނާ ބައްދަލުވެދާނެ ފަހު ރޯދަމަސް ކަމުގަ ވެދާނެ. އެ ގަސްތު އޮންނަން ޖެހެނީ. އެގޮތުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނީ، ﷲ ސުބްޙާނަހު ވަ ތަޢާލާ ރުހިވޮޑިގަންނަވާ ފަދަ ހެޔޮ ޢަމަލުތަކެއް ކުރުން މަތީގަ އަޅުގަނޑުމެންގެ ޙަޔާތް ހޭދަކުރުން. އެންމެ ފުރަތަމަ ކަމަކީ މިދެންނެވި ފަދައިން މިފަދަ މަހަކާ އަޅުގަނޑުމެން ބައްދަލުވާ ހިނދުގަ، ﷲ ސުބްޙާނަހު ވަ ތަޢާލާގެ ޙަޟްރަތުން އެފަދަ ފުރުޞަތެއް އަޅުގަނޑުމެންނަށް ލިބިދާ ކަމަށްޓަކާ އެކަމުގެ މައްޗަށް ޝުކުރުވެރިވުން. ނިޢުމަތަށް ޝުކުރުވެރިވުމަކީ އެ ނިޢުމަތެއްގެ ބޭނުން ﷲ ރުހިވޮޑިގަންނަވާ ގޮތުގަ ހިފުން. އެހެންމަ ރަމަޟާން މަހަކީ ހެޔޮކަމުގެ މައްސަރު، ރޯދަ ހިފުމުގެ މައްސަރު، ޤުރްއާނުގެ މައްސަރު. އެހެންވީމަ، އެކަމަށް ޝުކުރުވެރި ވެވޭނީ އަޅުގަނޑުމެން ރޯދަ ހިފާ، ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވެ، އެއާ އެކު ސުންނަތް ނަމާދުތަކާ، ރަމަޟާން މަހާ ގުޅިފައިވާ ޚާއްޞަ ނަމާދުތައް، ތަރާވީޙް ނަމާދު، ރޭ އަޅުކަން ކުރުން ފަދަ ނަމާދުތަކަށް އަޅުގަނޑުމެން ރައްކާތެރިވެ، އޭގެ އިތުރުން ވެސް ކީރިތި ޤުރްއާން ގިނަގިނައިން ކިޔެވުމާ މިކަންކަމުގެ މައްޗަށް އަޅުގަނޑުމެންގެ ނަފްސު ހާނުވާ އެގޮތަށް އަޅުގަނޑުމެން ޢަމަލުކޮށްގެން. ﷲ ސުބްޙާނަހު ވަ ތަޢާލާ ޤުރްއާނުގަ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފައި އެބައޮތް. އެއިލާހަށް ޝުކުރުވެރިވާން އަޅުގަނޑުމެން ކުރަންވީ، އެއިލާހަށް ހެޔޮކަންތައް ކުރަންވީ. إذا جاء نصر الله والفتح. ﷲގެ ނަޞްރާ ފަތަޙަ، މައްކާ ފަތަޙަ ކުރުމުގެ ވާހަކައެއް. ورأيت الناس يدخلون في دين الله أفواجا. ﷲގެ ދީނަށް މީސްތަކުން ޖަމާޢަތް ޖަމާޢަތަށް ވަންނާނެތަން ކަލޭގެފާނު ދެކެވަޑައިގަންނަވާ. ކިހާ ބޮޑު ނިޢުމަތެއް. ދެން ވަޙީ މި ކުރައްވަނީ، فسبح بحمد ربك واستغفره. އެހެންވީމަ އިލާހަށް ތަސްބީޙަ ކިޔާށޭ، ޙަމްދު ކުރާށޭ، އިސްތިޣްފާރު ކުރާށޭ، ހެޔޮކަންތައް ކުރާށޭ. އެ ނިޢުމަތް ދެއްވީތީ. އެހެމަ އެ ބަރަކާތްތެރި މައްސަރު، އެ ބޮޑު ނިޢުމަތް، ހެޔޮކަމުން ފުރިގެންވާ އެ މައްސަރު އަޅުގަނޑުމެންނަށް ދެއްވި ކަމަށްޓަކާ، އަޅުގަނޑުމެންނާ ބައްދަލުވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން އެކަމުގެ މައްޗަށް ޝުކުރުވެރިވާން ޖެހޭނީ، މިދެންނެވި ފަދައިން އެ މަހުގަ އަދާކުރަން ޖެހޭ ފަރުޟުތައް ފުރިހަމައިން އަދާކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިގަންނަވާ ފަދައިން. އެހެންނަމަވެސް، ހިތާމަޔަކީ، އަޅުގަނޑުމެންނަށް ރަމަޟާން މަސް އައިއްސިއްޔާ ދުވާލުގަ މިއުޅެނީ ވަގުތު ގިނަވެގެން. އެހެން ނޫނިއްޔާ ވަރަށް ބިޒީ، ވަގުތެއް ނޯވޭ. ކަމެއް ކުރާނެ ވަގުތެއް ނޯވޭ. އެހެންވީމަ ތޯ ރޯދަ ކުރު ކުރަން އުޅެނީ، ރޯދަ ކުރުނުވެގެން. ރޯދަ އަޅުގަނޑުމެން ދިގުވެގެން، ރޯދަ ކުރުކުރަން ވެސް އަޅުގަނޑުމެންނަށް ކުރެވެނީ، މި ކިޔަނީ އެ ޕިކަޕުން މި ޕިކަޕަށް. ރަތް ލޮރީ، ނޫ ލޮރީ. ރޯދަ ކުރުކޮށްލަން ވެސް މިސާލަކަށް އެ ނިޔަތުގަ ވެސް، މާނައަކީ ހެޔޮކަމަކަށް މަޝްޣޫލުވިޔަ ކީއްވާނެ؟ 100 ފަހަރު ސުބްޙާނަﷲ އަހަރެމެން މިތިބަ ކުދިން ކިޔަ ކިހިނެއް ވާނެ އެ ޕިކަޕުން މި ޕިކަޕަށް ކިޔުމުގެ ބަދަލުގަ؟ އެހެމަ ކުދިންނޭ ތިކުދިންގެ ވަގުތުތައް ހެޔޮ ގޮތުގަ ހޭދަކުރަން ތިކުދިންގެ ޕްލޭން ރާވަން ޖެހޭ. ރަމަޟާން މަހަށް އަދި އެނޫން ވެސް ދުވަސްތަކުގަ ތިކުދިންގެ ޕްލޭނެއް އޮންނަން ޖެހޭނެ. އެކަމަށް އަޅުގަނޑު ފަހުން އިޝާރާތްކޮށްލާނަން. އެހެމަ އެ ނިޢުމަތަށް ޝުކުރުވެރިވުމަށްޓަކާ ހެޔޮކަންތައްތައް ކުރުން މިއޮތީ. އާދެ، އެއާ އެކުގަ އެންމެ މުހިއްމު އެއްކަމަކީ އަޅުގަނޑުމެން ފުރިހަމަ ތައުބާޔަކުން ތައުބާވުން. يا أيها الذين آمنوا توبوا إلى الله توبة نصوحا. ފުރިހަމަ ނަޞޫޙު ތައުބާޔަކުން، މާނައަކީ ތައުބާގެ ރުކުންތައް ފުރިހަމަވެގެންދާ ފަދަ ތައުބާޔަކުން އަޅުގަނޑުމެން ތައުބާވާން ޖެހޭ. ކުށްފާފަތަކުން އަޅުގަނޑުމެން ދުރުހެލިވާން ޖެހޭ. ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ ފުރަތަމަ ކަމަކީ އިޚްލާޞްތެރިކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖުހުފުޅަށްޓަކާ، ހަމައެކަނި އެ އިލާހަށްޓަކާ ތައުބާވާން މިޖެހެނީ. ތިމާޔަށް ލިބެން އޮތް ގެއްލުމަކުން ސަލާމަތްވާކަށެއް ނޫން. ﷲގެ އަމުރަށް ކިޔަމަންތެރިވެ، އެ އިލާހުގެ ޙަޟްރަތަށް ރުޖޫޢަވުމަށްޓަކާ، އެ އިލާހުގެ ވަޖުހުފުޅަށްޓަކާ އިޚްލާޞްތެރިކަމާ އެކުގަ ތައުބާވާން ޖެހޭ. ދެވަނަ ކަމަކީ އެ ތެދުވެރިކަން އޮންނަން ޖެހޭ. ދުލުން ތިމަންނަ ތައުބާ ވެއްޖައީމޭ ބުންޏަސް ހިތުގަ އަޑިން އެކަން ނެތްކަމުގަ ވާނަމަ އެ ތެދުވެރިކަން ނެތީ. އެމެ އެ ހިތާ ދުލާ ގުޅިފަ މި އޮންނަން ޖެހޭ. އެމެ އިޚްލާޞްތެރިކަމާ އެކުގަ، ތެދުވެރިކަމާ އެކު، ހިތުގެ އަޑިން ﷲގެ ޙަޟްރަތަށް އަޅުގަނޑުމެން ރުޖޫޢަވާން މި ޖެހެނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ރުޖޫޢަވުމަކީ އެއީ އަޅުގަނޑުމެންނަށް ފަލާޙާ ކާމިޔާބުގެ މަގުކަން ﷲ ބަޔާން ކުރެއްވި. وتوبوا إلى الله جميعا أيها المؤمنون لعلكم تفلحون. ﷲގެ ޙަޟްރަތަށް ތައުބާވެ ރުޖޫޢަވާށޭ. ފަލާޙާ ކާމިޔާބު ހުރީ އޭރުން. ތައުބާ ވުމަށްޓަކާ މިދެންނެވި އިޚްލާޞްތެރިކަމާ ތެދުވެރިކަމާ އެކުގަ ދެން ބޭނުންވާ ފުރަތަމަ ކަމަކީ ކުށްފާފަތަކުން އަޅުގަނޑުމެން ދުރުހެލިވުން. އަޅުގަނޑުމެންނަށް އެ ކުރެވޭ ފާފަޔަކުން އަޅުގަނޑުމެން ދުރުހެލިވާން ޖެހޭ. އެ ފާފަޔަކުން ދުރުހެލިވާން މީހަކާ ދުރަށް ދާން ޖެހޭ ކަމުގަ ވާނަމަ އެކަން ވެސް ކުރަން ޖެހޭ. ތަނަކާ ދުރަށް ދާން ޖެހުނަސް ވެސް އެކަމެއް ވެސް ކުރަން ޖެހޭ. އެއީ ތަނަކަށް ނުގޮސް ވެވެން އޮތް ކަމެއް ކަމުގަ ވާނަމަ އެކަން ވެސް ކުރަން ޖެހޭ. އަޅުމެން އެންމެން ވެސް އަޑުއަހާނެ 99 މީހުން މެރި މީހެއްގެ ވާހަކަ. ގޮސް 100 ވެސް އޭނަ ހަމަކުރި. ޢިލްމުވެރިޔާ ކައިރިއަށް ދިޔާމަ، ޢިލްމުވެރިޔާ ބަޔާން ކުރެއްވި ތައުބާގެ ދޮރު އެބަހުއްޓަ. ހުޅުވިފައި ހުރި. ބަންދެއް ނުވޭ. ތައުބާގެ ދޮރު ބަންދުވެގެން މިދަނީ ދުނިޔޭގެ ނިސްބަތުން ހުޅަނގުކޮޅުން އިރު އަރައްޖެއުމަށް ދާންދެން. އެމަ ހުޅަނގުކޮޅުން އިރު އަރައްޖެއުމަށް ދާންދެން ތައުބާގެ ދޮރު އޮތީ ހުޅުވިފަ. މީހާގެ ނިސްބަތުން އެމީހެއްގެ ފުރާނަ ނޭވާ ހޮޅިއަށް އެޅިއްޖެއުމަށް ދާންދެން. كلا إذا بلغت التراقي وقيل من راق. ނޭވާ ހޮޅިއެއް އެޅުނީމަ ކާކު އަންނާނެ ސަލާމަތްކޮށްދޭން؟ އެ ހިސާބުން އެ ތައުބާ ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތައުބާ ޤަބޫލެއް ނުކުރައްވާނެ. ފިރްޢައުނު ތައުބާވީ ކޮންއިރަކު؟ ޣަރަޤުވާން ހެދީމަ. ނޭވާ ހޮޅިއަށް އެޅިގެން ދިޔަ ހިނދު، އެ ފުރާނަ ނޭވާ ހޮޅިއަށް އެޅިގެން ދިޔަ ހިނދު ތައުބާވީ. އެހެންނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރެއްވީ ކީކޭ؟ آلْآنَ، މިހާރު ހެއްޔޭ؟ وقد عصيت من قبل، މީގެ ކުރިން ތިބާއީ ފާފަކޮށް އުރެދިފައިވާ މީހެއް. އެމަ މި ވަގުތު ފާއިތުވީ. އެމަ ލޮބުވެތި ދަރިވަރުންނޭ، އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެން އެ ވަގުތު ފާއިތުވުމުގެ ކުރިން އަޅުގަނޑުމެން ތައުބާ ވާންވީ، އަވަސް ވާންވީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ރުޖޫޢަ ވާންވީ. އެމަ ހުރިހާ ފާފަތަކުން އަޅުގަނޑުމެން ދުރުހެލިވާންވީ. އެމަ 100 މީހާ މެރި މީހާއެއްވެސް ޢިލްމުވެރިޔާ ބަޔާން ކުރެއްވީ، ތިބާ ތި އުޅޭ ރަށަކީ އެއީ އެ ރަށުގެ އަހުލުވެރިން ނުރަނގަޅު ބައެއް ތިބި ތަނެއްކަން، ޖެހިގެން އޮތް ރަށަށް ދާށޭ. އެމަ އޭގެން އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ، ތިބާ އެތަނަކަށް އެދާ މުޖުތަމަޢުގަ، ތިބާ އުޅޭ މުޖުތަމަޢުގެ އަސަރު ތިބާއަށްވެސް ކުރާކަން. އެހެން އަޅުގަނޑުމެން އުޅެން ޖެހެނީ ޞާލިޙު ހެޔޮލަފާ މީހުންނާއެކު. އަޅުގަނޑުމެންގެ އެކުވެރިން ވާން ޖެހޭނީ ހެޔޮލަފާ ޞާލިޙު އެކުވެރިންނަށް. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް އެ ރީތި މިސާލު ދެއްކެވި. ހެޔޮ ޞާލިޙު ރަނގަޅު އެކުވެރިއެއްގެ މިސާލަކީ ކޮބާ؟ އަތަރު ވިއްކާ މީހެއްގެ މިސާލެއް. އަތަރު ވިއްކާ މީހެއް، އެ މީހެއް ކާރިއަށް ގޮއްސިޔަ ކިހިނެއް ވާނެ؟ ސެންޓު ވިއްކާ މީހެއް ކާރިއަށް ދާއިރަށް ސެންޓު ޖަހާލާނެ، އަތަރު ހާއްކާލާނެ. މިރުވަސް ދުވިއެއްނު. ތިމާ އެއްޗެއް ނުގަތަސް އޭނަގެ ފަރާތުން ތިމާޔަށް މަންފާ ކުރާނެ. ލެކިއުޓަށް ސެންޓު ގަންނަން ގޮއްސަ ނުކުންނައިރު ކިހިނެއް ވަނީ؟ އޭގަ މީރުވަސް ދުވާފަ ހުންނާނެ. ތިމާ ނުގަތަސް. އެއީ ރަނގަޅު އެކުވެރިޔަކީ. ތިބާ އޭނަގެ ކިބައިން ހެޔޮކަމަކަށް ނޭދުނަސް، އެމީހެއްގެ ފަރާތުން އަބަދުވެސް ތިބާޔަށް ލިބޭނެ ހެޔޮކަންތައް. އެމީހެއްގެ ފަރާތުން ތިބާޔަށް ދައްކާނެ ހެޔޮ މަގު. އެމީހަކު ދައްކާނެ ހެޔޮ މަގު. އެމީހެއްގެ ފަރާތުން ތިބާޔަށް ލިބިގެން ދާނީ އާޚިރަތަށްޓަކާ ކުރެވޭ ހެޔޮ ކަންތައްތައް. މިސާލަކަށް ނަމާދުކޮށް، ބަރާބަރަށް ނަމާދު ކުރާ މީހަކާއެކު އުޅޭނަމަ، ނަމާދަށް ދާން ހަނދާންކޮށް ނުދޭނެތަ؟ ތިބާ ހަނދާން ނެތިފާ ހުންނަ ހިނދު ތިބާޔަށް ހަނދާންކޮށް ނުދޭނެތަ؟ ކޮށްދޭނެ. ނުރަނގަޅު އެކުވެރިއެއްގެ މިސާލަކީ، ކަނބުރުވެރިއެއްގެ މިސާލެއް. އާދެ، ގިރުނބާ ދަމާ މީހުން. އެ މީހާގެ ނުބައި ވާހަކައެއް ނޫން މި އަންނަނީ. އެ ތަނަށް ވަންނީމަ ވާ ގޮތް ވާހަކަ މި އަންނަނީ. އަޅުމެންނަށް ފެނޭ އެބަ އެ އަލިފާންގަނޑު ކަނި ބުރާގެން ދަނީ. ތަނަށް ވަނިއްޔާ ކިހިނެއް މި ވަނީ؟ ދުން އަރާ ނުބައި ވަސް ދުވާނެ. ރިހާކުރު ކައްކާ މީހުން މި ތިބީ. އެހެންވީމަ ދުން ބަދިގެ ވަދެލީމަ ވާގޮތް އެނގޭ އަހަރުމެންނަށް. ފެންވަރާން ގޮސް އެ ބަދިގެ ދެން ވަންނަ ހިތްވޭތަ؟ ވަންނަ ހިތެއް ނުވޭ އަހަރުމެން. އޭގެ މާނައަކީ ދުން، އޭގެ ނުބައި ވަސް ނޫނިއްޔާ އޭގެން އަނެއް ކަންޏެއް ބުރާ ތިމާ ލާން ހުރި އެއްކަލަ އަގުބޮޑު ގަމީސް ނުވަތަ އަގުބޮޑު ހެދުން ހަލާކުވެ ހިނގާދާނެ. އެމަ ނުރަނގަޅު އެކުވެރިޔަކީ ސީދާކޮށްވެސް ނުސީދާކޮށްވެސް އެމީހެއްގެ ފަރާތުން އަބަދުވެސް އަންނާނެ ގެއްލުންތައް. މިސާލަކަށް ނަމާދަށް ފަރުވާ ކުޑަ ރަޙްމަތްތެރި އެކުވެރިއެއް. އޭނަ ކިހިނެއް ވާނެ؟ ތިމާ ހަނދާން ނެތޭ ވަގުތު ހަނދާން ކޮށްދޭން ހުންނާނެތަ؟ ނުހުންނާނެ. އެމަ ދަރިވަރުން ވިސްނަން ޖެހޭ. ތިކުދިން ސަމާލުވާން ޖެހޭ. ތިކުދިންގެ އެކުވެރިންނަކީ، އެކު އުޅޭ ކުދިންނަކީ އެއީ މިދެންނެވި ފަދަ ތިބާޔަށް ހެޔޮ އެދޭ، ހެޔޮލަފާ ޞާލިޙު އެކުވެރިން ކަމުގަ ހަދަން އެބަޖެހޭ. އާދެ، ކޮންމެއަކަސް މިދެންނެވި ފަދައިން ތައުބާ ވުމަށްޓަކާ ވަރަށް ވެސް މުހިއްމު ކަމެއް ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ އެބަހުރި. ދެވަނަ ކަމަކީ، ތިމާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރާ ޚިލާފުވެފަ ވާތީ އެކަމުގެ މައްޗަށް ހިތާމަކުރުން. ފާފަ ކުރެވުނީތީ. ފާފަ ކުރެވުނީތީ. ތިންވަނަ ކަމަކީ، ޢަޒުމް ކަނޑައެޅުން. ފާފައެއް ނުކުރަން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އުއްމަތަށް އިރުޝާދު ދެއްވަނީ، ތިމަން ކަލޭގެފާނު ދުވާލަކު 100 ފަހަރު، އެއް ރިވާޔަތެއްގަ އަންނަނީ 70 ފަހަރު، ﷲގެ ޙަޟްރަތަށް ތައުބާވެ ރުޖޫޢަވަމު. އެކަލޭގެފާނު ނެތް ފާފައެއް. އިސްވެ ގޮސްފައިވާ ފާފަތައް ފުއްސަވާ ދެއްވާފަ އަންނަން ފާފައެއް ނެތް ބޭކަލެއް. އެހެންނަމަވެސް އެކަލޭގެފާނު ﷲގެ ޙަޟްރަތަށް ރުޖޫޢަވެ، އެކަލޭގެފާނު ޢަޒުމް އާކުރައްވާ، ފާފަތަކުން ދުރުހެލިވެ ހުންނެވުމަށް. އެހެން އަޅުގަނޑުމެން އަބަދުވެސް ފާފަ ކުރުން މަތީގަ ދެމިހުރެވޭ ބަޔަކު އަބަދުވެސް އާކުރަން އެބަޖެހޭ. ދުވާލަކު 100 ފަހަރު އެ ޢަޒުމް އާކުރާ ކަމަށް ވާ ނަމަ، އެއީ ވިސްނާލި ކިތައް މިނެޓު؟ މިކުދިން އެހެމަ ހިސާބު ހަދާލުވޭ. ދުވާލަކު 100 ފަހަރު މީހަކު ޢަޒުމް އާކުރަނީ މީ ތިމަންނަ ފާފައެއް ނުކުރާނަމޭ. އިންޝާ ﷲ ތިމަންނަ މިއަދު ފާފައެއް ނުކުރާނަމޭ. ކުދިންނޭ އެއީ ގާތްގަނޑަކަށް ކޮންމެ 15 މިނެޓަކުން، 15 މިނެޓަކުން، 15 މިނެޓަކުން އަހަރުމެން މި ޢަޒުމް ކަނޑައެޅެނީ. އެމަ ކޮންމެ 15 މިނެޓަކުން ތިމަން ފާފައެއް ނުކުރާނަމޭ، ތިމަން ﷲގެ މަގުގަ ސާބިތުވެ ހުންނާނަމޭ، އެ ޢަޒުމުގަ، އެ ވަރުގަދަ ކަމުގަ ތިބާ ހުރެއްޖެ ކަމުގަ ވާނަމަ، ޝައިޠާނާއަކަށް ވެސް ނާދެވޭނެ. އަޅުގަނޑުމެން އަޑުއަހާނެ ޢުމަރުގެފާނުގެ ވާހަކަ. އިބިލީސް އެދުހު ބުނީ ކީކޭ؟ ސުވަރުގެއިން ނެރުނު ދުހު އިބިލީސް ބުނީ، "لأغوينهم أجمعين." ﷲގެ ޙަޟްރަތުގަ ދެންނެވީ ޤިޔާމަތަށް ދާންދެން ލަހައްޓަވާށޭ. ﷲ އޭނަ ޤިޔާމަތަށް ދާންދެން ލެހެއްޓެވި. އެއަށްފަހުގަ އޭނަ މި ބުނަނީ، އެންމެން މަގު ފުރައްދާނަމޭ، "إلا عبادك منهم المخلصين." އޭނައަށްވެސް އެނގޭ، އޭނަ މަގު ނުފުރައްދޭނެ ބަޔަކު އެބަތިބިކަން. އިޚްލާޞްތެރި، ތެދުވެރި. ﷲ އަށް ކިޔަމަންތެރިކަންމަތީ، ސާބިތުކަންމަތީ ތިބި މީހުން. ރިވާވެގެން އާދެ، ޢުމަރުގެފާނު ހިންގަވާ މަގަކަށް ޝައިޠާނާ ނާރައޭ. ޢުމަރުގެފާނު ހިންގަވާ މަގަކަށް ޝައިޠާނާ ނާރައޭ. ޢަދާވާތްތެރިކަން ބޮޑުވީމަ. ދުނިޔެމަތީގެ އަހަރުމެންނަށް ވޭ އަހަރުމެން ރުޅިއަރާ މީހަކު މަގެއްގެ ކޮޅުން ލޮލުކޮޅަށް ފެނުނަސް، އާ، އެއީ މަ ވަރަށް ރުޅިއަރާ މީހެއް، މަ ބޭނުމެއް ނޫން މި މަގުތައް، މަ ދާނީ މި މަގު. އެމީހާ ދާ މަގަކުން ދާން ބޭނުމެއް ނުވެއްނު. އެއްމަގަކަށް އަހަރެން ބޭނުން ނުވަނީ. އެ ޢަދާވާތްތެރިކަން. އެމަ ޝައިޠާނާޔާ އަހަރެމެންގެ އޮންނަން ޖެހޭނެ އެފަދައިން. އެމަ އަހަރެމެންގެ ޢަޒުމް އާ ކުރަން ޖެހޭ. ޝައިޠާނާ ބޭނުންވާނެ އަހަރެމެންގެ ޢަޒުމް ފުނޑުފުނޑުކޮށްލަން. ޝައިޠާނާ އަހަރެމެންނަށް ބުނެދޭނެ، ﷲ ހީ އޯގާވަންތަ ރަސްކަލާނގެ، ﷲ ފާފަ ފުއްސަވާ ދެއްވާނެ، އޯކޭ ވާނެ، މިރޭ ފާފަ ކޮށްލާ މާދަން ތައުބާ، މިރޭ ފާފަ ކޮށްލާ މާދަން ތައުބާ. ކިހިނެއް ވާނީ؟ ﷲ ބަޔާންކޮށްދެއްވާފަ މިއޮތީ އަހަރެމެންނަށް އެފަދައިން އޮތް ކަމެއް ނޫން އެއީކީ. އެހެމަ ކަނޑައެޅިގެން ﷲ ފުއްސަވާ ދެއްވާނެ ހެން މިރޭ ތިމަންނަ ފާފަ ކޮށްލާ މާދަން ތައުބާ ވާނެ އެފަދަ މީހެއްގެ ތައުބާ ﷲ ޤަބޫލެއް ނުކުރައްވާނެ. އެހެންނަމަވެސް، ޢަޒުމުގަ ފާފަކުރުން ދުރުހެލިވެ، ފާފަތަކުން ދުރުހެލުމުގެ ޢަޒުމުގަ ހުރެމެވެސް، ޝައިޠާނީ ވަސްވާހުގަ ޖެހިގެން ފާފައެއް ކުރެވޭ ހިނދު އަވަސްވާ މީހަކަށް ﷲގެ ހެޔޮ ރަޙްމަތުން އެ އިލާހު ތައުބާ ޤަބޫލު ކުރައްވާ. އަދި އެއާ އެކުގަ މީހެއްގެ ޙައްޤެއް އޮތްކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން އެ ޙައްޤަކުން އަޅުގަނޑުމެން ސަލާމަތްވާންޖެހޭ. އެ ޙައްޤު އަދާކޮށްދޭންޖެހޭ. ޚާއްޞަކޮށް އަޅުގަނޑުމެން ވިސްނަން އެބަޖެހޭ. އަޅުގަނޑުމެންނާ ބައްދަލުކުރާ މެހުމާނާ އަންނަނީ ހެޔޮކަންތަކާގެން. އެ ހެޔޮކަންތައްތައް ފުރިހަމަ ކުރަންވީ ގޮތް މެހުމާނާ އޮތީ ބަޔާން ކޮށްދެއްވާފަ. އިލާހީ ޙަޟްރަތުން ފޮނުވިގެންވާ މެހުމާނެއް، އެ މެހުމާނާއާ މެދުގަ އަޅުގަނޑުމެން ޢަމަލު ކުރަންވީ ގޮތްވެސް ﷲ ވަނީ ބަޔާން ކޮށްދެއްވާ. އެގޮތަށް އަޅުގަނޑުމެން ޢަމަލު ކޮށްފި ކަމުގަ ވާ ނަމަ، އެ މެހުމާނާއާ މެދު އެގޮތަށް ޢަމަލު ކޮށްފި ކަމުގަ ވާ ނަމަ، ﷲގެ ޙަޟްރަތުން އެ މަތިވެރިވެގެންވާ ދަރުމަޔާ ސަވާބު ހުރިކަން ވެސް ﷲ ވަނީ އަހަރުމެންނަށް ބަޔާން ކޮށްދެއްވާ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އުއްމަތަށް ބަޔާން ކޮށްދެއްވާފަ ވަނީ، من لم يدع قول الزور والعمل به فليس لله حاجة في أن يدع طعامه وشرابه. އެމަ ރޯދައިން ހުރުމުގެ ނިޔަތުގަ ކެއުންބުއިމުން ހަމައެކަނި ދުރުހެލިވެ ހުރުމުން ﷲ އެދިވޮޑި ނުގަންނަވައި. ހަޑިހުތުރު ބަސްތަކަށް، ޣީބަ ބުނުމާ، ނެތި މޮހުރުމާ، ފުރައްސާރަ ކުރުމާ، މަލާމާތް ކުރުމާ، މިކަންކަމުން ދުރުހެލި ނުވާ، އެފަދައިން އެ ޢަމަލު ކުރުމުން ދުރުހެލި ނުވާ މީހަކު ހަމައެކަނި ރޯދައަށޭ ކިޔާފަ ކެއުންބުއިމުން ދުރުހެލިވެ ހުރުން އެއީ ﷲ އެދިވޮޑިގަންނަވާ ކަމެއް ނޫން. ﷲ އެދިވޮޑިގަންނަވަނީ ކެއުންބުއިމުން ދުރުހެލިވުމާއެކު އަހަރެމެން ދޫ ރައްކާތެރި ކޮށްގެން ތިބެ. އަޅުގަނޑުގެ މެހުމާނާ ދިމާ ޣީބަ ބުނާނަންތަ؟ އަޅުގަނޑުގެ މެހުމާނާ ދިމާއަށް އަޅުގަނޑުމެންގެ ދުލުން ހުތުރު ބަސްތައް އަޅުގަނޑުމެން ބުނާނެތަ؟ އެހެން އަޅުގަނޑުމެން ރޯދައަށް މި ތިބެނީ. އެހެން އެ ރޯދަ ހިފަންވީ ގޮތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޮތީ ބަޔާން ކޮށްދެއްވާ. އެހެން އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ، ޣީބަ ބުނުން ފަދަ ކަންކަމުން އަޅުގަނޑުމެން ސަލާމަތްވާން ޖެހޭ، ދުރުހެލިވާން އެބަ ޖެހޭ. ރޯދައަށް ތިބޭ ހިނދު، ރޯދަ ބާޠިލު ނުވޭ. އެހެން ނަމަވެސް، އެ ރޯދައިގެ ދަރުމަޔާ ސަވާބު އުނިވެގެން މިދަނީ. އަޅުގަނޑުމެން ވަޒީފާއެއްގަ އުޅޭއިރުގަ މުސާރަ ކެނޑޭ ކިތަންމެ ކުޑަކަމެއް ވިޔަސް އަހަރެމެން ބޭނުމެއް ނުވޭ ކުރާކަށް. ގަޑި ޖެހިއްޖެ ގަޑި ލާރި ކެނޑޭ، ކާކު އަންނަނީ؟ ތިމަންނަ މިއަދު ދާނެ އޮފީހަށް އަށްގަޑި ބައިގައި، މައްސަލައެއް ނެތޭ ބައިގަޑި އިރަށް ލާރި ކަނޑާލިޔަސް. ބޭނުމެއް ނުވޭ. އެންމެ މިނެޓެއް ލަސް ވަކިވޭ ލާރި. އެހެން ތިމާއަށް ލިބެން އޮތް އެ ދަރުމަޔާ ސަވާބު އުނިވެގެން ދާ ކަމެއް ކަމުގަ ވެގެން. އެމަ މީހެއްގެ ޙައްޤަކަށް އަރާގަނެފަ ވާ ނަމަ، އަޅުގަނޑުމެން އެ ޙައްޤެއް އަދާކޮށްދޭންޖެހޭ. ބައެއް ޙާލަތްތައް ހުންނާނެ ގޮސް އެ ވާހަކަ ދެއްކީމަ މަސްލަހަތު ގޯސްވާ ފަދަ ޙާލަތް. އެފަދަ ޙާލަތްތަކުގެ ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ އެމީހަކަށްޓަކާ ހެޔޮ ދުޢާ ކުރުން، ނުވަތަ ޞަދަޤާ ކުރުން ފަދަ ކަންތައްތައް ކުރުން. އާދެ، ލޮބެތި ދަރިވަރުންނޭ، މީ ހެޔޮކަމުން ފުރިގެންވާ މައްސަރު. އެ މަހާ އަޅުގަނޑުމެން ބައްދަލު ކުރާ ހިނދު އަޅުގަނޑުމެންގެ ހިތުގަ އޮންނަން ޖެހޭނީ ވާދަވެރިކަން. ކޮން ކަމަކަށް ވާދަވެރިކަން؟ ހެޔޮ ކަންތައްތަކުގަ. ﷲ ވަޙީ ކުރައްވަނީ، وفي ذلك فليتنافس المتنافسون. އެހެން ވާދަކުރާ މީހުން ވާދަކުރަމުން ދަނީ އެކަންތައް ކޮންތާ؟ ހެޔޮ ކަންތައްތަކުގަ. އެހެން އެ ހެޔޮ ކަންތައްތަކުގަ ވާދަކުރުމުގެ ޢަޒުމް އަޅުގަނޑުމެން އޮންނަން ޖެހޭނެ. ތިމާޔަކީ ﷲ އެންގެވި ފަދައިން، من صام رمضان إيمانا واحتسابا. އެހެމަ އީމާންކަން މަތީގަ ﷲގެ ޙަޟްރަތުން ފުއްސެވުން އެދި ރޯދަ ހިފާފި ކަމުގަ ވާނަމަ، غفر له ما تقدم من ذنبه. އޭނަގެ އިސްވެ ދިޔަ ހުރިހާ ފާފައެއް ﷲ ފުއްސަވާ ދެއްވާނެ. އެއީ އެ ރޯދަ ހިފަން އޮތް ގޮތަކީ. އީމާންކަން މަތީގަ، ﷲއަށް ފުރިހަމަ އީމާންކަން މަތީގަ، ﷲގެ ޙަޟްރަތުން ފުއްސެވުމަށް އެދި، އަޅުގަނޑުމެން އެ ރޯދަ ހިފަން މިޖެހެނީ. ހަމަ އެގޮތަށް من قام ليلة القدر غفر له ما تقدم من ذنبه، أو كما قال عليه الصلاة والسلام. އެހެން ލައިލަތުލް ޤަދްރި ވިލޭރޭސް. އެހެން ރިވާޔަތެއްގަ އަންނަނީ، من قام رمضان، ރަމަޟާން މަހުގެ ރޭތައް އިޙްޔާކޮށް، ރޭ އަޅުކަން ކޮށްފި ކަމުގަ ވާނަމަ، އެމީހެއްގެ ކުށްފާފަތައް ފުހެވިގެން އެބަދޭ. އެހެމަ އެފަދައިން އެ މައްސަރު އަޅުގަނޑުމެން ހޭދަ ކުރަން މިޖެހެނީ. އެހެންނަމަވެސް ހިތާމަޔަކީ އެ މައްސަރު އައިމަ އަޅުގަނޑުމެން ކުޅިވަރުތައް ކުޅޭނެ ތަންތަން މި ހެދެނީ. އެހެން މަސްތަކުގަ ނުކުޅޭ ކުޅިވަރުތަކެއް އެ މަހުގަ ކުޅެން ވެގެން. މީ ހެޔޮކަމުން ފުރިގެންވާ މައްސަރު. މީ އަޅުކަމުގެ މައްސަރު. އެހެން މަހެއްގަ ނުކުޅުނު ކުޅިވަރެއް ކީއްކުރަންތޯ މި އަޅުކަމުގެ މައްސަރު އަޅުގަނޑުމެން ކުރަންވީ؟ އަޅުގަނޑުމެންނަށް ނޭނގޭ ނަމަވެސް ޝައިޠާނާއަށް ތަބާވެވެނީ. އަހަރުގެ 11 މަސްދުވަސް ކެރަމް ބޯޑުގަ އަތް ނުލާ. ހަމަ ރަމަޟާން މަސް ކެރަމް ބޯޑު. ދެންވެސް އެހެން ކުޅޭ އެހެން ކުޅިވަރުތައް އަހަރުމެން އަތް ނުލާ، ހަމަ ރަމަޟާން މަސް އައިމަ ހުރިހާ ކުޅިވަރެއް. ނޯ. އެހެން 12 މަސްދުވަސް ވެސް އަހަރުމެން ތިބީ ނުކުޅެ. އެހެން މި މަހުގަ އެ ކުޅިވަރުތައް ދޫކޮށްލާ. މި މަހުގަ އަޅުގަނޑުމެން ކުރަންވީ ކަމަކީ ޤުރުއާން ކިޔަވަންވީ. ޤުރުއާން ކިޔެވުން އިތުރު ކުރަންވީ. ޤުރުއާން ކިޔެވުން އިތުރު ކުރަންވީ. އަޞްޙާބު ބޭކަލުން ޤުރުއާން ކިޔަވަން އެބޭކަލުންގެ ވަގުތުތައް ހޭދަ ކުރައްވާ ގޮތް އަޅުގަނޑުމެންނަށް ފެންނަން އެބަހުރި. ބައެއް ބޭކަލުން މުޅި ޤުރުއާން އެއްކޮށް ކިޔަވާ ކަމުގަވޭ ރޭ އަޅުކަމުގަ. މުޅި ޤުރުއާން. އޭގެ މާނައަކީ މުޅި ރޭގަނޑު ހަތަރުދަމު އެބޭކަލުން އެ ހޭދަ ކުރައްވަނީ ޤުރުއާން ކިޔަވާށޭ. މުޅި ރޭ އެއްކޮށް. މި އުގަންނާދިނުން ފަދަ ކަންކަން އެބޭކަލުން ހުއްޓާލައްވާ އެބަ. މިސްކިތުގަ ނޫނިއްޔާ މީސްތަކުންނަށް ގެންދާ މިފަދަ ދަރުސްތައް ހުއްޓާލައްވާފަ ޤުރުއާން ކިޔެވުމަށް، ޤުރުއާން މުދާރަސާ ކުރަން، ޤުރުއާނުގެ ވަގުތު ހޭދަ ކުރުމަށް. އެހެން ލޮބުވެތި ދަރިވަރުންނޭ، އެއީ ޤުރުއާނުގެ މައްސަރު. ޤުރުއާނުގެ އަހުލުވެރިންކަމުގަ ވާން އަޅުގަނޑުމެން މަސައްކަތް ކުރަން މި ޖެހެނީ. އެހެން ފުރަތަމަ ކަމަކީ މިދެންނެވި ފަދައިން ފުރިހަމަ ތައުބާޔަކަށް ފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އެންގެވި ފަދައިން ރޯދަ ހިފާ މީހެއް ކަމުގަ ވާން އެބަޖެހޭ. އަޅުގަނޑުމެން ވިސްނާލަބަލަ ނަމާދަކަށް. ނަމާދު އެންމެ ގިނަވެގެން ވެސް 10، 12 ނޫނީ 15 ވަރަކަށް މިނެޓުން ނިމި ހިނގާދާނެ. އެހިސާބު އަޅުކަން ނިމުނީނު. ދެން އޮތީ ޒަކާތް. މީހަކަށް ގޮސް ދިނީ ނިމުނީ. ނޫނީ އެ ދައްކަންވާ ތާކަށް ގޮސް ދެއްކީމަ އެބައި ނިމުނީ. އެކަމް ވިސްނަބަލަ މި ރޯދަޔަށް. ފަޖުރު ޞާދިގުގެ އަލިކަން ފާޅުވީއްސުރެ، މާނައަކީ ފަތިސްނަމާދު ބަންގި ގޮވުމުން ފެށިގެން ގޮސް އިރު އޮއްސެންދެން އަޅުކަމުގަ މި ހުންނަނީ. ގާތްގަނޑަކަށް 14 ވަރަކަށް ގަޑިއިރު. 13 ނޫނިޔާ 14 ވަރަކަށް ގަޑިއިރު އަޅުގަނޑުމެން މި ތިބެނީ. މިހާރުގެ ވަގުތަށް ބަލާފި ކަމުގަ ވާ ނަމަ، 13 ގަޑިއިރާ ބައިވަރު އެއީ. މިހާރު މި އިރުއަރާ ފަތިސްވުމާ އިރު އޮއްސުމާ، ފަތިސްވުމާ، ފަތިސްނަމާދު ވަގުތާ އިރު އޮއްސުމާ ދޭތެރޭ ވަގުތަށް ބަލާފި ގާތްގަނޑަކަށް. އެ ހުރިހާ ވަގުތު އަޅުގަނޑުމެން މި ތިބީ ﷲ އަށް ކިޔަމަންތެރި ކަމުގަ ﷲ އަށްޓަކާ އަޅުގަނޑުމެންނަށް ޙަލާލު ކުރެއްވި އެތައް ކަމެއް ދޫކޮށްލާފަ. ދެން ކީއްކުރަންހޭ؟ އެހިސާބުން އަނެއްކާ ޝައިޠާނާ ބުނާ ކަންތައް ކުރަންވީ. ނޫނީ ﷲ ރުހިވޮޑި ނުގަންނަވާ ކަންތައް އަހަރުމެން ކުރަންވީ. ﷲ އަށްޓަކާ މިތިބީ ނުކައި ނުބޮއެ. އެހެން މީރުކޮށް ކައްކާ ބިރިޔާނީތަކާ، ރިހަތަކާ، ބަތްތަކާ، މި ހުރިހާ އެއްޗެއް ދޫކޮށްލާފަ އަހަރުމެން މިތިބީ ﷲ އަށްޓަކާ، އަހަރުމެން ބޭނުންވާ މީރު ބުއިންތަކާ އެއްޗެހި ދޫކޮށްލާން ﷲ އަށްޓަކާ މިހުރީ ފަތިސްނަމާދު ބަންގި ﷲ އަކްބަރު ގޮވާ ހިސާބުން ފެށިގެން ގޮސް، އިރުއޮއްސޭއިރު ނަމާދު ﷲ އަކްބަރު ގޮވަންދެން. ﷲ އަށްޓަކާ ނޫންތަ؟ އެހެމަ ވިސްނާބެ، ﷲ އަށްޓަކާ ތިމާ ބޭނުންވި މި ހުރިހާ އުފާތަކަކުން ދުރުހެލިވެގެން މި ހުންނަނީ. ކެއުންބުއިމުގެ ޣަރީޒާ ދޫކޮށްލި. ދެންވެސް އަހަރުމެން ބޭނުންވާ އެހެން ހެން ޣަރީޒާތަކުން އަޅުގަނޑުމެން ދުރުހެލިވެގެން އަޅުގަނޑުމެން މިތިބެނީ ﷲ އަށްޓަކާ. އެކަމަކު ﷲ އަށްޓަކާ މިދެންނެވި ހުރިހާ ކަންތައްތަކެއް ދޫކޮށްލާފަ އަނެއްކާ ޝައިޠާނާ ބުނާ ކަންތައް ކުރަން. ޣީބަ ބުނަންވީ، ނެތި މޮރެންވީ، ފުރައްސާރަ ކުރަންވީ، މަލާމާތް ކުރަންވީ. ދެންވެސް އެއްކަލަ ކުޅިވަރާ މަޖަލުގަ އަހަރުމެންގެ ވަގުތުތައް ހޭދަ ކުރަނީ. ކޮބާ އެހެމަ އަހަރުމެންނަކީ މޮޔައަކަށް ނޫންތަ މިވީ؟ ސޭކަކަށް މިވަނީ އަރާ. އެ ބުއްދިވެރިޔަކީ ކޮބާ؟ ﷲ އަށްޓަކާ އަހަރުމެން ޙަލާލު، ﷲ ޙަލާލު ކުރެއްވި ހުރިހާ ކަމެއް ދޫކޮށްލާފަ ދެން އަހަރުމެން ދެން ވެސް ތިބެން ވާނީ މިދެންނެވި ވަގުތުތަކުގަ އެއިލާހު ރުހިވޮޑި ގަންނަވާ ފަދަ ކަންތައްތައް ކުރުންމަތީގަ. އެގޮތުން އެންމެ މުހިއްމު، އެންމެ ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ ކަމަކީ ފަރުޟު ފަސް ނަމާދު. ފަރުޟު ފަސް ނަމާދަށް އަޅުގަނޑުމެން ރައްކާތެރިވާން ޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އަޅުގަނޑުމެން ދާ ހިނދު އަޅުގަނޑުމެންނަކީ އެއިލާހު ރުހިވޮޑިގަންނަވާ ފަދައިން އެ އަޅުކަން ފުރިހަމަކޮށްފައިވާ މީހަކަށް ވާން އެބަޖެހޭ. ދަރިވަރުންނޭ، ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މައްޗަށް މި ދީނުގެ ޙުކުމްތައް ޝަރުޢު ކުރައްވާ، ޙުކުމްތައް ބަޔާން ކޮށްދެއްވީ އެކަލޭގެފާނު މި ބިންމަތީގަ ހުންނަވަނިކޮށް. އެހެންނަމަވެސް މަލަކޫތީ ޢާލަމަށް އެކަލޭގެފާނު ގެންދަވާފަ، ނަމާދު މި އުއްމަތަށްޓަކާ ފަރުޟު ކުރެއްވި. މަތިވެރިކަން އެ ނަމާދުގެ މަތިވެރިކަން އަޅުގަނޑުމެންނަށް ބަޔާންވެގެން އެދަނީ. އެހެމަ ކާފަރުކަމާ އީމާންކަމާ ދެމެދުގަ އޮތް ކަމަކީ ނަމާދު. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވަނީ، إن العهد الذي بيننا وبينهم الصلاة فمن تركها فقد كفر. އެހެމަ ކާފިރުކަމާ މޫމިނުކަމާ، މޫމިނުންނާ ކާފިރުންނާ ދެމެދުގަ އޮތް ކަމަކީ ނަމާދު. އެ ނަމާދު އަޅާފިކަމުގަ ވާނަމަ އެއީ ކާފިރެއްކަމުގަ. އެހެމަ ނަމާދަކީ ޝަރުޢީ ގޮތުން ކުރަން ނުޖެހޭ، ދީނުގަ ކުރަން ޖެހޭ ކަމެއް ނޫންކަމަށް ގަބޫލު ކުރާ މީހާ އެހިސާބަށް އެހެރީ މުރްތައްދުވެފަ. އެހެންނަމަވެސް ފަރުވާ ކުޑަކަމުން ނަމާދު އަޅާ މީހާ މެދުގަ ޢިލްމުވެރިން އެ ޚިލާފްތައް އެބަހުރި. ކޮންމެއަކަސް އެ ނަމާދު އެޅުމަކީ ބޮޑު ފާފައެއް. އެހެން ބަރާބަރަށް ފަރުޟު ފަސް ނަމާދު އަދާކުރާ މީހަކަށް އަޅުގަނޑުމެން ވާންޖެހޭ. އެ އަދާ ކުރާ އިރުގަ ވެސް އަޅުގަނޑުމެން ވިސްނަންޖެހޭ ވަރަށް މުހިއްމު ކަމެއް އެބަ. ﷲ އަށް ޚުޝޫޢަތްތެރިކަމާއެކުގަ، މަޑުމޮޅިކަމާއެކުގަ، އެ ނަމާދުގެ ވަގުތެއްގަ އަޅުގަނޑުމެން އަދާކުރަން ޖެހޭނެ. إن الصلاة كانت على المؤمنين كتابا موقوتا. ނަމާދަކީ އެ ވަގުތު ކަނޑައެޅި ބަޔާންވެފަ އޮތް އެއްޗެއް. ކަނޑައެޅި ބަޔާންވެފަ އޮތީ. ވައިބަ ގުރޫޕުގަ ހަމަ ބައިގަޑިއިރަށް ވީމަ ޖަހާލަފާނެ، މިއަދު ކުދިން އަންނަންވާނެ މި ގަޑީގަ މި އެއްޗެއް މި އެއްޗެއް ލާން. އަހަރެން މާ ކުރިން އެބަ އެނގޭ މި މާރިޗު މަހުގެ 5 ވަނަ ދުވަހުގަ އަސުރު ނަމާދު ބަންގި ގޮވާނެ މި 3 ގަޑި 15 އަކަށް މިސާލަށް. އެނގޭނެ މާ ކުރިން ސުރެ. ކީއްވެ އެއަށް ތައްޔާރު ނުވެވެން އަހަރުމެންނަށް؟ އެހެމަ މާރިޗު 9 ވަނަ ދުވަހުގެ ފަތިސް ނަމާދު ބަންގި ތޮޅާ ދުވަހު ގޮވާނެ 5 ގަޑި 5ގަކަން. އެބަ އެނގޭ މާ ކުރީއްސުރެ. އެހެމަ އެގަޑިއަށް އަހަރުމެން އިންތިޒާރު ކުރަންޖެހޭ. އެގަޑިއަށް ތައްޔާރުވާން މި ޖެހެނީ. إن الصلاة كانت على المؤمنين كتابا موقوتا. އެހެމަ އެ ނަމާދު ވަގުތު ކަނޑައެޅިފަ އޮތީ. އެހެމަ އެ ނަމާދުގެ ވަގުތުގަ ނަމާދު އަދާކުރަން ޖެހެނީ ޚުޝޫޢަތްތެރިކަމާ މަޑުމޮޅިކަމާ އެކުގަ. ނަމާދުގަ އަޅުގަނޑުމެން ބިރުވެތި ނުވާ ކަމުގަ ވާނަމަ، މަޑުމޮޅި ނުވާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް އޭގެ މަންފާއެއް ނެތް. ﷲ ވަޙީ ކުރަނީ، فويل للمصلين. ވިސްނާލި. މީ އަދި ނަމާދު ކުރާ މީހުންގެ ވާހަކަ. ވިސްނައްޗޭ ލޮބެތި ދަރިވަރުންނޭ. ނުކުރާ މީހުންގެ ވާހަކައެއް ނޫން އަދި މިތާ މި އަންނަނީ. މިތާ މި އަންނަނީ ނަމާދު ކުރާ މީހުން. فويل للمصلين. ނަމާދު ކުރާ މީހުންގެ ތެރޭގަ ގެއްލުމާ ހަލާކު ލިބޭ ބަޔަކު އެބަ ތިއްބޭ. އެއީ ކުރަންވާ ގޮތަށް ނުކުރެވޭތީ. އެހެންވެއްޖެ އެ ރޯދަ ހިފަންވާ ގޮތަށް ނުހިފައިފި ކަމުގަ ވާނަމަ، އެ ރޯދައިން ވެސް އަޅުގަނޑުމެންނަށް ހުރީ ގެއްލުން. ކިހިނެއް؟ الذين هم عن صلاتهم ساهون، ނަމާދާ މެދު ޣާފިލުވުން. ޢިލްމުވެރިން މި އާޔަތުގަ ބަޔާން ކުރައްވަނީ އެއީ ނަމާދުގަ މަޑުމޮޅިވުމެއް ނެތް، ﷲ އަށް ބިރުވެތިކަމެއް ނެތި، ނަމާދު ވަގުތުން ފަސްކުރާ މީހުންނޭ. އެމަ ނަމާދު ވަގުތުން ފަސްކުރަނީ. އަހަރުމެން ދަރިފުޅާ ބަންގި ގޮވައިފިއޭ. އާ، މި ދަނީއޭ. އިރުކޮޅަކުން އަނެއްކާސް އެބައިން ހަމަ. އަނެއްކާސް ބުނެ ދަރިފުޅާއޭ ގަމަށް ދަނީއޭ. މަންމަ މި ދަނީއޭ. އެހެން ނޫންތަ އަހަރުމެންނަށް މި ބުނެވޭ. ނަމާދުކޮށް ނިމެންދާއިރު ދަރިފުޅާ އެއޮން ނިމެނީއޭ. އާ، މި ދަނީއޭ. ދެން މާ ގިނައިން މަންމަ ބުނަން ވެއްޖެ ދެން ރުޅި އަންނާނެ. ބުނާ މަންމަ ހުސް އެއްޗެތި ގޮވަނީ ހަޅޭއްލަވަނީ. މަންމައެއް ނޫންތަ ބުނާނެ، ބައްޕައެއް ނޫންތަ ހަނދާން ކޮށްދޭނީ މި ކުދިންނަށް؟ އެހެން މީހަކު އަންނާނެތަ މި ކުދިންނަށް ހަނދާން ކޮށްދޭ؟ އެ؟ އަންނާނެ. ޝޭހު އަންނާނެތަ ކޮންމެ ދުވަހަކު ތި ކުދިންނަށް ހަނދާން ކޮށްދޭ؟ ބަންގި ގޮވައިފިއޭ ނަމާދަށް ދާން. ހާ؟ ހުންނާނެ. މިރޭ މިތާ ހުރެގެން ބުނެފާނެ ޝޭހު އެ ވާހަކަ. އެ ނިމުނު ހިސާބުން ޝޭހު ފިލީ. ޝޭހު ނުފެންނާނެ. އެކަމް ތިކުދިން ގާތުގަ އަބަދު އެ ވާހަކަ ދައްކަން ހަނދާން ކޮށްދޭން ހުންނާނެ ކާކު؟ މަންމަ، ބައްޕަ، ޓީޗަރުން. ތިކުދިންގެ ލޮބުވެތި އަޚުންނާ އުޚްތުން ތިބޭނެ. އެކަމުގެ މައްޗަށް އުފާ ކުރަން ޖެހޭނެ. އެކަމް އަހަރުންނަށް ވަނީ ކިހިނެއް؟ ރުޅި އަންނަނީ. ފޫހިވަނީ. އެހެން ވެގެންނެއް ނުވާނެ. އެމަ ނަމާދަށް، އެ ނަމާދުގެ ވަގުތުގަ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނެ. އެހެން ނަމާދު ވަގުތުން ފަސްކުރުން، ނަމާދުގަ މަޑުމޮޅިކަމެއް ނެތް، ބިރުވެތިކަމެއް ނެތުން އެއީ ނަމާދާ މެދު ޣާފިލުވެ ނަމާދު ކުރާ މީހުން ކަމުގަ ވަނީ. الذين هم يراءون. މީސްތަކުންނަށް ކަންދައްކަ. މަމީ ނަމާދު ކުރާ މީހެއްކަން. މީސްތަކުންގެ ދޫތަކުން ބުނޭތޯ ނަމާދު ކުރަނީ. އިޚްލާޞްތެރިކަމެއް ނެތި. އެ ނަމާދުން ގެއްލުން މި ލިބެނީ. އެމަ ހުރިހާ ކުދިން ވިސްނަބަލަ. އެމަ މަންމަ ބުނީމަތަ ކުރަން މި ޖެހެނީ ނަމާދު؟ މަންމަ ކާން ނުދޭނީތަ، ކާން ނުދީފާނޭތީތަ ނަމާދު ކުރަން ޖެހޭނީ؟ އޯކޭ، މަންމަ މި ބުނީ މިރޭ ކާކަށް ނުދޭނަމޭ ނަމާދު ނުކުރަންޏަކާއި. އެހެން ނަމާދު ކޮށްފިއްޔާ ނަމާދުން ސަވާބުތަ ލިބޭނީ؟ ހިތުގަ އޮތީ މަންމަ ކާކަށް ނުދޭނެ މިރޭ، އެހެން ކާއެތިކޮޅެއް ލިބޭނެ ނަމާދު ކޮށްލިއްޔާ. އެހެންވެ މި ގޮސް ނަމާދު ކުރަނީ. ހާ، ކިހިނެއް ވާނެ؟ މި އާޔަތުގެ ތެރެ ވަދެގެން ހިނގައިދާނެ ކުދި. އެއީ ކީއްވެގެން ކާއެތިކޮޅަކަށްޓަކައި ނަމާދު ކުރީ؟ ކާއެތިކޮޅަކަށްޓަކާތަ އަހަރެމެން ﷲ އަށް ނަމާދު ކުރަން މި ޖެހެނީ؟ ނޯ. ﷲ ގެ އަމުރަށް ކިޔަމަންތެރިވާ. ﷲ އަމުރު ކުރައްވާފަ އޮތީތީ. ﷲގެ އަމުރު ހަނދާންކޮށްދެނީ މަންމަމެން، ޓީޗަރުން، ވެރިން ހަނދާންކޮށްދެނީއޭ ނަމާދު. އެހެންވެ ބަންގި އިސް ގޮވަނީ. އެނޫން ކީއްކުރަން ބަންގި ގޮވާކަށް؟ ކޮންމެ ފަހަރަކު ކޮންމެ ވަގުތެއް ޖެހުނީމަ އެ ހަނދާންކޮށްދެނީ. حي على الصلاة، އަންނާރޭ، ނަމާދަށް އަންނާރޭ، حي على الفلاح، ފަލާޙް ހޯދަން އަންނާރޭ. ބުނީމަ އަހަރެމެން ބުނަނީ އަދި އިރުކޮޅަކު. އެކަމު ގޮވާލިބޭ ކައުންސިލް އިދާރާއިން ކަދުރު ބަލާ އަންނާރޭ. އިރުކޮޅެއް ނުވާނެ އަވަހަށް ދާނެ. ލާރި ބަލާ އަންނަން ގޮވާލަނީ. އަހަރުން ތިބޭނެ އިރުކޮޅަކުންނޭ ބުނާނެތާ. ވަގުތު. އެހެމަ އެ އަޑު އިވުމާ އެއްކޮށް އެޔަށް އިޖާބަ ދޭ މީހަކަށް ވާންވީ. ކޮބާ حي على الصلاةަށް އިޖާބަ ދިނުމަކީ؟ ނަމާދަށް އަންނާރޭ ބުނީމަ އެޔަށް އިޖާބަ ދިނުމަކީ ކޮބާ؟ ތިމާ ކުރަން ހުރި ކަމެއް ބަހައްޓާފަ އަވަހަށް ނަމާދަށް. އެމަ އެފަދައިން އެ ނަމާދަށް ރައްކާތެރިވާ ބައެއްކަމުގަ އަޅުގަނޑުމެން ހުރިހާ ކުދިން ވެސް ވާން އެބަޖެހޭ. فخلف من بعدهم خلف أضاعوا الصلاة واتبعوا الشهوات فسوف يلقون غيا. އެމެ ނަމާދަށް ފަރުވާކުޑަކުރާ މީހާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތް ދުވަހު ޣައްޔާއޭ ކިޔޭ ވާދީއަށް އެއްލާލައްވާނެކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކޮށްދެއްވާ. އެމެ އެއީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާ ސަމާލުވެލަން ޖެހޭ ކަމެއް. އާދެ، ކޮންމެއަކަސް މި ޢިލްމުވެރިޔަކު ބަޔާން ކުރައްވާފަ މިވަނީ، އޭނަ ހޮސްޕިޓަލެއްގެ ތެރެއަށް ވަންއިރު މި ފެންނަނީ، ހޮސްޕިޓަލް ތެރޭގަ އެޑްމިޓް ކޮށްފަ އޮތް މީހެއް. އޭނަގެ އަންހެނުން މި ހުންނަނީ ބޭރުގަ، ބޭސް ސިޓީއެއް ހިފައިގެން. އެމީހާ އެތަނުގަ އޮވެގެން ތެޅި ފޮޅެނީ. ފާރުގަ ބޯ ތަޅާފާނެ، ދެން މިކަހަލަ ހާލެއްގަ އޮތީ. އެ މަންޒަރު ފެނިގެން މިދެންނެވި ޝޭޚާ މި ބައްދަލުވަނީ އޭނަގެ އަންހެނުންނަށް. އެ އަންހެން މީހާ މި އިންތިޒާރު މި ކުރަނީ މީހަކަށް. އޭނަ ގަންނަން ޖެހޭ ބޭހެއް ގަންނަން ވެގެން. ދާނެ މީހަކު، އިތުރު މީހަކު ނެތީމަ ތަންދޫކޮށްލާފަ ނުދެވިގެން. ކޮންމެސް ޝޭޚު ގޮސް ބޭސް ގަނެގެން މި އަންނަނީ. ބޭސް ނުދީފިނަމަ އިތުރަށް އަނެއްކާވެސް އެ ގޯސްވެގެން މިދަނީ. ކޮންމެއަކަސް މި އަންހެން މީހާގެ ހިތުގަ ފިރިމީހާގެ ހާލަތު ޝޭޚަށް ބަޔާންކޮށްދިނުމަށް ޝައުގުވެރިކަން އުފެދި ކޮންމެއަކަސް ޝޭޚު ކައިރި މި ބުނަނީ ޝޭޚޭ، ތިމަންނަގެ ފިރިމީހާއަކީ ވަރަށް ހިތްހެޔޮ މީހެކޭ. ވަރަށް ހިތްހެޔޮ މީހެކޭ. އޯގާތެރިއެއް. އެކަމަކު ނަމާދަށް ފަރުވާކުޑަ މީހެކޭ. ނަމާދު ކުރަނީ ހިތަށް އެރިއްޔާ. ހިތަށް އެރިއްޔާ، ހިތަށް އެރި ފަހަރެކޭ ނަމާދު ކުރަނީ. ތިމަންނަ ނަމާދަށް ހަނދާން ކޮށްދެމޭ. ތަކުރާރުކޮށް ހަނދާން ކޮށްދެމޭ. އެއްދުވަހަކު މެންދުރުގެ ކެއުމަށްފަހުގަ ކުޑަކޮށް ގޭގަ މަޑުކޮށްލައިގެން ތިބީމޭ. ތިއްބާ އަސުރު ބަންގި ގޮވައިފި. ގޮވީމަ ތިމަންނަ ފިރިމީހާޔަށް މި ބުނީމޭ ބަންގިއޭ ގޮވީ. ފިރިމީހާ ބުންޏޭ އިންޝާﷲ. އިރާދަކުރެއްވި ދާން މި ބުނީ. ކޮންމެއަކަސް ދެން ތިމަންނަ ގޮސް ވުޟޫކޮށް ހަދާ ތައްޔާރުވެގެން ނުކުތް އިރުގަ ވެސް ހަމަ ފިރިމީހާ އެބަ އިނޭ. ދެން ތިމަން ބުނެފީމޭ މިހާރު އެޔޮ ގަމަށްދޭން އުޅެނީއޭ. ދާންވީނު ހެއްޔޭ؟ ބުނީމަ ބުންޏޭ، ޚަލާސް އިންޝާﷲ. އާއެކޭ އާދޭ މި ދަނީއޭ. ތިމަންނަ ނަމާދު ކޮށްގެން ނުކުތް އިރުގަ ހަމަ އަނެއްކާވެސް އެބަ އިނޭ. ދެން ތިމަންނަ ބުނެފީމޭ ނަމާދު ފާއިތު ވަންދެން ތިހެން ތި އިންނަނީ ހެއްޔޭ؟ މިކުދިން ވިސްނައްޗޭ، މިކުދިންގެ ގޭތެރެއިން ވެސް ހަމަ ސޭން ހީވަނީ ހަމަ މިކަހަލަ ސްޓޯރީތައް ކަންނޭނގެ ދާނެ. އާދެ، އެހިނދު ފިރިމީހާ ރުޅިއައި. ރުޅިއައިސްގެން ތިމަންނަޔާ ދިމާއަށް ބުންޏޭ، ދެން ނަމާދެއް ނުކުރާނަން. އަހަރުން ކުދިން ކައިރީގަސް ޤުރުއާން ކިޔަވަން، ދެން ނުކިޔަވާނަން. ދެން ނުކުރާނަން. އާދެއެއްނުހޭ. ނުކުރާނަމޭ ބުނީ. އައި ރުޅީގަ ނަމާދު ނުކުރާނަމޭ ބުނެ އެތާ އިނީ. އޭގެ އިރުކޮޅެއް ފަހުން އޭނަ ތެދުވަން އުޅުނީ. ނުތެދުވުނު. އޭނައަކަށް ނުސް ތެދުވުނު، ނުސް ހިނގުނު. ވިސްނާލިބެލެ. ﷲގެ އަމުރަށް ގޮންޖަހާލި. حي على الصلاة، حي على الفلاح. ނަމާދަށް އަންނަން، މި ކާމިޔާބު ހޯދަން އަންނަން ބުނީމަ ނުދާން. އެކަމަށް ގޮންޖަހާލި. އާޚިރު ނަތީޖާއަށް ވީ އެތަނުން ނުތެދުވެވުން. ނުސް ހިނގުނު މީހާއެއް. އެއަށް ފަހުގަ އެ ކުރިމަތިވި ކަންތަކެއް ކުރިމަތިވީ އޭނަޔަށް. ބިރުވެތި ކަމެއް މީ. އެހެން އަޅުގަނޑުމެން ވާން ޖެހޭނީ އަވަހަށް ނަމާދަށް ރައްކާތެރިވެ، ނަމާދަށް އެ ގޮވާލެވޭ އަޑު އިވިއްޖިއްޔާ އަވަހަށް ނަމާދަށް ދާ ބައެއްކަމުގަ. އެހެން ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވާން ޖެހޭ ކުދިންނޭ. މިކަހަލަ ބައިވަރު ވާހަކަތައް އޮބެސް ދީފައި ވަގުތުކޮޅުސް މި އޮއްގެން ޖެހޭތީވެ ކުރުކޮށްލާނަން މި ބައި. އެއާ އެކުގަ އަޅުގަނޑުމެން ރޯދަޔަށް ތިބޭ ހިނދުގަ އެ މަހާ އަޅުގަނޑުމެން އިސްތިޤުބާލު ކުރާ ހިނދު ޢަޒުމް ކަނޑައަޅަންވީ. މިދެންނެވި ފަދައިން ފަރުޟު ފަސް ނަމާދުގެ އިތުރުން އެ މަހަށް ޚާއްޞަވެފަ ހުރި ސުންނަތް ނަމާދުތައް އެބަހުރި، ތަރާވީޙް ނަމާދު. އަދި އެނޫން ވެސް ރަވާތިބު ސުންނަތްތަކާ މި ސުންނަތްތައް ކުރެވޭތޯ އަޅުގަނޑުމެން ޢަޒުމް ކަނޑައަޅަންވީ. ކީއްވެ؟ ޤިޔާމަތް ދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ފުރަތަމަ ހިސާބު ބައްލަވަނީ ނަމާދު. އެ ނަމާދު ހިސާބު ބައްލަވާއިރު، އެ ނަމާދުން ހަމަ ނުވެ އޮތްކަމުގަ ވާ ނަމަ، ﷲ ވަޙީ ކުރައްވާނެ ތިމަން ﷲގެ އަޅާ ކޮށްފަވޭ ސުންނަތެއް އޮތްތޯ ބަލާބަލާށޭ. އެހެންވެ ސުންނަތް ނަމާދުތަކުން މިބައި ހަމަ ކުރެވިގެން މިދަނީ. އެ ވަރަށް މުހިއްމު ހަމަ. އެއާ އެކުގަ ލޮބުވެތި ދަރިވަރުންނޭ، އަޅުގަނޑުމެން ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެން ދެން ވިސްނަންވީ ޤުރުއާން ގިނަގިނައިން ކިޔަވާ މީހަކަށް ވާންވީ. ޤުރުއާން ގިނަގިނައިން ކިޔަވަންވީ، ޤުރުއާނުގަ އޮތް އެއްޗެއް މުދާރަސާ ކުރަންވީ، ޢަޒުމް ކަނޑައަޅަންވީ. ﷲގެ ހެޔޮ ރަޙްމަތާއެކުގަ ތިމަންނަ ތަކުރާރުކޮށް ޤުރުއާން އެއްކޮޅުން އަނެއްކޮޅަށް ކިޔަވާނަމޭ. އޭގެ އިތުރަށް ޤުރުއާނުގެ މާނަ ތަރުޖަމާ، އިންޝާ ﷲ ތިމަންނަ މި ރަމަޟާން މަސް ނިމެންވާއިރަށް އެއްކޮޅުން އަނެއްކޮޅަށް ކިޔާނަމޭ. ކީއްވެ؟ ޤުރުއާން ކިޔަވަން ވެސް ޖެހޭ. އެއާއެއްކޮށް ޤުރުއާނުގަ އޮތް އެއްޗެއް ދެނެގަންނަން ޖެހޭ. ޤުރުއާނުގަ ﷲ ވަޙީ ކުރަނީ، وقال الرسول يا رب إن قومي اتخذوا هذا القرآن مهجورا. ﷲގެ ރަސޫލާ ޤިޔާމަތް ދުވަހު ﷲގެ ޙަޟްރަތުގަ ދަންނަވާނެ ތިމަން ކަލޭގެފާނުގެ އުއްމަތުގެ މީހުން، ޤައުމުގެ މީހުން ޤުރުއާން ދޫކޮށްލާފިޔޭ. އަލްއިމާމު ނަވަވީ ރަޙިމަހުﷲ ބަޔާން ކުރައްވަނީ، ޤުރުއާން ނުކިޔަވާ، ޤުރުއާން ހިތުދަސް ކުރުމާ، ޤުރުއާން ކިޔެވުމާ، ޤުރުއާނުގެ މި މާނަޔާމެދު ވިސްނާ ފިކުރު ކުރުމާ، އެއަށް ޢަމަލު ކުރުން ހިމެނޭ ޤުރުއާނުގެ އަހުލުވެރިއެއްކަމުގަ ވާނަމަ، މި ކަންތައް ފުރިހަމަ ވާން ޖެހޭނެ. މި ހަތަރު ކަންތައް ފުރިހަމަ ނުވާ ކަމުގަ ވާނަމަ، އެމީހަކީ ޤުރުއާން ދޫކޮށްލި މީހެކޭ. ކިޔަވާ މީހަކަށް ވާން ޖެހޭނެ. އެއާއެއްކޮށް އެއާ މެދު ވިސްނާ ފިކުރުކޮށް އެ ހިތުދަސް ކުރަން މަސައްކަތް ކުރާ މީހަކަށް ވާން، އެން ކޮންމެސް މިންވަރެއް ހިތުދަސް ކުރަން ޖެހޭ. އެއާ އެއްގޮތަށް ޢަމަލު ކުރަން ޖެހޭނެ. އެމަ ހަމައެކަނި ހުސް ކިޔަވާލިޔަކަސް ނުފުދޭ. ކިޔަވަން ވެސް ޖެހޭ. އެމަ ފުރަތަމަ ވާންވީ އެއަށް އަހުލުވެރިއަށް ގިނަ ގިނައިން ޤުރުއާން ކިޔަވާ މީހަކަށް. ގިނަ ގިނައިން ޤުރުއާން ކިޔަވާ މީހަކަށް ވާންވީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، إن لله أهلين من الناس، މީސްތަކުންގެ ތެރެއިން ﷲ އަށް ޚާއްޞަވެގެންވާ ބަޔެކޭ. ވިސްނާލަ. ކާކަށް ޚާއްޞަ ޓީމެއް މީ؟ ﷲގެ ޚާއްޞަ ޓީމެއް މިއޮތީ. އެ ޓީމަށް ނޫންތަ އަހަރުމެން ވަންނަން ބޭނުންވަނީ؟ އެ ޓީމަކު ނޫންތަ އަހަރުމެންގެ ނަން ޖައްސަން ބޭނުމީ؟ إن لله أهلين من الناس. قالوا من هم يا رسول الله؟ قال هم أهل القرآن. ޤުރުއާނުގެ އަހުލުވެރިންނޭ. أهل الله وخاصته. އެމަ އެއީ ﷲގެ އަހުލުން، ﷲ އަށް ޚާއްޞަވެގެންވާ ބައެއް. އެމަ އެ ޤުރުއާނުގެ އަހުލުވެރިންނަށް ވެވޭނީ ގިނަގިނައިން ޤުރުއާން ކިޔަވާ، އެއާ މެދުގަ ވިސްނާ، އެ ހިތުދަސްކޮށް، އެއަށް ޢަމަލު. މި ބައިބައި ފުރިހަމަ ކުރަންވީ. އެ ޢަޒުމް އާ ކުރަންވީ. ގިނަ ގިނައިން ތަކުރާރުކޮށް ޤުރުއާން ގިނަ ގިނައިން ކިޔަވާ މީހެއްކަމުގަ ވާންވީ. ބައެއް އަޞްޙާބު ބޭކަލުން ރަމަޟާން މަހުގަ ތިން ދުވަހުން ޤުރުއާން އެއްކޮޅުން އަނެއްކޮޅަށް ނިންމާލައްވާ. އަނެއްބައި ބޭކަލުން ކޮންމެ ދުވަހަކުވެސް އެބަހުރި. ކޮންމެ ދުވަހަކުވެސް. ޢިލްމުވެރިން ވިދާޅުވަނީ، ޢާއްމު ދިރިއުޅުމެއްގަ ވެސް ޢުޒުރެއް ނެތި، ޢުޒުރެއް ނެތި، ޝަރުޢީ ޢުޒުރެއް ނެތި، 40 ދުވަހަށްވުރެ ގިނަވުން އެއީ މަކުރޫހަ ކަމެއް. މާނައަކީ ކޮންމެ 40 ދުވަހަކުން އެއްފަހަރު ޤުރުއާން އެއްކޮޅުން އަނެއްކޮޅަށް ކިޔަން ވާނެ. ޢާއްމު ދިރިއުޅުމުގަ ވެސް. އެހެން މަސް މަހު. އެމަ ޤުރުއާނުގެ މައްސަރުގަ އަދި އަހަރުމެން އެއްވުރެ އިތުރު ކުރެވޭތޯ މަސައްކަތް ކުރަން. އެމަ ޢަޒުމް ކަނޑައަޅަންވީ. ލޮބުވެތި ދަރިވަރުންނޭ، ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެން ޢަޒުމް ކަނޑައަޅަންވީ ގިނަ ގިނައިން އެ ޤުރުއާން ކިޔަވަން. ޑޮކްޓަރަކު ތިއޭޓަރަށް ވަނީ ވަންއިރުގަ ބަލިމީހާ އޮތީ އޮވެގެން ގިސްލަ ގިސްލާފަ އަޑުން އަޑު ނަގާފަ ރޮނީ. ޑޮކްޓަރަކީ ވެސް މުސްލިމެއް. ޑޮކްޓަރު މި އަހަނީ މި އޮޕަރޭޝަން ކުރާތީ ހެއްޔޭ ތި އުޅެނީ؟ ބޮޑު އޮޕަރޭޝަނެއް. އެތައް ވަގުތެއް ނަގާ. މި އޮޕަރޭޝަން ކުރާތީ ހެއްޔޭ ތިޔަ ރޮން؟ ނޫނެކޭ. ދެން ތިމާގެ މީހަކު މަރުވި؟ ނޫނެކޭ. ދެން ކިހިނެއް އެވީ؟ ބުނި، ބުނި ތިމަންނަ ޤުރުއާނުން މިއަދު ކިޔަވަންވީ މިންވަރު ނުކިޔެވިގެން، ނުކިޔެވިދާނެތީ. އަޅުގަނޑު ފެންނާނެ އޮޕަރޭޝަނެއް ކުރާ ދުވަހެއް ވެއްޖެ އެރެޔާ އެއްކޮށް މި ނަރުހުން އުޅޭނެ ގޮތް އެނގޭ އެބަ. ގޮސް އެރޭ ހަތަން ގޮސް ހެނދުނު ހެނދުނާ މި ވައްދަނީ ތިއޭޓަރަށް ގޮސް އެތައް ގަޑިއިރެއް އެތާ ބާއްވާފަ. އަދި އޮޕަރޭޝަނަށް ފަހުގަ ވެސް ތިއޭޓަރުގެ އެތައް ވަގުތެއް ބާއްވާފަ ގޮސް މި ނެރެނީ. ނެރެފަ އަދި އެދުވަހު ހަތަރުދަމު ހިނގާދާނެ. ތިމަންނަ ކޮންމެ ދުވަހަކު ޤުރުއާނުން އެ ކިޔަވަމުންދާ މިންވަރު ނުކިޔެވިދާނެތީ. އަހަރުމެން މިތިބަ ކުދިން ރޮނީ ކީއްވެގެން؟ ހާ؟ ކީއްވެ ރޮނީ؟ މަންމަ ކިޔަވަން އަންނަން ބުނީމަ ކިޔަވަން ޖެހުނީމަ ރޮނީ. އެހެންނޫންތަ ވަނީ؟ އެހެންނުވޭތަ؟ ބައެއް ކުދިން ރޮއެ ޤުރުއާން ކިޔަވަން ވީމަ. ނުކިޔެވިގެން ރޮނީ. ޑޮކްޓަރ އަހާލި ދުވާލަކު ކިހާވަރަކަށް ކިޔަވަން ހެއްޔޭ؟ ބުނި، ބުނި ދުވާލަކު ތިން ފޮތް ކިޔަވަމޭ. 60 ޞަފުޙާ. ކޮންމެ ދުވަހަކު 60 ޞަފުޙާ. ދުވާލަކު ތިން ފޮތް ކިޔަވަންޏާ ކިތައް ދުވަހުން ޚަތިމު ކުރެވޭނީ؟ ހާ؟ ދުވާލަކު ތިން ފޮތް ކިޔެވީމާ ކިތައް ދުވަހުން 30 ފޮތް ކިޔެވޭނީ؟ ނެތް ޖަވާބު ދޭން ކުއްޖެއް. 10 ދުވަސް. ވަރަށް ރަނގަޅު. 30 ދުވަހުން ނިމޭނީ ދުވާލަކު އެއް ފޮތް ކިޔާފި. ދެ ފޮތް ކިޔާފިއްޔާ 20 ދުވަސް. ސޮރީ، 15 ދުވަސް. އެހެންނު، ދުވާލަކު ދެ ފޮތް ކިޔާފިއްޔާ 15 ދުވަހުން ނިމޭނެ. އެހެންވީމަ ތިން ފޮތް ކިޔާފިއްޔާ 10 ދުވަހުން މި ނިމޭ. 10 ދުވަހުން އޭނަ ނިންމަނީ ޚަތިމެއް. ޑޮކްޓަރ ކައިރި އާދޭސްކޮށް ޑޮކްޓަރ ހެޔޮނުވާނެ ދޭށޭ ކުޑަ ވަގުތުކޮޅެއް ތިމަންނަ ބޭނުމޭ މިތާ ނަމާދެއް ކޮށްލަން. ކޮން ނަމާދެއް؟ އެއްކަލަ ޟުޙާ ނަމާދު. ޙަދީޘްގަ ބަޔާން ވެގެން އަންނަނީ އެ ނަމާދު ކޮށްފިއްޔޭ އެއީ 360 ޞަދަޤާތް ކުރުމުގެ ދަރުމަޔާ ސަވާބު ލިބޭ. އެންމެ 3-4 މިނެޓުން ނިމޭނެ. އޮފީހަށް ދާ މީހާ ފެންވަރާ ވުޟޫ ކޮށްލައިގެން ނުކުންނަންވީ، އިރުއަރާ ބޮޑުވާ ފަހުން މި ނުކުމެވޭނެ، ނުކުންނައިރު ދެރަކަޢަތް ކޮށްލައިގެން އަންނަންވީ. އޭނަ އެވަގުތުސް ބޭނުންވީ އެއްކަލަ ސުންނަތް ކުރަން. ނަމާދު ނިންމާފަ އާދޭސްކޮށްފަ ބުނޭ ޑޮކްޓަރ ކައިރި ހެޔޮނުވާނެ. ތިމަންނަ ދޭށޭ ކުޑަ ވަގުތުކޮޅެއް ޤުރުއާން ކިޔަވާލަން. ބުނި ހިތުދަސްސޭ؟ ބުނީމަ ނާއެކޭ. އެއްކަލަ އޮވެގެން އެއްފޮތް ކިޔަވާފަ ހިސާބު އެއްފޮތް ނިންމާފަ ބުނި އޯކޭ އެންމެ ރަނގަޅަށް ކުރިޔަށް ގެންދާށޭ. ޑޮކްޓަރ ބުނި ﷲ ގަންދީ ހުވާކޮށްފައޭ ތިމަންނަ މިބުނަނީ 6 ގަޑިއިރުގެ އޮޕަރޭޝަނަށް ފަހުގަ އެތައް ވަގުތަކު ތިއޭޓަރުގަ ބާއްވާފަ ނެރެލި އިރުވެސް އެވަގުތުން ފެށިގެން އޭނަގެ އަނގައިން ދުލުން ބޭރުވަމުން ދިޔަ ޤުރުއާނެއް އެ ތަރުތީބުން އޭނަ ކިޔަވަމުންނޭ ދިޔައީ. ހޭނައްތާފަ އޮތްއިރު ވެސް އޭނަގެ އަނގައިން ދުލުން ބޭރުވަމުން ދިޔަ ކޯއްޗެއް؟ ޤުރުއާން. އަހަރުންނަށް ފެނޭނު ނިދީގަ ހަޅޭއްލަވާ މީހުން، ނިދީގަ ބަންގި ގޮވާ މީހުން، ނިދީގަ ޤުރުއާން ކިޔަވާ މީހުން. އެ ކީއްވެގެން؟ އޭގެ ތެރޭގަ އުޅެވޭ މީހުން. ނިދީގަ ހަޑި ހުތުރު ބަހުން ވާހަކަ ދައްކާ މީހުން ސޮޅޭ. އެ ދޫ ފަރިތަވެފަ ހުރީތީ އެހެން. އެ ހުރިހާ އިރު ވަންދެން ޤުރުއާން ކިޔެވުންމަތީގަ. އެ ކީއްވެގެން؟ ﷲ ގެ އެ މިންވަރު އެއީ ކީއްވެ؟ އެއީ އޭނަގެ މުޅި ދިރިއުޅުމުގެ ޤުރުއާން ކިޔުންމަތީގަ ހުރީމަ. އޭނަގެ ހަމަބުއްދި ނެތް ގަޑީގަ ވެސް އޭނަގެ ދުލުން މި ބޭރުވަނީ ހެޔޮ އެއްޗެއް. ކުދިން އެހެމަ ގިނަގިނައިން ޤުރުއާން ކިޔަވާ ބަޔަކަށް ވާންވީ. އެއާ އެކުގަ ރަމަޟާން މަހުގަ އަޑެ ވަގުތު ހަމަވެއްޖެ. އެހެން ނަމަވެސް މި ވާހަކައިން އިޝާރާތް ކޮށްލާފަ އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނަން. ރަމަޟާން މަހުގަ އަޅުގަނޑުމެން މިދެންނެވި ފަދައިން ނަމާދު ކުރުމާ، ޤުރުއާން ކިޔެވުމާ، ދޫ ރައްކާތެރި ކުރުމާ އެކުގަ ﷲ އަށް ފުރިހަމަ އީމާންކަން މަތީގަ ރޯދަ ހިފަމުން ދާ ހިނދު އަޅުގަނޑުމެން އެކަކު އަނެކަކަށް ހެޔޮކޮށް ހިތަންޖެހޭ. ވަކިން ޚާއްޞަކޮށް އަހަރުމެންގެ މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތަންޖެހޭ. އަހަރުމެންގެ މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތަންޖެހޭ. ރަމަޟާން މަސް އެކަންޏެއް ނޫން، މުޅި ޙަޔާތުގަ ވެސް އަޅުގަނޑުމެން މައިންބަފައިންނަށްޓަކާ އަޅުގަނޑުމެން ހެޔޮކޮށް ހިތަންޖެހޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ތިބާގެ ދަރީން ތިބާޔަށް ހެޔޮކޮށް ހިތަން އެދޭ ނަމަ، ތިބާ ތިބާގެ މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތާށޭ. އެހެން ތިބާގެ މައިންބަފައިންނަށް އަޅާ ނުލަނީ، ތިބާގެ މައިންބަފައިން ކުރިމަތީ ހަޅޭއްލަވަނީ، ﷲ ބަޔާން ކުރައްވާފަ ވޭ، فلا تقل لهما أف، އުފް ވެސް ނުބުނާށޭ. ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ ހިތްހަމަ ނުޖެހިގެން މޫނުމަތީގެ ކުލަވަރު ބަދަލުވާ. މިހާރު މިސާލަކަށް ނުލާހިކު ބިޒީކޮށްގެން ބޭރުގަ ހެސްކިޔާ ބުރަކޮށް މަސައްކަތް ކޮށްކޮށް އުޅެފަ އައިސް ހަމަ ގެޔަށް އައިސް ހަމަ ވަންނަ ތަނު މަންމަ ބުނެދާނެ ދަރިފުޅާ ދޭ ބިދާރެ މަންމަ މިވަނީ ފިހާރައަކުން އެރެން އެއްޗެއް ފެން. ނުރުހިގެން މޫނުމަތީ ކުލަވަރު ބަދަލުކޮށްލާ ކޮށްލުން. އެވެސް ޢިލްމުވެރިން ވިދާޅުވަނީ ޢުއްފުގެ ތެރެއަށޭ ވަންނާނެ. އަހަރުމެންނަށް ކިހިނެއް ވަނީ؟ ކުދިން ވިސްނަބަލޭ އަހަރުމެންނަށް ކަންތައް ކުރެވެނީ ކިހިނަކުންތޯ؟ ﷲ މި އަންގަވަނީ، فلا تقل لهما أف. އެވަރުވެސް ނުބުނާރޭ. ولا تنهرهما، އަޑުލާ ނަހަދާރޭ. މަންމަ ހަމަ އެއްޗެއް ބުނި މަންމަ ވަރަށް ބާރަށް. އެ މަންމަ ނުކިޔަވަ ހުރީމަ ދެން މަންމަޔަކަށް ނޭނގޭނެ ހަމަ މަންމަ ނިކަމެތި ނޯ. މަންމަ ނުކިޔެވިޔަސް ކިޔެވިޔަސް މަންމައަށްޓަކާ އަދާކޮށްދޭން ޖެހޭ އިޙްތިރާމް އަދާކޮށްދޭން ޖެހޭނެ. މަންމަގެ އަޑަށްވުރެ އަހަރުމެންގެ އަޑު ގަދަވެ ނުވާނެ. މަންމަގެ ކުރިމަތީގަ ރިވެތި ބަހުން މުއާމަލާތް ކުރަން ޖެހޭނެ. فلا تنهرهما وقل لهما قولا كريما. މާތް ބަހުން ވާހަކަ ދައްކަން ޖެހޭނެ. އަދި އެދެމީހުންނަށްޓަކާ ހެޔޮ ދުޢާ ކުރަން ޖެހޭނެ. އެހެންމަ މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތަން ޖެހޭނެ. އެމީހުންނަށް އިޙުސާންތެރިވާން ޖެހޭނެ. އެމީހުން ބުނާ ކަންތައްތައް އަހަރުމެން ކޮށްދޭން ޖެހޭނެ. އަހަރުމެންގެ ހިތުގެ އެއްވެސް ކަހަލަ ބުރަކަމެއް ނުބާއްވާ އެކަން ކޮށްދޭން ޖެހޭނެ. މަންމަޔަކު، ބައްޕަޔަކު އޭނަގެ ދެ ކުދިން ބައިތިއްބި އެއްޗެއް ކުރަހަން ދީފަ. އެއްކުއްޖަކު ކުރަހާލަނީ މިކަހަލަ ބޮޑު މަންޒަރެއް. ރުއްތަކެއް ކުރަހާލާ. އަނެއްކުއްޖަކު އިންނަނީ ގޮޅިއެއް ކުރަހާލާ. ގޮޅިތަކެއް. ބައްޕަ މި އަހަނީ ދަރިފުޅާ މީ ކޯއްޗެއް ހެއްޔޭ؟ ބުނީ ބައްޕާއޭ ތީ ތިމަންނަ ބޮޑުވެގެން ތިމަންނަ ގެއަޅާ ޗާޓެއް. ބައްޕަ އުފަލުން ގޮސް އެ ކުއްޖާގެ ގައިގަ ބައްދާގަތީ. އެހެން ނުވާނެ. އެއޮއް ކުޑައިރުއްސުރެ އުމުރުން 6 އަހަރުގަ މިއޮއް ގެ އަޅާނެ ގޮތް ޕްލޭންކޮށް އެ ހުރިހާ ކަމެއް ކުރި އުފަލެއް ނުވާނެތާ؟ އުފާވާނެ. އެއްލި ކަޅިން މި ފެންނަނީ ގޭ ޗާޓު ކައިރީގަ ބޭން ކުޑަގޮޅިއެއް. ބައްޕަ ސުވާލު ދަރިފުޅާ މީ ކޮންތަނެއް؟ ބުނި އޭ ބައްޕަ މުސްކުޅިވީމަ ބައްޕަ ލާންށޭ. އެ ކީއްވެ؟ އެ ކުއްޖާޔަށް މި ފެންނަނީ ބައްޕަގެ ބައްޕަ. އެ ކުއްޖާގެ ކާފަ ކޮންތާ މި ގެންގުޅެނީ؟ ވަކިން ގެޔާ ވަކިން ހުރި ކޮޓަރިއެއްގަ. އެ މެއްކަލަ ކުއްޖާއަށް މި ވިސްނުނީ އާ މުސްކުޅިވީމާ ބައްޕަމެން ލާންވާނެ ކޮންތާކާ؟ އެކަހެރިކޮށްލަން. އެހެންވީމަ ދެންމެ މި ބުނި ވާހަކަ ރަސޫލުއްލާހިފާނު ބަސްފުޅުގެ ތެދުކަން އެ ފެންނަނީނު. ތިމާގެ މައިންބަފައިންނާ މެދު ކަންކުރާ ގޮތަކަށް ތިމާޔާ މެދުގަ ކަން ވާނެ. އެއްކަލަ ބައްޕައެއް ކެއްވާނެތަ؟ ބައްޕަ މުސްކުޅިވީމަ އެއްކަލަ ކުޑަގޮޅިއެއްލާ؟ ހާ؟ ނުވާނެއެއްނު. ދަރިފުޅު ކައިރީ ބުނަނީ. އާދޭސް ކުރަނީ. އެހެންނަމަވެސް، އެންމެ ފަހުން ބައްޕަ މިދަނީ ގޮސް ކާފަ ކައިރިއަށް. ކާފަ ކައިރި ގޮސް ކާފަ ކައިރި ބުނި ކާފަ އަންނާރެ ދޭ ތިމަންނަ އެންމެން އެއްކޮށް ހުރެ އުޅެން. ކާފަ ބުނި ހޫ، ތިމަންނަ ބާއްވާރެ މިތާ. އެކަމު ކާފަ އެތާ އޮވެއްޖެ ކަމުގަ ވާނަމަ ހަމަ އެއްކަލަ ދަރިފުޅު ބައްޕަޔާ މެދު ކަން ކުރާނީ. އެހެންކަން އެއްކަލަ ބައްޕައިން ހަމަ އެއްކަލަ ބައްޕަގެ ހިތަކަށް ކެތެއް ނުވި. ހިތްހަމަޖެހުމެއް ނުލިބުނު. އާދޭސް ކުރި އެންމެ ފަހުން ކޮންމެއަކަސް ކާފަ އެ އައީ. އައިސް އެންމެން އެއްކޮށް އުޅެމުން މިއޮއްދަނީ. ދުވަސްކޮޅެއް ފަހުން އެއްކަލަ ކުއްޖާ ޗާޓު ނަގާފި، ޗާޓު ނަގާފި ކުޑަގޮޅި ފޮހެލާފި. މިހާރު ބޭނުމެއް ނޫނެއްނު މިގެއަކަށް ކުޑަގޮޅިއެއް. އެހެންވީމަ ތިކުދިން ވިސްނައްޗޭ، ތިކުދިންގެ ދަރީން ތިކުދިންނާ މެދު ހެޔޮކޮށް ހިތާނީ، ތިކުދިންގެ މައިންބަފައިންނަށް ތިކުދިން ހެޔޮކޮށް ހިތިއްޔާ. އެހެންވީމަ ހެޔޮކަމުގެ މައްސަރުގަ ޚާއްޞަކޮށް މައިންބަފައިންނަށް ހެޔޮކޮށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަކީ އެ ވަރަށްވެސް މުހިއްމު ކަމެއް. ނިންމާލަމުން ހަނދާންކޮށްލަދެނީ އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ ހުރިހާ ކުދި ބޭފުޅުންނަށް ގިނަ ގިނައިން ދުޢާ ކުރުމަށް. ދުޢާގެ މައްސަރު އެއީ. މިތާނގަ ދެންމެ އިވިގެން ދިޔަ އާޔަތްތަކުގަވެސް އެއީ. وإذا سألك عبادي عني فإني قريب. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ދުޢާ އިޖާބަ ކޮށްދެއްވާނެ. އަޅުގަނޑުމެން ބޭނުންވާ ކަމަށް އެއިލާހު ކަމަކަށް އެއިލާހުގެ ޙަޟްރަތުގަ ދަންނަވަންވީ، އާދޭސް ކުރަންވީ. ޢަރަބި ބަހުން ކުރާކަށެއް ލާޒިމެއް ނުކުރޭ. އަހަރެމެން އެނގޭ ބަހަކުން ދަންނަވަންވީ، އޭ ﷲ މިއަޅާ މިހެން މިހެން، އޭ ﷲ، އޭ ﷲ ދަންނަވަންވީ. ﷲ ދުޢާ އިޖާބަ ކޮށްދެއްވާނެ. ދުޢާ އިޖާބަ ކޮށްދެއްވާނެ. ކަށަވަރު. އެހެންވީމަ ﷲ އާ މެދު ޔަގީންކަން އޮވޭ. ﷲ އަށް ދުޢާ ދެންނެވުމުގެ މަތީގަ ހުރެއްޖެ، ﷲ ދުޢާ އިޖާބަ ކޮށްދެއްވާނެ. މުއްސަންޖެއް، އޭނަ ވަރަށް މުއްސަންޖެއް ބަލިވި. ބަލިވެ ކޮންމެއަކަސް ޕެރަލައިޒް ވެގެން އޭނަ މި އުޅެމުން މި ދިޔައީ. އެތައް ދުވަހެއް އެކަމުގަ ހޭދަކުރި. ފެންނަނީ ޓީވީން މައްކާ ގެފުޅު، މީސްތަކުން އެތަނަށް ގޮސް ޠަވާފުކޮށް އަޅުކަންތައް ކުރާތަން ފެނިގެން އޭނަގެ ހިތުގެ ޝައުގުވެރިކަން އުފެދުނީ އެތަނަށް ދާން. ދުޢާ އިޖާބަ ވެގެން ދާ ތަންތަނުގެ ތެރެއިން އެއްތަނެއް. އެހެން ދަރިން ކައިރި މިބުނަނީ ދާން. ދަރިން މިބުނަނީ ބައްޕާއޭ، ބައްޕަ ތި ހާލަތުގަ ކިހިނެއްހޭ؟ ބައްޕަ ބުނަނީ ލާރި ހުންނާނެ ކޮންމެ ގޮތަކަށް ވެސް ބައްޕަ ބޭނުން އެތަނަށް ދާން. ކޮންމެއަކަސް ގެންދެވުނީ ލޮބުވެތި ދަރިވަރުންނޭ، އަޚުންނާ އުޚްތުންނޭ. އެ ބައްޕަ ގޮސް ޠަވާފު ކުރާ ތަނަށް މަޠާފަށް ފައިބައިގެން ދިޔައީ، ގެންދިޔައީ ފުރޮޅުލީ ގޮނޑިއެއްގަ. ގެފުޅު ގެންނަ ހިސާބަށް ގެންދެވުނީމަ ދަރި ކައިރީގަ މިބުނަނީ ބައްޕަ އެހެން މިތާ ބައިންދާލަދޭށޭ. އެހެން މަޑުކޮށްލާށޭ. ބައްޕަ އެތާ އިނދެގެން ﷲއަށް އާދޭސްކޮށް ދަންނަވަމުން ދިޔައީ. އާދޭސް ކުރަމުން ދިޔައީ. އާދޭސް ކުރަމުން ދިޔައީ. ﷲއަށް ދަންނަވަމުން ދިޔައީ. އޭ ﷲ، އޭ ﷲ، މިއަޅާއަށް ޝިފާ ދެއްވާނދޭ، އޭ ﷲ، އިބަ ﷲ. ތަކުރާރުކޮށް އާދޭސްކޮށް ﷲއަށް ދުޢާ ކުރުންމަތީގަ ދެމިހުރީ ވަރުބަލިވަންދެން. މީހާ ވަރުބަލިވަންދެން އެ ދުޢާ ކުރުންމަތީގަ އޭނަ އެތާ އިނީ. ވަރުބަލިވެ ދިޔަ ގޮސް ތާއްޔާ ޖެހުނު. ނިދި ޖެހި. އެވަގުތު ގޮވާލި ބޭކަލަކު ގޮވާލާ އަޑު އިވެނީ ތެދުވާށޭ. ތެދުވާށޭ. ތިބާ ތެދުވާށޭ. ހިނގައިގަންނާށޭ. ތެދުވި. ތެދުވި. ހިނގައިގަނެވުނީ. ރަނގަޅުވި. އައްލާހު އަކްބަރު. އައްލާހު ކޮންމެ ކަމަކަށް ކުޅަދުންވަންތަ ކުދިންނޭ. އެ އަހަރެމެން ހިތުގެ އަޑިން ތިބާގެ ދުޢާ އައްލާހު އިޖާބަ ކޮށްދެއްވާނެކަން. ވަކިން ޚާއްޞަކޮށް ރަމަޟާން މަހުގެ ރޭތަކުގަ. އަދި ވަކިން ޚާއްޞަކޮށް ލައިލަތުލް ޤަދްރި އެ ހެޔޮކަމުން ފުރިގެން ވާ ރޭ އަންނަނީ. އެހެން ލޮބުވެތި އަޚުންނޭ، ދުވާލު ރޯދަ ހިފާ ރޭގަނޑު އަޅުކަމުގަ އަޅުގަނޑުމެންގެ ވަގުތުތައް ހޭދަ ކުރަން ޖެހޭނެ. އެމަ 24/7 އަހަރެމެން ހޭދަ ކުރަން ޖެހޭނީ ކޯޗެއްގަ؟ އަޅުކަމުގަ 30 ދުވަސް ވެސް. އެމަ މީގެ ކުރިން ނުކުރާ އެއްވެސް، ނުކުޅޭ އެއްވެސް ކުޅިވަރެއް ކުޅެން އެއްވެސް ކުއްޖަކު އަނެއް ކުއްޖަކަށް ވާގި ނުދޭތި. އެހެން ވެއްޖިއްޔާ އަހަރެމެންނަށް އެވަނީ އެއްކަލަ ޝައިޠާނާޔަށް ވާގި ދެވޭ ބައެއްކަމުގަ ވެގެންދާނެ. އައްލާހު ސުބްޙާނަހު ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނީ ވެސް ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކުރާ ބައެއްކަމުގަ ލެއްވުން އެދި ދުޢާ ކުރަމުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާން. އަދި މި ފުރުޞަތު އަޅުގަނޑަށް ދެއްވި ކަމަށްޓަކާ، އަދި މި ތުޅާދޫ ސްކޫލަށް އަދި ކައުންސިލަށް އަދި މަދަދު ޖަމިއްޔާއަށް މި މަދަދު ފައުންޑޭޝަނަށް ވަރަށް ބޮޑަށް ހަމަ ޝުކުރު ދަންނަވަން. އިޚްލާޞްތެރި ދުޢާއަކީ އަޅުގަނޑުމެން މި ހޭދަކޮށްލި ވަގުތުކޮޅަކީ އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލުގެ މީޒާނުގަ ލިޔެވިގެންދާނެ ހެޔޮ ޢަމަލެއްކަމުގަ އައްލާހު ސުބްޙާނަހު ވަތަޢާލާ ލެއްވުން. އަދި އަޅުގަނޑުމެންނަށް މި ހަނދާން ކޮށްލެވުނު ހަނދާން ކޮށްލެވުމަކީ އެއީ އަޅުގަނޑުމެންގެ އީމާންތެރިކަން އިތުރުވެ، އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލުތައް އިތުރުވެދާ ފަދަ ބަސްތަކެއްކަމުގަ އައްލާހު ސުބްޙާނަހު ވަތަޢާލާ ލެއްވުން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وجزاكم الله خيرا. والسلام عليكم ورحمة الله وبركاته. ދެން މި ވަގުތުކޮޅަކީ ސުވާލާ ޖަވާބަށް ޚާއްޞަކުރެވޭ ވަގުތުކޮޅު. އެހެންވީމަ އެއްވެސް ބޭފުޅަކު ސުވާލެއް އޮތިއްޔާމު، އަތް އުފުއްލަވާލައްވާފަ ހަމަ ސުވާލު ކުރިއަށް ގެންދަންވީ. މިކޮޅަށް ޕޯޑިއަމް ދޮރަށް ވަޑައިގެން ސުވާލު ކުރެއްވީމަ ހުރިހާ ބޭފުޅުންނަށް އަޑު އިވޭނެ. މައިކް ވެސް ފޯރު ކޮށްދެވޭ ގޮތަށް އޮތީ. އެހެންވީމަ އަތް އުފުއްލަވާލައްވާފަ ސުވާލު ކުރިއަށް ގެންދަންވީ. ޝޭޚް ޖަވާބު ދެއްވާނެ. މި ޝައިޠާނާގެ ކަންތަކޭ އެއީ. މި ހަނދާން ނައްތާލިއެއްނު މިތާގަ ދެން އޮތް ބައި އޮތްކަން ދޯ. ކޮބާ ސުވާލެއް އޮތީ ހަމަ؟ މި ސުވާލެއް ނެތިއްޔާ އަޅުގަނޑު ސުވާލެއް ކޮށްލަފާނަން. ތިބޭފުޅުން ދެން ސުވާލެއް ނެތިއްޔާ އެއްގޮތްތާއޭ. މިހާރު ރޯދައިން އަޅުގަނޑުމެން އެ ތިބޭ ހިނދު ތަފާތު އެކި އެކި ކަހަލަ ކަންކަން އެބަ ދިމާވޭ ދޯ. އެމެ އެކަހަލަ ކަންކަމުގަ އެ ރޯދައިގެ ޙުކުމްތައް އަޅުގަނޑުމެން ދެނެގަތުމަކީ އެއީ ވަރަށްވެސް މުހިއްމު ކަމެއް ކަމުގަ ވެގެންދާނެ. އެމަ އެކަމަށް އަސްލު ސަމާލުކަން ދޭން އަސްލު ސުވާލަކަށްވުރެ ބޮޑަށް ހަމަ މި އިޝާރާތްކޮށްލަން ބޭނުން. އެމަ ޚާއްޞަކޮށް ރޯދަޔާ ގުޅުން އަދި އެހެން އަޅުކަންތަކުގަ ވެސް ތިމާގެ ހިތުލަފަޔަށް ނޫނީ ތިމާޔަށް ފެންނަ ގޮތަށް އެކަންކަން އެ ކުރާ ބައެއް ކަމުގަ ވެގެން ނުވާނެ. ބައެއްފަހަރަށް މިސާލަކަށް އެ ކުރެވޭ ކަންތައް އެއީ ހަމަ ރަނގަޅު ކަމަކަސް ވެދާނެ. އެކަމަކު އެ ރަނގަޅު ހާލަތުގަ ވެސް ގޯސް ކަމެއް ކަމަށް ދެކެވިގެން ދާތަން ވެސް ފާހަގަކުރެވޭ. އެމަ ރޯދަޔާ ގުޅުން ހުރި އެފަދަ ޙުކުމްތައް، ރޯދައިގެ ޙުކުމްތައް ދެނެގަތުން އެއީ ވަރަށްވެސް މުހިއްމު ކަމެއް. މިހާރު މި ޒަމާނުގަ ވެއްޖިއްޔާ މި ދިވެހި ބަހުން ވެސް ރޯދަޔާ ގުޅުން ހުރި ޙުކުމްތައް ހުރި ތަފާތު އެކި ލިޔުންތައް އެބަ ހުރޭ. އެހެން އެ ދެނެގަތުން އެއީ އަޅުން ކޮންމެ މީހަކު ވެސް ކުރަން ޖެހޭނެ މުހިއްމު ކަމަކަށް ވާނެ. މިއޮތީ މިކޮޅު. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲ. މިފަދަ ހަރަކާތެއް އިންތިޒާމު ކުރިގެން ދިޔަތީ މަދަދު ފައުންޑޭޝަން އަދި ތޮޅަދޫ ކައުންސިލް އަދި ތޮޅަދޫ ސްކޫލަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަމުން އަޅުގަނޑު ސުވާލު ދަންނަވާލާނަން. މިހާރަކަށް އައިސް އަޅުގަނޑަށް ފެނޭ ކޮންމެސް ވަރަކަށް ސްކޫލް ކުދިން މިސްކިތަކަށް ޖަމާވާތަން. ދެން އަބަދުވެސް އަޅުގަނޑުމެން މަސައްކަތް ކުރަން އެބަ ތޮޅަދޫގަ ދީނީ ހޭލުންތެރިކަން އިތުރުކުރުމާ ނަމާދަށް އަހުލުވެރި ކުރުމުގަ މަސައްކަތްތަކެއް. ދެން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ރާއްޖޭގެ ގިނަ ރަށްރަށުގަ އަދި ޚާއްޞަކޮށް މާލޭގެ މިސްކިތްތަކުގަ ނަމާދު ކުރާ ގަޑިތަކުގަ ބޭރަށް އަޑު ދީގެން ނަމާދު ކުރާ. އެއީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑުމެންގެ އަޚުންނާ އުޚްތުންނަށް ނަމާދުގެ މުހިއްމުކަން އަންގަދީ، ނަމާދަށް ޝައުގުވެރިކަން އިތުރުކުރުމަށްޓަކާ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެ ނަމަވެސް ތޮޅަދޫގަ އަޅުގަނޑުމެންނަށް މައުލޫމާތު ދީފަ އޮތީ ކައުންސިލްގެ ފަރާތުން އަނެއް ބޭރަށް ނަމާދު ކުރާ ގަޑީގަ އަޑު ދިނުމަކީ މަނާ ކަމެކޭ. އެހެމަ ޝޭޚް ދެކެވަޑައިގަންނަވާ ގޮތުގަ ނަމާދު ކުރާ ގަޑީގަ ބޭރަށް އަޑު ދިނުމަކީ ރަނގަޅު ކަމެއްތޯ ނޫނިއްޔާމު އޭގެން ބަޔަކަށް އުނދަގޫވެދާނެ ކަމަށް ފެންނަ. އަދި މިސާލަކަށް ރަށުގަ ހުންނަ މިސްކިތްތަކުގަ ނަމާދު ކުރާ އެހެން ބޭފުޅުންނަށް އެ އަޑު އިވިގެން އުނދަގޫވުން ކަހަލަ ކަމެއް ވެދާނެތީ އެ އަޑު ކަނޑާލުން އެއީ ކޮންކަހަލަ ކަމެއްތޯ އެ؟ މި ދީނީ ސިޔާސީ ސުވާލެއް. އަޅުގަނޑު މިހެން މި ދަންނަވާލަނީ އަސްލު ޢިލްމުވެރިން އެބަހުރި ބިން ބާޒްމެން، އިބްނު ޢުސައިމީން ފަދަ މި ފަހުގެ ހަމަ ބޮޑެތި ޢިލްމުވެރިން ވެސް އެ މައްސަލާގަ ވަރަށް ބޮޑަށް ވާހަކަ ދައްކާ. މި ނަމާދު ބޭރަށް އަޑު ޖައްސާގެން ކުރުމުގަ ވެސް އެބަހުރި ހަމަ އެ ފައިދާތަކެއް ވެސް. ހަމަ އެއާއެކުގަ އޭގެ ސަބަބުން މިދެންނެވި އެ އުނދަގޫ ވެދާ، އަޅުގަނޑު މިދަންނަވަނީ އެއްވެސް ހާލެއްގަ މީހަކަށް ގުރުއާން އަޑު އިވޭތީ އުނދަގޫވާކަން އެއެއް ނޫން މި ޕޮއިންޓަކީ. ބައެއްފަހަރަށް ޚާއްޞަ ގޮތެއްގަ މިސާލަކަށް ޖެހިގެން ހުންނަ ގޭ އެއްކަލަ ލޯޑް ސްޕީކަރާ މީއްޗެތި ހުންނަ ގޮތުން، އެ އަޑު ހުންނަ ގޮތަކުން އެ ގޭގަ އެވަގުތު ނަމާދު ކުރާ އަންހެންތަކުންނަށް މި އުނދަގޫވެ އެ ޝަކުވާތައް އެބަހުރި އައިސް. އަޅުގަނޑު މި ކުރިން މިނިސްޓްރީގަ އިދާރީ ގޮތުން އެ މަސައްކަތް ކުރި އިރުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ގޮންޖެހުން އައި ކަމެއް އެއީ ހަމަ މާލޭގަ ވެސް. މާލޭގަ ވެސް ގިނަ މިސްކިތްތަކެއްގަ ބޭރަށް ކަނޑާނެ ނަމާދު ގަޑީގަ. ބޭރަށް ކަނޑާލެވޭނެ. އެއީ މިދެންނެވިހެން. އެއީ ޢިލްމުވެރިން އެބަހުރި ބަޔާންކޮށްފަ، އެ އުނދަގޫވާ ކަމުގަ ވާ ނަމަ، އެ އުނދަގޫވާ ކަމުގަ ވާ ހާލަތުގަ އެކަން އެގޮތަށް ކުރުން އެއީ އެންމެ ރަނގަޅު ގޮތް ކަމުގަ. އެއީ ޤުރްއާން ކިޔެވުމުން ވެސް ނަމާދަށް ހުންނަ މީހާއަށް ވެސް އުނދަގޫ ކުރުމެއް ނޯވޭ. އެހެން މިސާލަކަށް ޖެހިގެން ހުރި ގޭގަ ނަމާދަށް އަންހެނުން ގައިމުވެސް އެކަނބަލުން އެންމެ ހެޔޮކަން ބޮޑުވެގެން މިދަނީ ގޭ. އެހެންވެއްޖިއްޔާ އެ ގޭގަ އެ ނަމާދު ކުރުން އެއީ ހެޔޮކަމެއް ކަމުގަ ވާ ހިނދު، ގޭގަ ކުރާ ހިނދު، އެ އުނދަގޫ ވުން އެ ނަމާދު ކުރާ ހިނދުގަ އެ ޤުރުއާން އަޑުއިވިގެން އުނދަގޫވާ އުނދަގުލެއް ނޫން މިއުޅެނީ. އެހެންވީމަ އޭގަ އެބަހުރި އެ މަސްލަހަތަށް ރިޢާޔަތްކުރުން ޢިލްމުވެރިން އެބަހުރި އޭގަ ގެނެސްދީފަ. އެއާ އެއްކޮށް ހަމަ އޭގަ ހުރި ހެޔޮވެސް އެބަހުރި. ނަމާދަށް މިސާލަކަށް ބަންގި ގޮވާފަ ގަމަތްދޭ އަޑު އިވިފަ ނިމޭ ހިސާބުން އޭގެ ފަހުން އަނެއްކާވެސް އެއްކަލަ ނަމާދު ކުރެވެމުންދާ އަޑު އިވުމަކީ އެއީ ހަމަ އެއްކަލަ ނަމާދަށް ހަނދާން ކޮށްލަދިނުމަށް ބާރުއަޅާ ކަމަށް ކަމުގަ އެބަހުރި ވެފަ. މި މައްސަލާގެ ޢިލްމުވެރިން މިދެންނެވި ފަދައިން ވާހަކަ އެބަހުރި ދައްކާފަ. އެހެންވީމަ އެތަނެއްގެ އެ މަސްލަހަތު އޮތްގޮތް އެއީ އޭގަ ވިސްނާލަން ޖެހޭނެ ކަމެއް. އެއާ އެކުވެސް އަޅުގަނޑުމެން ހަނދާން ކުރަން ޖެހޭނީ، މިހާރު ދީނުގެ ކަމަކުން ވެސް މީސްތަކުންގެ ހިތަށް ނަފްރަތުވެ، ރުޅިވެރިކަން ވަންނަ ފަދަ ގޮތަކަށެއް އަޅުގަނޑުމެންގެ އެކަންކަން ބައްޓަން ކުރެވިގެން ވެސް ނުވާނެ. އެހެންވީމަ އެއީ އޭގަ ވިސްނާލަން ޖެހޭނެ ނުކުތާއެއް. ދެން މި މިނިސްޓްރީގެ އުސޫލުތަކެއް މިހާރު އެކަންކަމާ މެދުގަ އޮތީ ކޮން މިންގަނޑުތަކެއް ކަމެއް އަޅުގަނޑަކަށް އެނގިފައެއް ނެތް. ހަމަގައިމުވެސް އޭރުގަ މިދެންނެވިހެން ބައެއް ރަށްރަށުން އެ ޝަކުވާތަކާ މިކަންކަން އައިމަ، މާލޭގަ ވެސް އަމަލު ކުރެވެމުން ދިޔަ ގޮތެއް އެއީ. މާލޭގަ ވެސް މިހާރު ވެސް ވަކިން ޚާއްޞަކޮށް، ވަކި ޚާއްޞަ މިސްކިތްތަކެއް އެބަ ހުރޭ ހަމަ އެއްގޮތަކަށް ވެސް އެ ބޭރަށް ނަމާދަށް ދޫ ނުކުރެވޭ ކަހަލަ. މިސާލަކަށް ހަމަ އަޅުގަނޑު ދަންނަވާލަފާނަން މި އަފީފުއްދީނު މި ޗާންދަނީ މަޖީދީ މަގު ގޮސް ހެންވޭރު ކޮޅަށް ކައިރި ހުންނާނެ މިހާރު ސިވިލް ސާވިސް ކޮމިޝަން ކުރިމައްޗަށް. ހަމަ އެގޮތަށް އައިސް އިބްރާހިމީ މިސްކިތް. އެ މިސްކިތްތަކުގެ ލޯޑު މި ހުންނަނީ ޖެހިގެން ހުރި ގޭ. މިހާރު މިސްކިތްތައް ހުންނައިރު ހަމަ ޖެހިގެން މި ހުންނަނީ ބުރިބުރީގަ ނަގާފަ ހުންނަ ގޭގެ. މާލެ އެހެންނަމަވެސް މިތަނުގަ އެ ތަފާތުތައް އެބަ ހުރިމެ. އެހެންވީމަ އެ ހާލަތަށް ރިޢާޔަތް ކުރުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ މުޖުތަމަޢު ތެރޭގަ އެ ހެޔޮކަމަށް ބާރު ދެވެން އޮތް ކަމެއް ކަމަށް ގަބޫލު ކުރެވި އެންމެން އެއަށް ސަޕޯޓު ދީގެން އެކަން ކުރެވޭ ކަމަކަށް ވަންޏާ އެކަން ކުރުން އެއީ ހަމަ އެންމެ ހެޔޮ ރަނގަޅު ކަމެއް ކަމުގަ ވެގެންދާނެ. والله أعلى وأعلم. މިދެންނެވި ފަދައިން އެ މައްސަލާގެ ބޮޑު ޢިލްމުވެރިން ވާހަކަ ދައްކާ. އަދި އެއް ސުވާލު. ދެން ވަރަށް ދެރަ ހިތާމަ ކުރަން އަޅުގަނޑު. މި ފޯރަމްގަ ނޫނީ މި ޙަފްލާގަ ޢާއްމު ރައްޔިތުންގެ ތެރެއިން ފިރިހެން ބޭފުޅުން މަދުކަން. އެއީ މި ސުވާލު ބޮޑަށް މި އަމާޒު ކުރެވޭނީ އަސްލު ޖަމާޢަތުގަ ކުރޭ ނަމާދުތަކުގަ އެ ޖަމާޢަތަށް ވަޑައިގަންނަވާ ބޭފުޅުން. އެހެންނަމަވެސް މިތާނގަ ނެތަސް އަޅުގަނޑު ސުވާލު ކޮށްލާނަން. މި ޖަހުރިއްޔާ ނަމާދުތަކުގަ ބިސްމި އަޑުހަރުކޮށް ކިޔުމާ ދޭތެރޭގަ މިރަށުގަ ހާއްސަކޮށް އަޅުގަނޑަށް ހަމަ މި ދިމާ ކުރިމަތިވީ ވަރަށް ތަފާތު ކަމެއް. އެހެންވީމަ މިކަމާ ދޭތެރޭގަ ޝޭހުގެ ޚިޔާލަކީ ކޮބާ؟ މިހާރު އަނެއް ޖަހުރިއްޔާ ނަމާދުތަކުގަ ބާރަށް ކިޔަވާ ނަމާދުތަކުގަ ބިސްމިން އަޑު ހަރުކޮށް ކިޔެވުމާ، ބިސްމިން ސިއްރުން ކިޔެވުމާ، މި ދެގޮތްވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުން އައިސްފަ އެބައޮތް. އޭގެ ތެރެއިން އެގޮތެއްގެ މަތީގަ ބޮޑަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހުންނެވި ގޮތެއް ކަމަށް ޢިލްމުވެރިން ބޮޑަށް ބުރަވެ ވަޑައިގަންނަވާ ގޮތަކީ ބިސްމިން ސިއްރުން ކިޔުން. އެހެންވީމަ ދެގޮތްވެސް އެބައޮތް. މާނައަކީ އެ މައްސަލާގަ އެތަނެއްގަ މަސްލަހަތު އެންމެ ރަނގަޅީ ބާރަށް ކިޔުން ކަމުގަ ވާނަމަ ހަމަ ބާރަށް ކިޔުން މައްސަލައެއް ނޫނޭ. ދެން އިމާމު މިސާލަކަށް އެ ދެ ރައުޔުގެ ތެރެއިން އިމާމަށް މި ބޮޑަށް ބުރަވެވިގެން އެ ރައުޔަށް މިސާލަކަށް ބިސްމިން ސިއްރުން ކިޔަވަނީ. އެހެން ވެއްޖިއްޔާ އެވެސް މައްސަލައެއް ނޫން. އެވެސް ރައުޔަކަށް އެ ޢަމަލު ކުރަނީ. އެހެންވީމަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެގޮތެއްގެ މަތީގަ ގިނަ ބޮޑަށް ޢަމަލު ކުރެއްވި ގޮތެއް ކަމަށް ޢިލްމުވެރިންގެ ދަލީލުތަކުގަ ބަޔާންކޮށްވެ އައިސް އެބަހުރި. އެމޭގެ މާނައަކީ އަނެއްގޮތަށް މި ބާރަށް ކިޔުން ވެސް އެބައޮތޭ، ސިއްރުން ކިޔުން ވެސް އެބައޮތޭ. އެހެންނަމަވެސް އޭގެ ތެރެއިން ގިނަ ބޮޑަށް އެކަލޭފާނު ޢަމަލު ކުރައްވާފަ ވަނީ މިފަދައިން. ހަމަ އެގޮތަށް އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ ދެ ޙަރަމުގަ ވެސް މިހާރު ވެސް އެ ފެނިގެންދަނީ ހަމަ އެ ސިއްރުން ކިޔާތަން. އަދި ދުނިޔޭގެ އެހެން ބޮޑެތި އިސްލާމީ ޤައުމުތަކުގަ ވެސް އެފަދައިން އެބަދޭ. އެހެންވީމަ ސިއްރުން ކިޔުމަކީ އެއީ ދީނަށް އަލަށް ހަދައިގެން އައި އެއްޗެއް ނޫން. ދީނުގަ އަލަށް ހަދައިގެން އައި އެއްޗެއް ނޫން. އެ އޮތް ކަމެއް، އޮތް ގޮތެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ ޢާއްމުވެފަ ނެތް ކަމެއް. މިހާރު މި ބޮޑަށް ޢާއްމުވެގެން މި އައި ކަމެއް ކަމަށް، ފަހުން މި ޢާއްމުވެގެން އައި ކަމެއް. އެހެންވީމަ އެކަހަލަ މައްސަލަތަކުގަ ދީނުގަ އެކަން އޮތްކަމުގަ ވާނަމަ، އެއީކީ އެއްބަޔަކު އަނެއްބަޔަކަށް ދޫ ދޭންޖެހޭ ކަންތައް، އެއްބަޔަކު އަނެއްބަޔަކަށް ތަޅާފޮޅާ، ނުވަތަ އެއްބަޔަކު އަނެއްބަޔަކު ޒުވާބުކޮށް، އެއްބަޔަކު އަނެއްބަޔަކު ކާފަރު ކުރާ ދަރަޖައަށް ކަންތައް ގެންދަންޖެހޭ ކަންތައްތަކެއް ނޫން އެއީކީ. އޭގެ މާނަޔަކީ އެއަށްވުރެން މާ ފުޅާކޮށް ދީނުގަ މިދެންނެވި ކަންތައް އޮތީ. އެހެމަ މިސާލަކަށް އިމާމު ސިއްރުން ކިޔެވި. އަޅުގަނޑު އެގޮތަށް ފަރިތަވެފަ ހުރީމަ އަޅުގަނޑަށް ގައިމުވެސް މިރަށަށް އައިސް މި ނަމާދު ކުރެވުނުއިރުގަ ވެސް މި ކިޔުނީ ހަމަ ބިސްމިން ސިއްރުން، ބާރަކަށް ނުކިޔޭ. އެހެންނަމަވެސް މިރަށުގަ އަނެއް އެ އިމާމު ބާރަށް ކިޔާ އަޑު އިވުނީ. އެހެމަ ދެ މިސްކިތެއްގަ ވެސް ފަހަތުގަ ނަމާދަށް އެރުނުއިރުގަ ހަމަ އެގޮތަށް އިވުނީ. އެ މައްސަލައެއް ނޫން ހަމަ. އެހެމަ އަނެއް ސިއްރުން ކިޔަސް އަދި ބާރަށް ކިޔަސް ވެސް މައްސަލައެއް ނޫނޭ، އެ ދެގޮތް ވެސް އެބަ އޮތޭ. އެހެމަ މިސާލަކަށް ތިމާ ބޭނުންވަނީ ބާރަށް ކިޔުން. އަނެކަކު ސިއްރުން ކީމާ އެމީހާއަށް ބަދުބަސް ބުނެގެން ނުވާނެ. ތިމާ ކިޔަނީ ސިއްރުން ބޭނުންވަނީ، އަނެކަކު ބާރަށް ކީމަ އޭނައަށް ވެސް ބަދުބަސް އަސްލު ބުނެގެން ނުވާނެ. ކީއްވެގެން؟ އެއީ އެ ދެގޮތް ވެސް ޝަރުޢުގަ އައިއްސަ އޮތީމަ. މާނައަކީ ޚިލާފީ މައްސަލައެއްގަ އެ ދެގޮތް ހުއްދަ ވެގެންވާ މައްސަލައެއްގަ އެ ދެގޮތުން ކުރެ ގޮތަކަށް މީހަކު ޢަމަލު ކުރާހާ ހިނދަކު އޭނައަކަށް އިނގިއްޔެއް އަޅުގަނޑުމެންނަށް ދިން ނުކުރެވޭނެ. ކުށްވެރި ނުކުރެވޭނެއްނު. ދީނުގަ އޮތްގޮތަކަށްތަ އޭނަ ކަން ކުރަނީ. އެހެންވީމަ އެއީ އަޅުގަނޑުމެން މީގަ ވިސްނާލަން ޖެހޭނެ ކަމެއް. ދެން އެއާ އެކުގަ އޮންނާނީ މިދެންނެވި ފަދައިން އެ ޢިލްމުވެރިންގެ ރައުޔުތަކާ މިހުރިހާ އެއްޗަކަށް ބަލާއިރު ބޮޑަށް ޢިލްމުވެރިން ބުރަވާ ގޮތެއް، އެ ގިނަ ބަޔަކު ނުވަތަ ޢިލްމުވެރިން ބޮޑަށް ބުރަވާ ގޮތް ހަމަ ޔަގީނަށް ވެސް ސަބަބުތަކެއް ހުންނާނެ. ބައެއް ހާލަތްތައް އެބަހުރި އެއްކަލަ ބުރަވާ ގޮތް ދޫކޮށްލާފަ ދެން ހުރި ގޮތުގަ ހިފަން ޖެހޭ ފަދަ ހާލެއް ވެސް. ކުޑަކުޑަ މިސާލެއް އަޅުގަނޑު ދަންނަވާލަފާނަން. ޙައިޟުވެރިޔާ ޤުރުއާން ކިޔެވުމުގެ މައްސަލާގަ، ޙައިޟުވެރިޔާ ޤުރުއާން ކިޔެވުމުގެ މައްސަލާގަ ޖުމްހޫރު ޢިލްމުވެރިން ވިދާޅުވަނީ ޤުރުއާނެއް ނުކިޔެވޭނެ. ޙައިޟުވެރިޔާ ޤުރުއާނެއް ނުކިޔެވޭނެ. އެކަމް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ވިދާޅުވަނީ ނޫނެކޭ. ޤުރުއާން ކިޔެވޭނެ. ޤުރުއާން ކިޔެވޭނެ. މުޞްޙަފުގަ އަތް ނުލެވޭނީ. އެހެންވީމަ މިސާލަކަށް ފޯނު ބަލައިގެން މުޞްޙަފުގަ އަތް ނުލާ ޤުރުއާން ކިޔަވަންވީ. މި ޙައިޟުވެރިޔާ ވެސް، ނިފާސްވެރިޔާ. މި އަންނަނީ، މިދެންނެވި ފަދައިން އެހެންވީމަ ޙައިޟުވެރިޔާއެއް އެބައޮތޭ. އެކަމް ޖުނުބުވެރިޔާ ޙަރާމް. އެ ކީއްވެ؟ ޖުނުބުވެރިޔާއަކީ ހިނދުކޮޅެއް. އޭނަގެ އަމިއްލަ އިޚްތިޔާރުގަ އެކަމުން ސަލާމަތްވުން ވަގުތު އޮތް މީހެއް. އެކަމް ޙައިޟުވެރިޔާ، ނިފާސްވެރިޔާ އެއީ މުއްދަތެއް އޭގެ ކަނޑައެޅިފަ މީ އެކި މީހުން އެކި ޙާލަތެއް. އޭގެ މާނައަކީ ދެން ގޮސް 15 ދުވަސް ނުވަތަ 30 ދުވަސް މިސާލަކަށް ނިފާސް ކަމުގަ 40 ދުވަސް ވަންދެން ހަމަ ޤުރުއާނުން އަކުރެއް ނުކިޔެވޭ ނޯ. އިބްނު ތައިމިއްޔާގެ ރައުޔު މިދެންނެވި ޙާލަތުގަ ޖުމްހޫރުންގެ ރައުޔަށް ވުރެ ބައެއް ޢިލްމުވެރިން އެ ގަދަކަމުގަ އެބަހުރި ބަޔާން ކުރައްވާ. އެހެންވީމަ މިދެންނެވި ޙާލަތްތަކުގަ އަޅުގަނޑުމެން ކޮން ގޮތެއް އިޚްތިޔާރު ކުރާނީ؟ ނުކިޔެވޭނެ ބުނާ ބަހުގަ ހިފާފަ ނުކިޔަވާނީތާ، ނޫނީ ކިޔެވޭނެ ބުނާ ބަހުގަ ހިފައިގެން ކިޔެވޭތޯތަ ބަލާނީ؟ ކިޔެވޭތޯ ބުނާ ބަސް ނަގައިގެން އެބަ ޢަމަލު ކުރެވޭތޯ ބަލާނީ. އެހެންވީމަ އެ ޙާލަތް އެބަހުރި. އެ ވަގުތު އެ ތަނެއްގެ ޙާލަތް އެ ހުރިހާ ކަމަކަށް ވެސް މީގަ އެބަހުރި އެ ރިޢާޔަތް ކުރުން. އެހެންވީމަ މި ދެންނެވި މައްސަލާގައި ހަމަ އެ ދެންނެވި ފަދައިން އޮތީ. އެހެންވީމަ އަޅު ދަންނަވާލަން ބޭނުންވަނީ ޚިލާފީ މައްސަލައެއްގަ އަޅުގަނޑުމެން އެއްބޭފުޅަކު އަނެއްބޭފުޅަކަށް އިނގިލި ދިއްކޮށްގެން ނުވާނެ. މި ގިނަ ފަހަރަށް އިނގިލި މި ދިއްކުރަނީ ގޯސްވެގެންތަ؟ އޭނަކަ އެއް އިނގިލި ދިއްކުރާއިރުގަ ތިން އިނގިލި ހުރީ ކާކާ ދިމާލަށް؟ ތިމާޔާ ދިމާކަށް ހުންނަނީ. އެހެންނޯ؟ އެހެންވީމަ އެވެސް ވިސްނާލަން ވާނެ ނުކުތާ. އެހެންވީމަ ސާފުވެއްޖެ ކަމަށް އަޅުގަނޑު މި ވަރަށް ބޮޑަށް ސާފުވެއްޖެ އަޅުގަނޑު. އެކަމް މި ސުވާލު ކޮށްލެވުނީ މި ދޭތެރެއިން މި ގާތްގަނޑަކަށް ބުނަންޏާ އަޅުގަނޑު މީގެ މަހެއްހާ ދުވަސް ކުރިން އިމާމަށް ނަމާދު ކުރާއިރުގަ މި ސިއްރުން ކިޔަނީ. ދެން އަޅުގަނޑަށް އެއްދުވަހު ބޭފުޅަކާ ފަސްނަމާދު ކޮށްގެން ގޭ ކައިރީގަ ކޮފީ ބޯން އިންދާ ބުނަނީ، ދާސްވޭ ބޭފުޅަކު އެ ބުނަނީ ތިމަންނަ މިސްކިތަކަށް ނަމާދަކަށް ނުދާނަމޭ. ސަބަބަކަށް ވަނީ މުންތާޒް ބިސްމި ބާރަށް ނުކިޔާތީއޭ. ދެން އަޅުގަނޑު ސީދާ ބޭފުޅާ ބައްދަލުކޮށްފަ ވާހަކަ ދެއްކީ. މި ކަން އޮންނަނީ މިހެންނޭ. އަޅުގަނޑުމެންވެސް މި ކޯހުގެ ތެރޭގަ މި މައުލޫމާތު ލިބެމުންދާ ވަރަކަށް ކަންކަން އެ ބަދަލު ކުރެވޭތޯ މަސައްކަތް ކުރަނީ. އެހެން ނަމަވެސް، މަސްލަހަތަށް ބަލާފަ އަޅުގަނޑު ދެން ތިކަން ކުރާނަމަ ކުރިން އޮންނަ ގޮތަށް ބާރަށް ކިޔާނަމޭ. މިހާރު އަޅުގަނޑު ކިޔަނީ ބާރަށް. އެހެންވީމަ ސުވާލު ހިތަށް އެރީ މި ކަހަލަ މި ރައްޔިތުންގެ މި ހަފްލާއެއްގަ ނޫނީ ދަރުސްގެ ޕްރޮގްރާމެއްގަ ސުވާލު ކޮށްލާނީ ޝޭހަކަށް. އެއީ މި ރައްޔިތުން ހޭލުންތެރި ވާންޖެހޭ މައްސަލަތަކެއް މިހިރަ ފެންނަނީ. ޚިލާފީ މައްސަލަތަކުގައި އަޅުގަނޑުމެން ޢަމަލު ކުރާނީ ކޮން ގޮތަކަށްތޯ އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ ޢިލްމުވެރިންގެ ފަރާތުން އެ ރައުޔު ހޯދަން. ވަރަށް ރަނގަޅު. މީގަ އަޅުގަނޑު ވިސްނަންޖެހޭ އެއްކަމެއް އަދި މިސާލަކަށް ތިމާ ހިތް ނޭދުނީމާ މިސްކިތް ދޫކޮށްފަ ދާ ކަމަކު ނުދާނެ. ޖަމާޢަތް ދޫކޮށްފަ ދާ މީހެއް. މިހާރު އަންނަނީ ކޮބާ؟ ފާސިގެއްގެ ފަހަތުގަ ވެސް ނަމާދު، ޖަމާޢަތުގެ ނަމާދުގަ ބައިވެރިވާންޖެހޭ. މާނައަކީ އެއީ އެމީހެއްގެ ނަމާދު ޞައްޙަވާ ކަމުގަ ވާ ނަމަ، އެމީހެއްގެ ފަހަތުގަ އޭނަ، މިވެނި މީހަކު ނަމާދު ކުރާތީ އެމީހާ ފަހަތަށް ނާރަން. އެ ކަމަކު ނުދާ. ނޫނީ އެމީހާ ކިޔަވާ، އޯކޭ، ހުރެދާނެ މީހަކަށް އެ ހިތަށް އުނދަގޫ. އޯކޭ، އެހެން މިސްކިތަކަށް ދާންވޭ. އެކަމަކު، އެއީ ސަބަބަކަށް ހަދާފަ، އެ ރުޅިވެރިކަމަށް މަގުފަހިވާ ގޮތަށް ވާހަކަ ދައްކައިގެން ވެސް ކަމަކު ނުދާނެ. އޯކޭ، ތިމަންނަ އެ މިސްކިތަށް ނާރަނީ އޭނަ މިހެން ހަދާތީ، އެހެން ހަދާތީ. އޭރު ކަމަކު ނުދެއްނު. އެ މީހުން ތެރޭގެ ވާހަކަ ނުދައްކާނީއޭ. އޯކޭ، މީހާ ކައިރީގެ ވާހަކަ ދައްކާ، ރަނގަޅުކޮށްލަން ވާހަކަ ދެއްކުން އެކި މައްސަލައެއް. މީހުންގެ ތެރޭގަ ދެއްކޭ ކަމުގަ ވާނަމަ އަނެއްކާ އެއްކަލަ ފަޟީޙަތް ކުރުމާ މިކަންކަމުގެ ތެރެއަށް ވަދެގެން ދާނެ. والله أعلم. އިތުރު ސުވާލެއް؟ އާދެ. މިކޮޅަށް މައިކު. މުމްތާޒް ފެއްޓީމަ ރަނގަޅެއްނު. އައްސަލާމު ޢަލައިކުމް. މިތާގަ ވަރަށް ގިނަ ކަނބަލުން އެބަތިބޭ، އަންހެން ދަރިވަރުން ވެސް. ދެން މި އަންނަނީ ރަމްޟާން މަސް. ވަރަށް ގިނަ އަންހެން ކަނބަލުންނަށް ދިމާވާ މައްސަލައެއް މި ހައިލުގެ މުއްދަތު އިތުރުވުން. ހައިލުގަ އެބަ ގިނަ މިނެއް މަދު މިނެއް ކަނޑައެޅިފަ. ދެން އާއްމު ގޮތެއްގަ ހަމަ މި ކޮންމެ މަހަކުވެސް އެ ކުއްޖަކަށް އެބަ އެނގޭ އެ ކުއްޖަކު މި ވަނީ މިވެނި ދުވަހަކަށް، މިސާލަކަށް 7 ދުވަސް އެއީ ތަކުރާރުކޮށް ހަމަ ގަވާއިދުން ވާވަރު. އެހެންނަމަވެސް ހަށިގަނޑަށް އަންނަ ބަދަލަކާ ގުޅިގެން އެބަ ދޭތެރެއަކުން ހިނާ ތޯހިރުވުމަށްފަހުގަސް ލޭ އެބަ ފެނޭ. ދެން ކުއްޖާ އެފަދަ ބޭފުޅުން އެ ހިތްހަމަ ނުޖެހުން އެބަ ހުރޭ ހިނާ ތޯހިރުވެފަ، ދެން އެ ލޭ ފެނުމަށްފަހުގަ ނަމާދު ކުރަން، އަޅުކަން ކުރަން. ދެން މި ސުވާލުތައް ބޮޑަށް އަޅުގަނޑުމެންނަށް މި އަންނަނީ ރަމްޟާން މަސް ކިހިނެއް ހެއްޔޭ ރޯދަ ހިފާނީ؟ މި ދުވަސް ދުވަހު ރޯދަ ހިފުން ރަނގަޅު ހެއްޔޭ؟ ދެން އަޅުގަނޑުމެން އަނެއް ޖަވާބު ދޭ މުސްތަހާޟާވެރިން އެއީ ތިބޭ ބައެކޭ އެއީ. އެބޭބޭފުޅުންނަށް އެބައޮތޭ މި ތިން ވައްތަރެއް ހައިލުގެ މުއްދަތު ކަނޑައެޅިގެން އެނގޭ މީހުން މި މުއްދަތަށް ބަލާފަ ހިނާ ތޯހިރުވާށޭ. ދެން އޭގެ ފަހުން ލޭ އައިކަމުގަ ވީ ނަމަވެސް އެ ލޭ އަންނަ ތަން ވުޟޫ ކޮށްފަ، ލޭ އަންނަ ތަން ބަންދު ކޮށްފަ ހަމަ ނަމާދު ކުރާށޭ. އެހެންނަމަވެސް ބައެއް ބޭބޭފުޅުން ހަމަ ހިތްހަމަ ނުޖެހޭ ގޮތަށް ކަންތައް ކުރަން. އެހެންމަ މިތާ ވަރަށް ގިނަ ކަނބަލުން ތިބީމަ، ޝޭހުގެ ހަމަ ރަނގަޅު އަގުހުރި ނަސޭހަތެއް އަޅުގަނޑު ބޭނުން ހަމަ އެބޭފުޅުންނަށް ދެއްވަން. މިހާރު އަނެއް ތީގަ ދެން އިތުރަށް ޝޭހު ބުނާނެ އެއްޗެއް ނެތް. އެ ދެން ހަމަ އެ މައްސަލާގަ ހަމަ ވާހަކަ ދައްކާނެ ގޮތް. މިހާރު ޚާއްޞަ ގޮތެއްގަ މި ރެގިއުލާކޮށް ހަމަ އާއްމުކޮށް ކޮންމެ މަހެއްގަ އެމީހަކު ވާ މުއްދަތު ބަރާބަރަށް އެ ބަލަން ޖެހޭނީ އެފަދަ މީހާ. އެމީހާ ބަލާފަ އެއަށްފަހުގަ ހަމަ އެމީހަކު ހިނާ ގަންނާނެ، އެއަށްފަހުގަ ވެސް ފަހަރެއްގަ ފެނިދާނެ. ދެން ހައިޟުގެ ލޭ އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ، މީކީ އާދައިގެ ލެއެއް ނޫން. ހައިޟުގެ ލޭ އެބަ އިނގޭ، ލޭގެ ކުލައިން އެބަ އިނގޭ. އެމަ ހައިޟުގެ އެ ލޭގަ އެބަ އާދެ، ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ އެބަހުރި. ހަތަރު ކުލައިން އެބަ ހުރި. އެހެންމަ މިސާލަކަށް އެ އަންނަ ކުލަތަކުން ވެސް އެބަ އިނގޭ. އެހެން ބައެއްފަހަރަށް މިދެންނެވި ފަދައިން އަދި އެ ހައިޟެއް ފެށިގެން އެ އަންނަ ލޭ އަންނަ ގޮތް، އެމަ ނިމިގެން ދާ ގޮތް، މެދުތެރެއިން އަންނަ ގޮތް، އެ ހައިޟު ވެރިޔާޔަށް އެކަންކަން ވަރަށް ބޮޑަށް ސާފުކޮށް އެނގިގެން ދާނެ. އެމަ ވަކި މުއްދަތެއް އެނގޭ މީހާ އެ މުއްދަތަށް ބަލާނެ. އެއަށްފަހުގަ އެ މުސްތަހާޟު ވެރިޔާ، އެ މާނައަކީ ޢުޛުރު ބައްޔެއްގެ ސަބަބުން އެ ލޭ އަންނަ އައުން، އެފަދަ މީހާ ޢަމަލުކުރާނެ ގޮތަކީ، އެ ކޮންމެ ނަމާދަކަށް ދޮވެ ސާފުކޮށްލަންވާނެ، ދޮވެ ސާފުކޮށްފަ ބަންދުކޮށްލަންވާނެ، އެއަށްފަހުގަ ވުޟޫކޮށްގެން ހަމަ އެ ނަމާދުވެސް ކުރާނީ. ދެންވެސް ހުރި އެހެން އަޅުކަންތައްތައް، މާނައަކީ ރޯދަވެސް ހިފަންވާނެ، އަދި ނަމާދު ކުރުމާ މިކަންކަން ވެސް ހުއްދަވެގެން ދާނެ. އެހެންނަމަވެސް އެ މުއްދަތެއް ކަނޑައެޅި ނޭނގޭ އެކި މަހު އެކި ވަރަށް ވާ މީސްމީހުން އޭގަ އެންމެ ގިނަ މުއްދަތެއް ކަމުގަ ވާ 15 ދުވަސް ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ ބަލަންވާނެ. އެއަށްފަހުގަ އެ މިދެންނެވި ފަދައިން ހަމަ ފެނުނު ކަމުގަ ވިޔަސް އެކަން އެގޮތަށް ޢަމަލު ކުރަންވާނެ. މީގަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ ކަމަކީ، ޝަރުޢުގަ ކަމެއް ކަނޑައަޅާފަ އޮއްވާ، ކަނޑައެޅިގެން މި ކަން އޮތީ މިހެންކަން އެނގުނީމާ، ދެން ތިމާ ހިތްހަމަ ނުޖެހުނީމަކާ ކަމަކު ނުދާނެ. ﷲ ވަޙީ ކުރައްވާ ހުންނަ، فلا وربك لا يؤمنون حتى يحكموك فيما شجر بينهم ثم لا يجدوا في أنفسهم حرجا مما قضيت. ﷲ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ކަނޑައަޅާ ބަޔާން ކުރެއްވި ކަމެއް، ޝަރުޢުގަ މިވެނި ކަމެއް މިހެންނޭ އޮތީ، އެހެން އެކަން އެގޮތަށް އޮތް ކަމެއްގަ ތިމާގެ ހިތް ނުރުހޭތީ އެގޮތަށް ކަން ނުކުރާ ކަމުގަ ވާނަމަ، އޭގެ މާނައަކީ އަހަރުމެންގެ އީމާންކަން ފުރިހަމައެއް ނުވޭ. މިސާލެއް، އެހެން މިސާލަކަށް، މި ބޯން އިން ސައިތައްޓަކަށް ނޫނީ ޖޫސް ތައްޓަކަށް މެއްސެއް ވެއްޓިއްޖިއްޔާ ކިހިނެއް ހަދާނީ؟ ކޮފީ މީނެ އޯޑަރު ދީފަ އިންދާސް ކޮފީ ތަށި އެހާ މާ ގެނައިތަނާ ވެއްޓުނީ މެއްސެއް. އަލުން އަނެއްކާސް އޯޑަރު ދޭނީ ދޯ؟ ނޯ. ކިހިނެއް ހަދާނީ؟ ހާ؟ އެހެނެއް ނޫންތަ އަހަރުމެން ބުނަނީ؟ އަހަރުމެން ބުނެވެނީ އެހެންނެއް ނޫން ހަމަ. ހާ؟ މިހާރު ރަސޫލުﷲ ވިދާޅު، ޙަދީޘް ކުރެއްވި. އެހެން ވެއްޖެ ކީއްކުރާށޭ؟ މެހި އަޑިއަށް ގަންބާލާށޭ. ގަންބާލާފަ ގިރާލާފަ މެހި ގަންބާލާފަ ނަގާނީ ހަމަ. ހާ؟ ކީއްވެގެން؟ މެއްސެއް ވެއްޓޭއިރު މި ވެއްޓެނީ އެއްފިޔަ އަޑިއަށް. ބަޔާން ކުރައްވާނެ ޙަދީޘުގަ އަޑިއަށް އޮންނަ ފިޔާގަ ހުންނާނެ ޖަރާސީމް. އެކަމު އޭގެ ފަރުވާ އެބަހުރި އަނެއް ފިޔާގަ. އެ ފިޔަ އަޑިއަށް ގަންބާލާފިއްޔާ، ދެން އޭގަ ހުންނާނެތަ ޖަރާސީމް؟ ރަސޫލުﷲ ޙަދީޘް ކުރޭ. އެކަމު އަހަރު ހިތް ކިހިނެއް ވަނީ؟ އެއްޗީ ދެން މަ ނުކެރޭ ބޮޑު މައްސަލައެއް މިއޮތާ އަނެއްތާ އުޅެފަޔާ އެއްޗެއް އޮތީ. އަހަރު ހިތް ނުރުހެއްނު. އެހިސާބުން ކީއްކުރަނީ؟ ކޮފީ ތަށި، ސައި ތަށި، ޖޫސް ތަށި އުކާލި. އަލުން އޯޑަރު. ކަމަކު ނުދޭން. އެހެން ވެއްޖިއްޔާ އޭގެ މާނައަކީ ޝަރުޢުގަ އޮތީ އެއްނުހޭ. ޝަރުޢުގަ ކުރަން އޮތް ގޮތް އޮތީ އެކަމު އަހަރެން ހިތްހަމަ ނުޖެހުނީތީ އެގޮތް ދޫކޮށްލީމަ ކަމަކު ނުދާނެ. އެހެން ވެއްޖެ އޭގެ މާނައަކީ ގަސްތުގަ އެ ކުރެވިގެން އެދަނީ. އެހެން އެއީ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ. ކަނބަލުން ވިސްނަންވާނެ. އެ ކަން އެހެން ކުރެވެން އޮތް ގޮތުގަ ތިމާގެ ހާލަތު، އެހެން އެ ހާލަތު ދެނެގަނެ، އެ ހާލަތް ކުރިމަތިވީމަ ދެން ތިމަންނަޔަށް އޮތީ މިގޮތްކަން، އެހެންވީމަ އެ ހިސާބުން އެގޮތަށް ދެން ކަން ކުރަންވާނެކަން. އެހެން ޝަރުޢުގަ އެހެން އޮތީމަ އެ ހިސާބުން އެކަން ކުރަންވީ ހިތްހަމަ ޖެހިގެން. ކީއްވެގެން؟ ޝަރުޢުގަ އޮތީ އެހެން. ޝަރުޢުގަ ﷲ ގެ ޙަޟްރަތުން އެގޮތް. ސުވާލަކީ ﷲ ގެ މިންވަރުގަ ނެތިއްޔާ އެގޮތަށް އަންނާނެތަ؟ ނާންނާނެއްނު. ﷲ ގެ މިންވަރުގަ އޮތީމަތާ އެގޮތަށް ކުރިމަތި އެ ވީ. އެހެން އެއީ ﷲ ގެ މިންވަރު، އިލާހުގެ ޙަޟްރަތުން އައި ކަމެއްކަން ޤަބޫލުކޮށް، ދެން އެ ހިސާބުން އެ ތަބާވަން އޮތް ޙުކުމަށް ތަބާވެގެން ކުރިއަށް ދާންވާނެ. އަނޑަ ހީވަނީ ދެން ކޮންމެސް ވަރަކަށް އެޔަށް އެއްޗެއް ބުނެވިއްޖެ ކަންނޭނގެ. ފުދޭތަ އެވަރަށް؟ އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ދެންމެ ވިދާޅުވެދެއްވައިފި ރަވާތިބު ސުންނަތްތަކުގެ ވާހަކަ ދެއްތޯ؟ ދެން އަޅުގަނޑު މި ދޭތެރެއިން ކުޑަކޮށް ސުންނަތް ނަމާދުތަކާ ބެހޭ މަޢުލޫމާތުތަކެއް އެއްކޮށްލިން. އެއީ ޟުޙާ ނަމާދު، ދަމު ނަމާދު، ރަވާތިބު ސުންނަތްތައް. ދެން މި މެންދުރު ނަމާދުގެ ސުންނަތްތަކަށް ބަލާލާއިރު ދެގޮތަކަށް އަޅުގަނޑަށް ފެނުނު. އެއީ މެންދުރު ނަމާދުގެ އިހުގަ ހަތަރު ރަކުޢަތް ކުރުން އެއީ އެއްގޮތް. އަނެއްގޮތަކީ މެންދުރު ނަމާދުގެ ކުރިން ދެ ރަކުޢަތް ކޮށްފަ މެންދުރު ނަމާދުގެ ފަހުން ދެ ރަކުޢަތް ކުރުން. ދެން ޖޯކަކަށް ވެސް ވެދާނެ އަޅުގަނޑަށް އެންމެ ރަނގަޅު ގޮތް ނޭނގޭތީ އަޅުގަނޑު މި ދެތިން ހަފްތާ ކުރި ގޮތަކީ އެއްދުވަހު އެއްގޮތަށް ކޮށްފަ އަނެއްދުވަހު އަނެއްގޮތަށް. ދެން އެންމެ ރަނގަޅު ގޮތް އަސްލު އަޅުގަނޑަށް ނޭނގޭތީ އެކި ވީޑިއޯތަކުން ވެސް އެކި ގޮތަށް އެކި އާޓިކަލްތަކުން ވެސް ވަރަށް ބައިވަރު މަޢުލޫމާތު ހޯދިއްޖެ. ހަމަ އެއްކޮޅެއްގަ ނުޖެހޭތީ އަޅުގަނޑު ހިތަށް އެރީ ކޮށްލާނީ އެ ރޯދަމަސް ގާތްވެފަ އޮތީމަޔާ އެކީ. ވަރަށް ރަނގަޅު ސުވާލެއް. ހިނގާ ބަލަމާ، މި އަސްލު ރަވާތިބު ސުންނަތްތަކުގެ އަދަދާ މެދުގަ އެބަހުރި ޚިލާފްތަކެއް އައިސް. އިނގޭ؟ ދެން ޚިލާފް އައިސް އޮތީ އެބައޮތް 10 ރަކުޢަތް ކަމަށް، 12 ރަކުޢަތް ކަމަށް، 14 ރަކުޢަތް ކަމަސް. ހާ؟ 10، 12، 14. މި ހުރިހާ ތަފާތެއް މި އަންނަނީ ކޮންތާކުން؟ މެންދުރު ނަމާދު. ތަފާތު މި އަންނަނީ ކޮންތާކުން؟ މެންދުރު ނަމާދު. އޭމަ، މެންދުރު ނަމާދު ދޫކޮށްލާ އެހާ. ފަތިސް ނަމާދުގެ އިހު ސުންނަތުގެ ދެ ރަކުޢަތާ، މަޣުރިބު ނަމާދުގެ ފަހު ސުންނަތުގެ ދެ ރަކުޢަތާ، އިޝާ ނަމާދު ފަހު ސުންނަތުގެ ދެ ރަކުޢަތް. ކިތަކެއް އެވީ؟ ހައެއް. ދޯ؟ އެހެމަ ދެން އޮތީ މެންދުރަށް. 10އެއް ކަމަށް ބުނާ އެބަހުރި ދަލީލުތައް ޢިލްމުވެރިން ގެނެސް. ރަސޫލުއްލާހިގެފާނު ކުރިން ދެ ރަކުޢަތެއް، ފަހުން ވެސް ދެ ރަކުޢަތެއް. އެހެމަ ހައެއްގެ ތެރެއިން ހަތަރެއް ލީމަ ކިހާވަރެއް؟ 10އެއް ވީނު. އެއީ 10އެއް އައިގޮތް. އަނެއްކާ އަނެއް ރައުޔެއްގަ މި އަންނަނީ ކުރިން ހަތަރެކޭ، ފަހުން ދޭކެއް. އެހެމަ ކިތައް ރަކުޢަތް އެތާ އައި؟ ހައެއް. އެއްކަލަ ކުރީ ހަޔަކާ އެއްކޮށްވީމަ ކިހާވަރެއް؟ 12. ދެން އަނެއް ރިވާޔަތެއްގަ އަންނަނީ ކުރިން ހަތަރެކޭ ފަހުން ހަތަރެކޭ. އެމް ކިތަކެއް ވީ؟ އަށެއް. ކުރީ ހަޔަކާ އެއްކޮށް 14 ވީނު. އެމަ 14 ކަމަށްވެސް އެބަހުރި، 12 ކަމަށްވެސް އެބަހުރި، 10. އެކަމަކު، މީގަ ވިސްނަންވީ އޭގެ ތެރެއިން ބޮޑަށް ބާރު އަޅާފަ ޢިލްމުވެރިން މި ގެންނާފަ މިއޮތީ އެއްކަލަ 12ޔަށް. އެކިވެ. އެ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ ކިބައިން ރިވާޔަތް ބަސްފުޅެއް ގަންނަނީ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައި ބަސްފުޅެއް، ކޮންމެ ދުވަހަކުވެސް އެ 12 ރަކުޢަތް، 12 ރަކުޢަތް ކޮށްފިއްޔާ، ސުވަރުގޭގަ ގަނޑުވަރެއް. އަހަރުމެން އުޅެނީ މިއޮތާ ހިއްކި ބިމުން ގެޔޮޅެއް ނުލިބިގެންނެއްނު. ދޯ؟ އެކަމް ސުވަރުގޭން އެބައޮތޭ. ކޮންމެ ދުވަހަކު ރަވާތިބު ސުންނަތުގެ މި 12 ރަކުޢަތް ކުރަނީ. އެހެމަ މިފަހަރު 12 ކައުންޓް ކުރާނީ ކިހިނެއް؟ މެންދުރު ކުރިން ހަތަރެއް، ފަހުން ދޭއް. އެހެމަ 12 އެއީ، ދެން ބާކީ މިދެންނެވި ކުރީ ހަ ރަކުޢަތް. އެހެން ޙަދީޘް ބަސްފުޅެއްގަ އާދޭ، މެންދުރު ނަމާދުގެ ފަހުން ހަތަރު ރަކުޢަތް ކުރާ މީހާ ނަރަކައިން ސަލާމަތް ކުރައްވާނެ، ސުވަރުގެ ވައްދަވާނެ. އެހެމަ އަސްލު އެޔަށް ބާރު ލާފިއްޔާ، އެ ޙަދީޘަށް ޢަމަލު ކުރުމާ އެއްކޮށް ކުރާ ކަމަށް ވަންޏާ މޮޅު އިތުރުވާނެ ކިހާވަރެއް ކޮށްލިއްޔާ؟ 14 ވެސް ކުރިޔާނު. އަދި އެއަށްވުރެ އިތުރަށް ހަމަ ބާރު ލިއްބައިދޭ އަސުރު ނަމާދު. ޙަދީޘެއްގައި އައިސް އަސުރު ނަމާދުގެ ކުރިން ހަތަރު ރަކުޢަތް ކުރެއްވި މީހަކަށް ﷲ ރަޙްމަތް ލެއްވައި. رحم الله امرأ صلى أربعا قبل العصر. އެ އަސުރު ނަމާދުގެ ކުރިން އެއްކަލަ ރަވާތިބުގެ ތެރެއަށް ނުވަނަސް، ﷲގެ ރަޙްމަތް ލިބޭ ކަމެއް އެއީ އަސުރު ނަމާދުގެ ކުރިން ހަމަ ހަތަރު ރަކުޢަތް ކުރުމަކީވެސް. އެނަމެސް މި ފަހަކަށް އައިސް އަހަރެމެން ވަރަށް ބޮޑަށް ފަރުވާ ކުޑަކޮށްލެވޭ ކަމެއް ހަމަ. އިނގޭ؟ ހަމަ އެގޮތަށް މި މަޣްރިބު އިޝާގަ ވެސް ޙަދީޘްގަ އައިސް އޮވޭ ކޮންމެ ބަންގިއަކާ ގަމަތަކާ ދޭތެރޭގަ ނަމާދު އޮންނާނެ. އެ ޙަދީޘަށް ރިޢާޔަތްކޮށްފަ އެ ދެމެދުގަވެސް ކުރެވޭނެ. މީގަ ބަލަންވީ އޭގެން ސަލާމަތްވާނެ ގޮތެއް ނޫން. ތީ އެހާ ސަޕޯޓް ބާރުލާފަ އޮންނަ ނަމާދެއް ނޫނޭ ތި އޮންނަ ނޫން. އަހަރުމެން ބަލަންވީ ކޯއްޗެއް؟ ކިރިޔާވެސް އެއްކަލަ އެ ކުރެވެން އޮތް ގޮތެއް ބަލާ އެ ގޮތެއް ކުރުން އެއީ. ސާފު ވެއްޖެތަ މިހާރު؟ އިނގޭ؟ އެހެމަ އަނެއް ބަލާ މަދުވެގެން 12 ކުރެވޭތޯ. އިނގޭ؟ އެ ސުވަރުގޭގެ ގަނޑުވަރު ހޯދަން ފަތިސްނަމާދު ކުރިން ދޭ، ޚާއްޞަކޮށް ފަތިސްނަމާދު އިހު ސުންނަތް. އެ ޙަދީޘްގަ ބަޔާން ކުރައްވަނީ ދުނިޔެއާ ދުނިޔޭގަ ވާހާ އެއްޗަކަށްވުރެ ހެޔޮކަން ބޮޑޭ. ކޮބާ އަދި ފަތިސް ނަމާދު އެހެން ވެއްޖިއްޔާ؟ ފަތިސް ނަމާދުގެ ސުންނަތް ދެ ރަކުޢަތް ހެޔޮކަން ބޮޑޭ ދުނިޔެއާ ދުނިޔޭގަ ވާހާ އެއްޗެއް. އެހެން ވެއްޖެ އަދި ފަތިސް ނަމާދު ހެޔޮކަން މާ ބޮޑުވާނެ. އަޅުގަނޑު ހަމަ ނިންމާލާނަން ދެން މީ ފަހު ސުވާލު ކަމަށް ބަލާން. މިކޮޅުން މި އެކޮޅު ސުވާލެއް. ބަލަ، މީ އަޅުގަނޑު ކާފައިން އަޑުއެހުން ބައެއް އިނގޭ. މީ ކަލަ މީ ތި ކީނު މީ އެއްކަލަ އިރުއަރާ އެއްކަލަ ދެ ރަކުޢަތް އިންނަނީނު. އެ ރަކުޢަތުން މީ ކޮށްފަ ހުރި މީހަކު އެ މަރުވި އަވަހާރަވިއިރު، ދެން މި ބުނަނީ މީހުން މި ބުނަނީ އެ ސުވަރުގެއަށޭ ދިޔައީ. އެ އަސްލުތަބާ؟ ސާރ، އޭތި އަޅުގަނޑަށް އެހާ. މިހާރު މި އިރު ތަންގަނޑަކަށް އެރީމަ، އެ ކުރާ ދެ ރަކުޢަތް ކޮށްފި މީހާ މަރުވުމުން ދާނީ ސުވަރުގެއަށޭ ކާފަ ބުނޭ، އެއީ ރަނގަޅު ވާހަކައެއް ހެއްޔޭ؟ އޯކޭ. މިހާރު ކާފަ އެ ބުނި ނަމާދަކީ އެ ކޮން ނަމާދެއް؟ އަސްލު ޟުޙާ ނަމާދަށް ހަމަ ޢިލްމުވެރިން އެބަހުރި. ދެން އެކަމަކު އެ ޟުޙާ ނަމާދު ކުރަން ކާފަ އެ ބުނި ގޮތް ތަފާތު އިނގޭ؟ މިތި ވިސްނައްޗޭ. މިހާރު ކާފަ ބުނި ގޮތަކީ އެއީ ފަތިސް ނަމާދު މިސްކިތުގަ ޖަމާޢަތުގަ ކޮށްގެން، މިސްކިތުގަ ﷲ މަތިން ހަނދުމަކޮށް ޛިކުރުކޮށް އިރުއަރަންދެން ގޮސް އިރުއަރާ ގާތްގަނޑަކަށް 15 20އަކަށް މިނެޓް ވަންދެން މިސްކިތުގަ އިނދެފަ ދެން އެ މި އިޝްރާޤު ނަމާދުގެ ނިޔަތް ނުވަތަ ޟުޙާ ނަމާދުގެ ނިޔަތުގަ ވިޔަސް އެ ދެ ރަކުޢަތް ކޮށްފި ކަމުގަ ވާނަމަ އެފަދަ މީހަކަށް އެ ޙައްޖެއް، ޙަދީޘްގަ އަންނަނީ ހަމަ ޙައްޖަކާ ޢުމްރާއެއްގެ ދަރުމަޔާ ސަވާބު ލިބިގެން ދާނެ. އެމަ އެ ޙައްޖެއްގެ ދަރުމަޔާ ސަވާބު ދެން އެބައޮތްދޯ؟ الحج المبرور ليس له جزاء إلا الجنة. އެހެމަ އެ ޙައްޖެއްގެ ޢުމްރާއެއްގެ ސަވާބު ލިބިގެން ދާފަދަ ކަމެއްގަ އެ ފުރުސަތު ފަހިވެގެން ދާނެ. އެހެން އިންޝާﷲ އެއީ އެފަދަ ކަމެއް ކަމުގަ ވެގެން ދާނެ. ވައްލާހު އަޢްލަމް. އައްސަލާމު ޢަލައިކުމް. ޝޭޚް، މި ދެން ފެއްޓީމަ ނިމުމަސް ޖެހޭނެތަ؟ ސުވާލު ކުރަން ފައްޓާ ދެން ނިންމާލަން ކަމަށް ފަހު ސުވާލަކަށް މި އެސްއެމްއެސް ސުވާލެއް އިނގޭތަ؟ އެސްއެމްއެސްގަ މި ސުވާލު އައިސް މި އިންނަނީ މި ސޫރަ ކުރަހާފަ ހުންނަ އެއްޗިހި ލައިގެން ނަމާދު ކުރުމަކީ ކޮން ކަހަލަ ކަމެއް ހެއްޔޭ؟ ޝޭޚް ދަންނަވާ ދީބަލަ މި ސުވާލު. މިހާރު އަނެއް ސޫރަ ކުރަހާފަ ނޫނީ އެއްޗެތި ލިޔެފަ ހުރި އެއްޗެތި ލައިގެން އަސްލު ނަމާދު ކުރުމަކީ އެކަންކަމުން އަޅުގަނޑުމެން ދުރުހެލިވާން ޖެހޭނެ ކަމެއް. އަސްލު ސޫރަ ހުންނަ އެއްޗެއްސާ މެދުގަ ޢިލްމުވެރިން އެބަހުރި އެމަ ނަމާދު މަކުރޫހަ ވެގެން ދާނެ ކަމެއް. ޚާއްޞަ ގޮތެއްގަ މި އިންސާނުންގެ ސޫރަ ދިރިހުރި އެއްޗެއްގެ އެ ސޫރަ ކުރަހާފަ ހުރި އެއްޗެއް ކަމުގަ ވާނަމަ އެކަމަކުން އަޅުގަނޑުމެން ދުރުހެލިވާން ޖެހޭނެ. ސަބަބަކަށް ވެގެންދަނީ މިސާލަކަށް އެއްޗެއް ލިޔެފަ އޮތީ. ޓީޝާޓް އެއްޗެތީގަ އަނެއް މި ފުރަގަހުގަ ޖަހާފަ އޮވެދާނެ. މިނިވަން ދިވެހިރާއްޖެ، ސާފު ދިވެހިރާއްޖެ. އެހެން ފަހަތުގަ ހަރަމް މަތީގަ ހުރި މީހާ ކިޔާނެ ކޯއްޗެއް؟ މިނިވަން ދިވެހިރާއްޖެ، ސާފު ދިވެހިރާއްޖެ. އެހެން ނޫންތަ ވާނެ؟ ތިމާގެ ސަބަބުން އެހެން މީހުންނަށް މި ކުރެވެނީ ކޯއްޗެއް؟ ކޮންމެސް އުނދަގުލެއް މި ކޮށްދެވެނީ. އެކެ ނަމާދުގަ އެހެން މީހުންނަށް ނޭނގި ނަމަވެސް އެއްކަލަ އެއްޗެއްތައް ކިޔުމަށް މަގުފަހިވޭ. އެހެމަ އެއްވެސް ބާވަތެއްގެ އެއްޗެއް ކުރަހާ މިދެންނެވި އެ ސޫރަ ހިމެނޭ ފާޑުގެ އެއްޗެއް، އަދި އަމުދުން ލިޔުމެއް ފަދަ އެއްޗެއް ހުރި އެއްޗެއް ލައިގެން ނުދިޔުން އެއީ އެންމެ ރައްކާތެރި ގޮތަކީ ތިމާޔަށްވެސް. އަދި އަނެކުންނަސް. ވަކިން ޚާއްޞަކޮށް މިދެންނެވި ފަދައިން އެއްކަ ތިމާގެ ސަބަބުން އަނެކުންގެ ނަމާދަށް އެ އުނދަގޫވާ ފަދަ ކަމެއް ކުރެވުން އެއީ ވަރަށް ބޮޑު ގޯހަކަށް ވެގެންދާނެ ކަމެއް ކަމުގަ ވެގެންދާނެ. އެހެމަ ސޫރަ މިދެންނެވި ފަދައިން އެބަހުރި ޢިލްމުވެރިން ބަޔާންކޮށްފަ ނަމާދު ޞައްޙަވާނެ. އެހެން ނަމަވެސް އެކަމަކުން ދުރުހެލިވާން ޖެހޭނެ ކަމަކަށް ވާނެ. މިދެންނެވި ފަދައިން އެއާ މެދުގަ ވިސްނޭނެ ދެން ތިބި މީހުން. އުނދަގުލެއް ނުވާނެ. ޚާއްޞަކޮށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ސޫރަ ހުރި ތަނެއްގަ އެ ސޫރަތައް ނައްތާލި ކަމަށް އެބަހުރި. އެ ހުރިހާ ކަމަކަށް ރިޢާޔަތް ކުރާއިރުގަ ނަމާދަށް އެންމެ ރައްކާތެރި ގޮތަކީ އެއީ ލާން ހުރި އެއްޗެއް ވެސް ނޫން. ގޭ ތެރޭގަ ހުރި އެއްޗެއްގެ ވާ. އެ ދަމާފަ ހުރި ފޮތިގަނޑެއްގަ އެ ހުރެގެން އެކަލޭގެފާނު އެ މި ނައްތާލެއްވި. އެހެންވީމަ، ލާން ހުންނަ އެއްޗެއްގަ އަދި މާ އައުލާކަން ބޮޑު އަޅުގަނޑުމެން އެކަމަކުން އެ ދުރުހެލިވުން. ވައްލާހު އަޢްލާ ވައަޢްލަމް. އެހެންވެ މިހާ ހިސާބުން ނިންމާލާނެ. އަދި މީގެ ފަހަތަށް ވެސް ވަރަށް ގިނަ އައިޓަމްތައް އެބަހުރި. އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑު މާ ގިނަ ވަގުތު މިތާ މިހާރު ހޭދަ ކުރެވިއްޖެހެން. އެހެން ނަމަވެސް މިކަހަލަ ރެއެއްގަ ކަންނޭނގެ މިތާ ހުރެވޭނީސް ގިނައިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه وسلم. އާދެ، މިރޭގެ އަޅުގަނޑުމެންގެ ލޮބުވެތި ޢިއްޒަތްތެރި ވާޢިޒް އައްޝައިޚް ނަޞްރުﷲ ޢަލީ، ތުޅާދޫ ސްކޫލްގެ ޕްރިންސިޕަލް އަދި ތުޅާދޫ ސްކޫލްގެ ޢިއްޒަތްތެރި އެންމެހާ ޓީޗަރުން، އަދި ޚާއްޞަ ގޮތެއްގަ އިސްލާމިކް ފޯރަމްގެ ހީވާގި ޓީޗަރުންނާ އަދި ދަރިވަރުން، އަދި މި ބައްދަލުވުމަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބެލެނިވެރިން އަދި ލޮބުވެތި ދަރިވަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ތުޅާދޫ ކައުންސިލްގެ ފަރާތުން އެއްޗެއް ދަންނަވާލަން ފުރުޞަތު ދެއްވީތީ، އަޅުގަނޑު ވަރަށް ބޮޑަށް މި ޙަފްލާ، މި ވަޢުޡު އިންތިޒާމް ކުރެއްވި ފަރާތަށް ޝުކުރު އަދާކުރަން. އާދެ، އަޅުގަނޑުމެން ދަންނަވަމުން މި އަންނަނީ މިފަދަ ކަންތައްތައް ކުރުމުގަ ތުޅާދޫ ކައުންސިލްގެ ފަރާތުން ދެވެން މަދަދާ އެހީތެރިކަން އަބަދުވެސް ތިބޭފުޅުންނަށް އަރުވާނަމޭ. އެއީ ކޮންމެ ފަރާތަކުން ކުރެއްވި ކަމުން ނަމަވެސް. މި ފަހަކަށް އައިސް އަޅުގަނޑުމެންނަށް ފާހަގަކުރަނީ މަދަދު ފައުންޑޭޝަންގެ މަދަދުގާރުން ވަރަށް ބޮޑަށް މިކަމުގެ ދީނީ ހޭލުންތެރިކަން އިތުރު ކުރުމަށް މިރަށުގަ މަސައްކަތް ކުރަމުންދާކަން. އޭގެ ސިލްސިލާ ޕްރޮގްރާމެއް ކަންނޭނގެ މި ސްކޫލުން އަދި ސްކޫލާ ގުޅިގެން އަދި ކައުންސިލްގެ އެހީތެރިކަމާއި އެކީގަ މިފަދަ ބޮޑު ދަރުސެއް މިތާނގަ މި ބޭއްވިގެން މި ދިޔައީ. އާދެ، މި ދަރުސް މިތާނގަ މި އޮތްއިރު، އަޅުގަނޑުމެން މީގެ އެތައް ދުވަހެއް ކުރިން ތުޅާދޫގަ ބޮޑު ދަރުސެއް ބާއްވާކަން މިދަނީ އިޝްތިހާރު ކުރަމުން އަންގަމުން އެކި ފަރާތް ފަރާތަށް. އަދި ތުޅާދޫ ކައުންސިލްގެ ފަރާތުން މިސްކިތްތަކުންނާ އަދި މަތިން ވެސް އަޅުގަނޑުމެން ގޮވަމުން މިދަނީ ބޮޑު ދަރުސެއް އޮންނާނެ ވާހަކަ. ރަމަޟާން މަހަށް ތައްޔާރުވުން ކުރުން. އެހެން ނަމަވެސް އަޅުގަނޑު ހިތާމަޔަކީ މިތަނުން އަޅުގަނޑަށް މި ފެންނަނީ ދަރިވަރުންނާ އަދި ބެލެނިވެރިންގެ ބައެއް ބޭފުޅުން، ފިރިހެން ބޭފުޅުން ވަރަށް މަދު ފެންނަލެއް. އެއީ އަޅުގަނޑު ހިތާމަ ކުރަން ޖެހޭ ތަނެއް. ކުރިއަށް އޮތް ތާނގަ އަޅުގަނޑުމެން އުއްމީދު ކުރަންވީ، އަޅުގަނޑުމެން އެންމެ މަސައްކަތް ކުރަންވީ މިފަދަ ދަރުސްތަކަށް އަޅުގަނޑުމެންގެ ތެރެއިން ޒުވާނުންނާ އަދި ފިރިހެން ބޭފުޅުން ވީހާ ގިނައިން ގެނެވޭތޯ ބެލުން. އޭރުން ކަންނޭނގެ އަޅުގަނޑުމެން ބޭނުންވާ ނަތީޖާ ޙާޞިލް ކުރެވިގެން ދާނެ. އަދި ކައުންސިލުގެ ފަރާތުން އަޅުގަނޑު ހަމަ މި އަދިވެސް ތަކުރާރުކޮށް ފާހަގަކޮށްލަން، އަޅުގަނޑުމެންނާ މަދަދު ފައުންޑޭޝަނާ ދޭތެރޭގަ ގާތް ގުޅުމެއް އޮވޭ. އެބޭފުޅުން ކަމެއް ކުރައްވަންޏާ އަޅުގަނޑުމެންނަށް އަންގަވާލައްވާ. އަޅުގަނޑުމެން ދަންނަވާފަ އޮންނާނެ އަބަދުވެސް އަޅުގަނޑު ފަރާތުން އެހީތެރިކަން ލިބޭނެ. އަދި އަޅުގަނޑު ވާހަކަކޮޅު އެހާ ދިގުކުރާކަށް ނެތިން، ވަރަށް ދަންވެއްޖެ، ވަގުތު ވަރަށް ކުޑަ، ކުދިވެރިންގެ މޫނުމަތިން، ދަރިވަރުންގެ މޫނުމަތިން ނިދީގެ އަސަރު އެބަ ފެނޭ. އެހެންވީމަ އަޅުގަނޑު ވީހާވެސް ވާހަކަ ކުރުކޮށްލާފަ ވަކިވެލާނަން. ވަކިވެލުމުގެ ކުރިން އަޅުގަނޑު ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ތި އެންމެހާ ބޭފުޅުންނަށް އަރިސްކުރަން. އަދި މި ބަރަކާތްތެރި، އަޅުގަނޑު ފެށިގެން މިދާ ބަރަކާތްތެރި ރަމަޟާން މަހަކީ އަޅުގަނޑު އެންމެންގެ ފާފަ ފުއްސެވުމާ ދިންނެވުމަށް އޮތް މަތިވެރި މަގެއްކަން ހަނދާންކޮށް، އެކަމަށް ހަމަ ހުރިހާ ބޭފުޅުން ވެސް ގަދައަޅާ މަސައްކަތް ކުރުމަށް ޝޭޚް އެ ފާހަގަކުރެއްވި ފަދައިން އަޅުގަނޑު މަސައްކަތް ކުރުން އަޅުގަނޑު ވެސް ހަމަ ކައުންސިލުގެ ފަރާތުން ވެސް އެދެން. އާދެ، އަޅުގަނޑު ވަކިވެލުމުގެ ކުރިން ޝުކުރުގެ ދެތިން ލަފްޒެއް މިތާނގަ ހަމަ ދަންނަވާލަން ބޭނުން. އެގޮތުން ތުޅާދޫ ސްކޫލަށާ، އަދި މަދަދު ފައުންޑޭޝަނަށާ، އަދި ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ ކައުންސިލްގެ ޓީމަށް، އާދެ، މިފަދަ ކަންތައްތަކުގަ އެބޭފުޅުން ސައުންޑާ ލައިޓިންއާ މިކަންތައްތަކުގަ އަޅުގަނޑުމެން ކައުންސިލްގެ ޓީމުން އިސްމާއިލް ދާއޫދު ވެސް ހުންނަވައިގެން އަދި އަމީރު ދާއޫދާ ދެން ވެސް ތިއްބެވި އަޅުގަނޑުމެންގެ ސްޓާފުން ކުރައްވާ މަސައްކަތަށް އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އެބޭފުޅުންނަށް. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މިކަމުގަ ދެމި ތިބޭނަން. އަޅުގަނޑުމެން އެބަ އުއްމީދު ކުރަން ﷲ އިރާދަކުރެއްވިއްޔާ މި ރަމަޟާން މަހުގެ ފަހުދިހައިގެ ކުރިއަށްލާ ދަރުސެއް އަދިވެސް ބޭއްވޭތޯ. އަޅުގަނޑުމެން ވާހަކަ ދައްކަން ފަރާތްތަކާ ވާހަކަ ދައްކައިގެން މިކަން ކުރެވޭތޯ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާނަން. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އެންމެ ބޭފުޅުންނަށް ދަރުސް އަޑުއެހި ހުރިހާ އެންމެންނަށާ އަދި ޝޭޚް ނަޞްރުﷲއަށް ޚާއްޞަކޮށް ތުޅާދޫ ކައުންސިލްގެ ނަމުގަ، ތުޅާދޫ ރައްޔިތުންގެ ނަމުގަ ފަށްފަށުން ޝުކުރު އަދާކުރަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، މި ދަރުހަކީ އަޅުގަނޑުމެން ތުޅާދޫ ސްކޫލް، މަދަދު ފައުންޑޭޝަން އަދި ތުޅާދޫ ކައުންސިލް އިދާރާ މި އެންމެން ގުޅިގެން ކުރާ ކަމެއް. އެހެންނަމަވެސް، މި ދަރުސް މި ބޭއްވެނީ ސްކޫލްގެ ކަމަށް ވާތީ، ސްކޫލްގެ ފިޔަވާ ދެން ތިއްބެވި ދެ ފަރާތަކީ އަޅުގަނޑު މެހްމާނުން ކަމުގަ މި ބަލަނީ، މަދަދު ފައުންޑޭޝަން އަދި ތުޅާދޫ ކައުންސިލް. އެހެންވީމަ، މިކަމުގަ އެހީތެރިވެދެއްވި މަދަދު ފައުންޑޭޝަނަށާ އަދި ތުޅާދޫ ސްކޫލަށް، ތުޅާދޫ ކައުންސިލް ހަވާލުކުރެވޭ މި ހަނދާނީ ލިޔުން ހަވާލުކޮށްދެއްވުމަށް ޕްރިންސިޕަލް ކައިރިން އަދަބުވެރިކަމާއެކު އެދެން. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންގެ މި ރޭގެ ޝަރަފުވެރި މެހްމާން އައްޝައިޚް ނަޞްރުﷲ ޢަލީއަށް ދަންނަވާލާނަން، ނަޞްރުﷲ ޢަލީއަށް ހަވާލުކުރެވޭ ކުޑަކުޑަ ހަދިޔާއެއް ހަވާލުވެލުމަށް. މަދަދު ފައުންޑޭޝަން. އާދެ، މި ޙަފްލާގެ އެންމެހާ ކަންކަން ވަރަށް ފުރިހަމަ އިންތިޒާމް ކޮށްދެއްވުމުގަ މަދަދު ފައުންޑޭޝަނުންނާ ކައުންސިލް އިދާރާއިން ވަރަށް މުހިއްމު ބޮޑެތި މަސައްކަތްތަކެއް ވަނީ ކޮށްދެއްވާފަ. އެހެންވީމަ އެކަންކަން ފާހަގަކޮށް މިރޭ އެބޭފުޅުންނަށް ފަށްފަށުން ޝުކުރު އަދާކުރަން. ދެން އޮތީ ގުރުއަތު ނެގުން. އެހެންވީމަ މި ބައިތައް ކުރިއަށް ގެންގޮސްދިނުމަށް މަދަދު ފައުންޑޭޝަންގެ މެމްބަރުންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ދެން ކުރިއަށް މިއޮތީ މިރޭގެ ނަސީބުވެރި ފަރާތްތައް ހޮވުމުގެ ވަގުތުކޮޅު. އެންމެ ފުރަތަމަ ގުރު ނަގާނީ ނަސީބުވެރި އަށް ފަރާތެއް ހޮވުމުގެ ގުރުއަތު. މި ގުރުއަތު ނަގާދިނުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު އައްޝައިޚް ނަޞްރުﷲ ޢަލީގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު. އަދި އަނެއް އިނާމްތައް ހަވާލުކޮށްދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު މި ގޮވާލަނީ މަދަދު ފައުންޑޭޝަންގެ އިސް މެމްބަރު މަރިޔަމް ހުސެން. ކޮބާ؟ ދޭއް، އެކެއް، ނުވައެއް. 219. ކޮބާ 219؟ ހަދިޔާ ލިބުނީ ބަލާ އަންނަން ވެސް ނުކެރުނީ ތަނެއް. އާ، ދޭ އޮންނަނީ ވެ. އަނެއް ކަރުދާސްކޮޅު ހިފާ އަންނާތި އިނގޭ، އޭރަށް ދައްކާލާފަ ކަރަވަރު ކޮށްލަން ވާނެ. އޯކޭ، އޯކޭ. ކޮބާ؟ 207. 207. ހަމަ ޖެހިޖެހިގެ އެއްތާކު މި އަންނަނީ. އެއްގުޅިއަކުން ވިޔަދޯ މި ނަގަނީ ވެސް. ވަރަށް ހާވަން އެބަ އިނގޭ އެހެން ކުއްޖަކަށް ނެގޭތޯ. އެހެން ކުއްޖަކަށްތާ ނެގޭނެ ދޯ. އޯކޭ. ދޭއް، ހައެއް، ތިނެއް. 263. ހާ. 263. އެހެން ހިސާބަކަށް ހިނގައްޖެ. އޯކޭ. ދޭއް، ފަހެއް، އަށެއް. 258. މިހާރު މުޅި ތި މިލައިން ދޫކޮށްފަ މިލައިނަށް މިހާރު އެއައީ. އޯކޭ. އެކެއް، ސުމެއް، ހައެއް. 106. 3، 1، 0. 310. 310. ކިތަކެއް؟ 1، 6، 0. 160. ކޮބާ ކިތަކެއް؟ 1، 7، 2. 172. ނެތި. އަސްލު ދެންމެ ނަންބަރުތައް ނެގިއިރު ހިތަށް އަރާނެ ބައެއް ކުދިން ތިމަންނަ ނުލިބުނިޔާ ރަނގަޅޭ. އެއީ، އެ ބޮޑެތި އެއްޗިތައް އަދި ހުރީ ވިއްޔަ ދޯ؟ އެހެންނޫންތަ ވާނެ؟ ލޯ. ކޮބާ ފާތުން ކޯޗެކޭ ދެން ބުނަނީ؟ ޝުކުރިއްޔާ މަރިޔަމް ހުސެން. ދެން މިހާރު ގުރު ނަގަނީ އަދި އިތުރު ތިން ނަސީބުވެރިއެއް ހޮވުމަށް. މި ފަރާތުން ގުރު ނެގުމަށް ވެސް ކުރިއަށް ދާނީ ހަމަ ނަސޫލޯ އަލީ. މި އިނާމްތައް ހަވާލުކޮށްދިނުމަށް މަދަދު ފައުންޑޭޝަންގެ އިވެންޓް މެނޭޖަރ މުހައްމަދު ސަމީރުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. 2، 8، 4. 284. ޒަމްޒަމް ފެންފުޅިއެއް މި ލިބެނީ. މި ދެއަކާ ޖެހިގެން އޮންނާނެ. 3، 3، 9، 7. 397. ކޮބާ؟ ކޮން ކުއްޖެއް ބޭނުމީ މިފަހަރު ފެންފުޅި؟ އޯކޭ، ނެގޭ ކުއްޖަކަށް ދޭނެ ހަމަ. އިނގޭ؟ ދޭއް، ހައެއް، ނުވައެއް. 269. ޝުކުރިއްޔާ މުޙައްމަދު ސަމީރު. ކުރިއަށް ދެން އޮތީ މަދަދު ފައުންޑޭޝަންގެ ފަރާތުން ހަތަރު ބައިވެރިޔަކަށް ދެވޭ ހާއްސަ އިނާމު. މި އިނާމުތައް ގުރުއަތު ނަގައިދެއްވާނީ ވެސް އައްޝައިޚް ނަޞްރުﷲ ޢަލީ. އަދި އިނާމުތައް ހަވާލުކޮށްދެއްވުމަށް މަދަދު ފައުންޑޭޝަންގެ ރައީސް ޢަބްދުﷲ ސަމީރުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ތިނެއް، އެކެއް، ހަތެއް. 317. ނެތް. 3107. 317. މި އިނާމުގެ ވެރިފަރާތް މިވަގުތު މިތަނުގަ ނެތް. އަޅުގަނޑުމެން މި އިނާމު ފަހުން ރައްދުކޮށްދޭނަން. މި ނަންބަރު ނޯޓް ކުރައްޗޭ. މި ނަންބަރު އަނެކަތި ކުރައްޗޭ. ދޭއް، ސުމެއް، ސުމެއް. 200. ރޯދަމަހަށް ދެން ޓޯސްޓު ހަދާނެ މުޅިން ވެސް ދޯ؟ ދޭއް، ހައެއް، އެކެއް. 261. ފަނި ގިރައްޗެ ރަނގަޅަށް. ފަނި ގިރިޔަސް އެކޮށް މާ ގިނައިން ފަނި ނުބޯތި. މި އެކެއް، ދޭއް، އެކެއް. 121. ނިމުނީ ދޯ މި؟ ނަސީބެއް އިތުރު އިތުރުކޮޅެއް ނުނެގުނުކަން. އެކަމް އެ ކޮން ކުއްޖެއްތަ ބަޔާން ތަޅެ ލައްވާ ނުލަނީ؟ މި އަނެއް ލިބޭ އެއްޗެއް ނޫން އިނގޭ، މި ނުލިބޭ އެއްޗެއް. މި 317 މީގެ ހައްގުވެރި ފަރާތަކީ އުސްމާނު. މި މިރިހިމާގެ، އަޅުގަނޑު ފުރިހަމަ ނަމެއް ދަންނަވާކަށް ނޭނގެ، މިރިހިމާގެ އުސްމާން. އަޅުގަނޑުމެން ޔައުނީ ބޭރަށް ދިޔަ ބޭފުޅުންގެ އަޅުގަނޑުމެން އިންނާނެ މި ފަރާތުގަ ނަން ޖައްސަވާފަ. އެހެންވެ މި އިނދީ. އޯކޭ، ނިމުނީ. ދެން މި ނުލިބޭ އެތިކޮޅު މިއޮތީ. ނުބުނާނަ މި އެތިކޮޅެއް. މިހާ ހިސާބުން އިނާމްތައް އޭގެ ހައްގުވެރި ފަރާތަށް ރައްދުކޮށް މި ނިމުނީ. އިނާމްތައް ލިބުނު ހުރިހާ ފަރާތަކަށް ފައުންޑޭޝަންގެ ނަމުގަ ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ޝުކުރިއްޔާ. ނެތުމުގެ ދުޢާގަ ބައިވެރިވުމުގެ ގޮތުން ހުރިހާ ބޭފުޅުން ކޮއްޅަށް ތެދުވުމަށް ދަންނަވަން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. اللهم صل على محمد وعلى آله وأصحابه أجمعين. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޯ، އިސްލާމް ދީނާ މުސްލިމުންނަށް ނަޞްރު ދެއްވާނދޭ. މުޝްރިކުންނާ ޝިރުކު ކުރާ މީހުން ނިކަމެތި ކުރައްވާނދޭ. އިބަ ރަސްކަލާނގެ އަދުއްވުންނާ ދީނުގެ އަދުއްވުން ނެތި ކުރައްވާނދޭ. އޭ ޢާލަމްތަކުގެ ވެރި ރަސްކަލާކޯ، ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޯ، ޣައްޒާގަ ދިރިއުޅެމުންދާ ބަލިކަށި ނިކަމެތި މުސްލިމުންނަށް ނަޞްރު ދެއްވާނދޭ. ފަލަސްދީނާ ދުނިޔޭގެ ކަންކޮޅުގަ އުޅެމުންދާ އަޅަމެންގެ އަޚުންނަށް ނަޞްރު ދެއްވާނދޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޯ، އެމީހުންނަށް އެހީތެރިވަންތަ ފަރާތެއްކަމުގަ އިބަ ރަސްކަލާނގެ ވޮޑިގެންނަވާނދޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޯ، އެމީހުންގެ ސަފުތައް އެއްބައިވަންތަ ކޮށްދެއްވާނދޭ. ބަލިމީހުންނަށް ޝިފާ ދެއްވާނދޭ. އިބަ ރަސްކަލާނގެ ރަޙްމަތުން އެމީހުންގެ ކިބައިން ޝަހީދުކަން ގަބޫލު ކުރައްވާނދޭ. އޭ ރަޙްމާނުވަންތަ ރަޙީމުވަންތަ ރަސްކަލާކޯ، ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޯ، ފަލަސްދީނާ ދުނިޔޭގެ ކަންކޮޅުގަ ޖިހާދުކުރާ މުޖާހިދުންނަށް ނަޞްރު ދެއްވާނދޭ. އެމީހުންގެ ސަފުތައް އެއްބައިވަންތަ ކޮށްދެއްވާނދޭ. އެމީހުންގެ ހަމަލާތައް އަމާޒުފަތްގަނޑަށް ވާސިލް ކޮށްދެއްވާނދޭ. އޭ ޢަޒީޒުވަންތަ ގަދަފަދަ ރަސްކަލާކޯ، އިބަ ރަސްކަލާނގެ އަދުއްވުންނާ ދީނުގެ އަދުއްވުންގެ މައްޗަށް ނަޞްރު ދެއްވާނދޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޯ، ގަދަފަދަކަން ދައްކަމުންދާ ޔަހޫދީންނަށް ގަދަފަދަ ހިއްޕެވުމަކުން ހިއްޕަވާނދޭ. އެމީހުން ބަލިކަށި ކުރައްވާ، ނިކަމެތި ކުރައްވާ، އެމީހުންގެ މަޤްޞަދުތައް ވިއްސި ވިހާލި ކުރައްވާނދޭ. އޭ ޢާލަމްތަކުގެ ވެރި ރަސްކަލާކޯ، މުޖުރިމު ޤައުމުތަކުގެ މީހުންނަށް ރައްދު ނުކުރެވޭ ފަދަ ބާރުވެރިކަމެއް އެމީހުންގެ މައްޗަށް ފޮނުއްވަވާނދޭ. އޭ ޢަޒީޒުވަންތަ ބާރުގަދަވަންތަ ރަސްކަލާކޯ، ފެއްބާވާލައްވާ ވިލާތައް ހިންގަވާ ރަސްކަލާކޯ، ޤަބީލާތަކުގެ މީހުން ބަލިކަށި ކުރައްވާ ނެތިކުރެއްވި ރަސްކަލާކޯ، އަޅަމެންގެ އަޚުންނަށް އެމީހުންގެ މައްޗަށް ނަޞްރު ދެއްވާނދޭ. އަޅަމެންގެ ނަބިއްޔާ މުޙައްމަދުގެފާނުގެ މައްޗަށް ޞަލަވާތާއި ސަލާމް ލައްވާނދޭ. ހުރިހާ ޙަމްދެއް ހުރީ ޢާލަމްތަކުގެ ވެރި ރަސްކަލާނގެއަށް. އަޅަމެންގެ ދުޢާ އިޖާބަ ކުރައްވާނދޭ. އާމީން. އަޅުގަނޑުމެން ކުރިމަތިލަމުންދާ މި ރަމަޟާން މަހަކީ ހުރިހާ ގޮތަކުން ވެސް އަޅުގަނޑުމެންނަށް ފައިދާހުރި، އަދި ހެޔޮ ދަރުމައާ ސަވާބު ހޯދުމަށް މުރާލިވެ އުޅުމުގެ ތައުފީޤު ލިބިގެންދާނެ މަހެއް ކަމުގަ މާތް ﷲ ލައްވާށި. ހުރިހާ ބޭފުޅުންވެސް ވަރަށް ބާއްޖަވެރި އަމާން ރެއަކަށް އެދެން. މިހިސާބުން މި ޙަފްލާ ނިމެނީ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ކާކުތަ ހަދާނެ ރޫވީ ނެތު.